hear you got yourself a brand new addiction. You like to shake it till the walls fall down. On the floor glowing like an apparition, stomping and screaming to the brand new sound. Don't it bring you to your knees? Baby, just do what you needed tonight. Party lights shine blue and red. Get up and go, get up and go. Get up, keep jumping, cause this feeling never ends. Solid gold. Matters as the music hits your feet. All the worry gets lost in the crowd. We got the sound so loud and so sweet. Oh, keep on shaking it for me. Come and bring it to your knees. Ain't it just what you needed? Through the front door straight, cause there ain't no way we ever waiting in line. Hey. Let me get the bass drop pumping. Oh. Let me get the party jumping. Hey. I wanna see the floor give out. Every face in the crowd and the place is stomping. Kicking all your cares away. Through the night into the day. Bounce to the bounce, bounce up and down. Let's blow the roof off of this house. Keep shining. You're brighter than the sun. Come on, everyone. Keep flying. What you waiting for?
like pirates. Ring the alarm, sound the sirens. On and on, we're going wall to wall. It's make or break until we take it all. Cause everybody here is cool and breezy, keeping the pace up nice and easy. Call to all my night owls, time to freaking wild out. This is your moment, yeah, you gotta own it. If you got skill, gotta learn how to hone it. When it's time to flow, show your glow, and keep on rocking to the moment. Yeah. Keep shining. Same, just one love with only one aim. We keep it tight, we're going day and night. Gonna fly so high, I'ma maintain. Oh. Underneath the flashing lights, we're becoming one tonight. This beat is intergalactic, and this here party's our vessel. We taking off into space, we on a different level.
alive, motherfucker. Yo!
Crazy on. I hollered at my homie with a ride. What up? Say we're lighting up the town tonight. Right. I arrived at the club through the front door straight, cause there ain't no way we ever waiting in line. Hey. Let me hear the bass drop pumping. Oh. Let me get the party jumping. Hey. I wanna see the floor give out. Every face in the crowd and the place is stomping. Kicking all your cares away. Through the night into the day. Bounce to the bounce, bounce up and down. Let's blow the roof off on this house. Keep shining.
เพลงเข้ารายการของเรารู้สึกวันนี้หนักแน่นมากจริงหนักแล้วโหดจริงๆสวัสดีสำหรับ34ท่านด้วยนะครับใช่ค่ะก็สวัสดีทุกคนกันด้วยเนี่ยวันนี้เข้าสู่ในช่วงเขาเรียกเป็นรายการใหม่เป็นไลฟ์ใหม่เลยชื่อว่าเกม Weekend News นะครับผมก็เป็นเทปแรกนะครับประจำวันที่7ธันวาคม2557นะครับผมใช่ค่ะก็อยู่กับอาชินันแล้วก็ในเมกี้2คนเหมือนเดิมครับผมก็ใครไม่อยากตกข่าวนะเข้ามานะครับดูไลฟ์สดๆกันได้ทุกวันอาทิตย์เวลา 4:00 น.นะครับผมใช่ค่ะเริ่มแต่สัปดาห์นี้เป็นสัปดาห์แรกเองล่ะสำหรับในวันนี้เป็นยังไงมั่งวันนี้รู้สึกวันนี้ข่าวสารมันเยอะเหลือเกินเดี๋ยวพวกเรา2คนที่จะเริ่มต้นที่เกมคอนโซลกันก่อนดีกว่าอย่างเทเลอร์ที่จบไปเมื่อสักครู่นี้อธิบายหน่อยมากี้เทเลอร์นี้เป็นเทเลอร์ที่ทาง Sony PlayStation เนี่ยทำมาพิเศษโดยเฉพาะเนื่องจากว่ามันเป็นการฉลองครบรอบ20ปี PlayStation นะครับผมก็20ปีนี่นับจากไหนนับจากตั้งแต่ช่วงที่ PlayStation 1วางจำหน่ายเมื่อปี1994นะฮะปีนี้ก็2014แล้วก็20ปีแล้วล่ะถูกต้องค่ะโดยจริงๆแล้วในเครื่องของ Sony ต้องถามก่อนในเครื่องของ PlayStation เนี่ยในตระกูลของ PlayStation มีเครื่องอะไรกันบ้างนอกจากสตาร์ทเริ่มต้นเลยดีกว่า PlayStation นะครับผมในปี1994แล้วก็มี PlayStation 2นะฮะ PlayStation 3 PlayStation Portable PlayStation Vita แล้วก็ PlayStation 4รวมไปถึงยังมี PlayStation TV ด้วยนะฮะต้องค่ะแล้วนอกจากนี้มีอุปกรณ์เสริมต่างๆอีกมากมายที่นำมา yeah, yeah. ใช้ในเครื่องของ PlayStation ทั้งหมด yeah, yeah. เลยใช่มากมายเลยแล้วก็เป็นจุดเริ่มต้นของเขาเรียกว่าอะไรนะอุตสาหกรรมเกมเขาเรียกว่าเป็นจุดยุครุ่งเรืองของอุตสาหกรรมเกมเลยก็ว่าได้นะฮะ PlayStation นี่ถือว่าเป็นหนึ่งในเขาเรียกว่าหนึ่งในบริษัทเกมที่ทรงอิทธิพลที่สุดแล้วในโลกของอุตสาหกรรมเกมนะฮะถูกต้องค่ะก็เรียกว่าลองมาก็คงจะเป็น Microsoft นั่นเองนะคะลองมาเป็น Nintendo Nintendo กับ Microsoft Nintendo นี่ใหญ่แล้ว Microsoft ก็เรียกว่าเป็นคู่แข่งกันระหว่าง3ค่ายนี่แหละแต่วันนี้เราจะมานั่งพูดถึงของ20ปีของค่าย Microsoft ไม่ใช่ของใครของ Sony ตายแล้วเอางี้ดีกว่าครบรอบ20ปีทั้งทีมันต้องมีอะไรที่เด็ดดวงพวงมาลัยแน่นอนจริงไหมเยอะครับล่าสุดก่อนที่จะเรามาพูดถึงเรื่องของไอ้นี่กันก็เรามาพูดก่อนว่ามันมีงานเนี่ยมีงานเปิดตัวเยอะแยะมากมายล่าสุดเมื่อตี1วันที่7อันนี้ผมไม่ได้ดูนะงาน PlayStation Experience นะครับผมงาน PlayStation Experience นะครับผมวันที่7ธันวาคมที่ผ่านมาเมื่อวานเนี่ยสดๆร้อนเลยไม่ใช่เมื่อวานสิเมื่อคืนที่ผ่านมานี่เองเมื่อคืนที่ผ่านมาสดๆร้อนเลยเวลาตี1นะฮะ
ก็จัดกันที่ลาสเวกัสนะครับผมที่เดียวกันที่จัดงาน The Game Award นะครับผมก็จัดรู้สึกว่าจัดโอ้โหตั้งแต่ต้นเลยนะตั้งแต่เช้ายันแบบค่ำเลยอ่ะซึ่งในงานนี้นะคะก็เรียกว่ามีเกมหลายๆเกมที่เป็นเกมฟอร์มยักษ์ที่ปล่อยเทรลเลอร์ใหม่ๆปล่อยกระจายต้องพูดอย่างนี้ปล่อยกระจายเรียกว่าหลายคนก็คืออึ้งทึ่งเสียวกันเลยอะไรจะขนาดนั้นใช่ๆปล่อยกันเยอะมากๆก่อนหน้านี้นะฮะก็มีงานนึงเหมือนกันเป็นงานเขาเรียกว่างานให้ประกาศรางวัลเกมยอดเยี่ยมของเครื่อง PlayStation ซึ่งมันจัดกันทุกปีครับผมถูกต้องค่ะที่ประเทศญี่ปุ่นนะครับผมก็คือเมื่อวันที่3ธันวาคมนะฮะได้มีการจัดงานชื่อว่า PlayStation Awards ครับผมโดยตอนนี้นะฮะPlayStation Awards เนี่ยก็มีการเขาเรียกว่าประกาศแล้วว่าเกมไหนนะครับได้รางวัลอะไรกันบ้างนะครับผมอ่ะเอางี้เราจะมาพูดก่อนหรือว่าเราจะไปทำอะไรกันก่อนดีเอาเรื่องนี้ก่อนเอาเรื่องนี้ก่อนอ่ะมีอะไรมั่งครับผมก่อนอื่นเลยนะฮะรางวัลแรกคือ Platinum Prize เนี่ยต้องบอกเลยว่าแปลกมากไม่มีเลยฮะมันคือรางวัลอะไรรางวัลก็คือรางวัลสูงสุดเลยอะรางวัลสูงสุดของ PlayStation Award Platinum Prize ไม่มีเลยฮะเอ้าไม่มีใครไม่มีเกมไหนค่ายไหนได้ไม่มีเกมไหนได้รางวัล Platinum Prize ทำไมงั้นแน่เออแปลกไหมนะแปลกมากอันนี้คือรางวัลแรกรางวัลแรกรางวัลที่2 Go Prize ฮะ Go Prize มีทั้งหมดอยู่7เกมด้วยกันอ่ะมีเกมอะไรบ้างคะเกมแรกคือ Battlefield 4นะฮะหือเดี๋ยวนี้เกมยอดแย่แห่งปีเนี่ยไม่ถือว่ายอดแย่นะไม่ก็ยังเป็นโกลด์ไพรส์ติดอันดับโกลด์ไพรส์รู้สึกว่ามันยอดแย่ตรงนี้ที่ว่าเอ้ยเกมมันเหมือนกับพัฒนาไม่สุดเท่าเทียบกับ Battlefield ภาค3ป่ะก็จะว่างั้นก็ได้แต่ว่าจริงๆแล้วอ่ะเกมนี้เกมแรกนะฮะที่ติดรางวัลโกลด์ไพรส์คือ Battlefield 4เกมที่2คือ Final Fantasy XX2 HD Remaster Final 10อ่ะแหละ10 10คือ2 HD Remaster God Eater 2 God Eaterของ PlayStation Vita อ๋อโอเคโอเคนี่ออกละGran Turismo 6นะฮะอีกเคียว Powerful Pro Yakkyu 2013เกมเบสบอลนะฮะของคุณอมิติด PlayStation Award ด้วยเป็นรางวัลโกนะฮะเหรียญทอง Metal Gear Solid 5 Ground Zero ติดด้วยเหมือนกันนะครับผมและรวมไปถึงเกมฟุตบอลครับผมของญี่ปุ่นเลย Winning Pro Evolution Soccer 2014ติดกับเขาด้วยนะครับรางวัลต่อมานะครับเป็น User Choice Prize ครับผมเป็นรางวัลที่ผู้เล่นเนี่ยหยิบเขาเรียกว่าอะไรนะเป็นเขาเรียกว่าเป็นเกมที่ผู้เล่นแบบเลือกมาแล้วว่าเกมนี้ควรจะต้องซื้อมาเล่นอ่ะฮะมีเกมอะไรบ้าง Assassin's Creed 4 Black Flag นะฮะ Battlefield 4 Destiny ครับผม The Evil Within อันนี้เดี๋ยวมากี้เดี๋ยวพูดไปก่อนเดี๋ยวเจ๊มาแป๊บนึงก็จะมี Assassin's Creed 4 Black Flag Battlefield 4 Destiny The Evil Within FIFA 15นะฮะ Infamous Second Son แล้วก็ยังมี The Last of Us Remaster จริงๆผมคิดว่าเกมนี้ The Last of Us Remaster เนี่ยมันน่าจะเป็นรางวัลที่ได้ Platinum Prize นะแต่ก็ผมว่าเขาน่าจะได้มาตั้งแต่ตอนช่วงปี2ปีก่อนแล้วล่ะมันก็เลยถูกตกลงมาอยู่ในเป็นช่วงของรางวัล User Choice แทนนะฮะThe Legend of Heroes Senno Kiseki 2นะครับก็ติดอยู่ใน User Prize ด้วยเช่นกัน Metal Gear Solid 5 Ground Zero ก็ได้รางวัลนี้ด้วยเช่นกันนะครับแล้วก็ Watch Dogs นะของ Ubisoft นั่นเองส่วนรางวัลต่อมานะครับเป็นรางวัลฉลองครบรอบ20ปี User Choice Award นะครับผมเกมที่อันนี้คือเป็นการรวมเอาเกมตั้งแต่สมัยยุค PlayStation ใน20ปีก่อนเนี่ยเขาเอายอดขายมาคิดไหมเป็นการโหวตฮะต้องบอกว่าเป็นการโหวตมากกว่านะครับ20 Anniversary User Choice Award นะครับผมเป็นการรวมเอาเกมต่างๆนะครับตั้งแต่สมัยแรกเลย PlayStation แรกๆเนี่ยมาจัดอันดับกันว่าเกมไหนเนี่ยได้รางวัลอะไรบ้างอันดับ1ไม่หนีไม่พ้นเลยครับ Final Fantasy 7ครับผมติดรางวัล20 Anniversary User Choice นะครับ Final Fantasy 10 Series Final ติด2รางวัลเลยนะฮะนี่เจ๋งไหมล่ะ Grand Theft Auto 5นะครับ GTA 5ติดกับเขาด้วยนะครับผมรวมไปถึงนะครับ Metal Gear Solid 3 Snake Eater ก็ติดด้วยนะครับและที่ขาดไม่ได้เลยคือ Monster Hunter Freedom อยู่ไหนเกมชูโรงนะครับผมที่สร้างชื่อให้กับ PlayStation Portable นั่นเองนะฮะติดไปกับเขาด้วยนะครับก็เป็นเกมถือว่าระดับแบบโคตรดีเลยต้องบอกอย่างนี้ดีกว่านะฮะมีเพียงแค่5ไตเติลเกมเท่านั้นนะครับที่3ที่ได้รางวัลนี้นะครับผมแล้วก็แชร์Most Watched Award อีก20อีก20อันดับด้วยกันไม่ว่าจะเป็น Call of Duty Black Ops 2 Dragon Quest 5 Dragon Quest 7Dragon Cloud Final 9 Final 8เอ้ย Final 7 7 International Final 10 GTA 5 Grand Theft Auto 5นะฮะ Gran Turismo 5 Kingdom Hearts Metal Gear 1 Metal Gear 3 Snake Eater 4 Gunsoft Patriot
Peace Walker อันนี้ก็ของ PlayStation Possible เหมือนกัน Monster Hunter Freedom Unite Monster Hunter Portable 3 Resident Evil Valkyrie Profile แล้วก็ Xenogears นะครับทั้งหมดนี้นะครับก็เป็นรางวัลที่สรุปขึ้นมานะครับในPlayStation Award นะครับผมที่ได้ไปนะครับผมก็หวังว่าคงถูกใจหลายๆคนด้วยกันนะครับผมเข้าเรื่องกันต่อกับ PlayStation Experience นะครับผมเปิดตัวงานที่เมืองลาสเวกัสนะครับเรามาสรุปกันดีกว่าว่ามีเกมอะไรบ้างที่ไปโผล่ในนั้นบ้างนะครับผมเริ่มต้นเลยนะที่ไปโผล่มาเนี่ยใหญ่ๆสำคัญเนี่ยเยอะมากๆเลยนะครับผมไม่ว่าจะเป็นอันดับแรกเลยคือThe Uncharted 4นะครับ The Deep End นะครับผมนี่ก็ติดเขาเรียกว่าอะไรนะขอรูปด้วยได้ไหมเดี๋ยวนะเจนัทไปไหนแล้วอ่ะเดี๋ยวเราทอล์กกันก่อนนะครับผมเจนัทยังไม่มาเราคุยกันไปก่อนนะครับผมอ่ะก่อนที่เราจะเข้าเรื่องนี้เดี๋ยวเราถามก่อนว่าใน PlayStation Award เนี้ยมีเกมไหนอยู่ในอันดับในที่รู้สึกว่าติดใจบ้างไหมไม่ได้บินเจไม่อยู่เดี๋ยวมานะฮะมีทุกท่านคนไหนที่ติดใจกันบ้างเอามาพอดีโอเคอ่ะมาแล้วค่ะขออภัยด้วยมาละโอเคก็ตะกี้จบแล้วเรื่อง PlayStation Award นะฮะคุยเรียบร้อยละจบแล้วจบแล้วไปย้อนเอาจะย้อนยังไงวะเนี่ยไปย้อนหลังเอาโอเคเรามาต่อในเรื่องของงาน PS Experience นะครับ PlayStation Experience เดี๋ยวตอนนี้เราจะไม่เปิดตัวเทรลเลอร์อันนั้นกันหรออะไรนะโอ๊ยแป๊บนึงฉันเหนื่อยฉันถามว่าจะไม่เปิดตัวเทรลเลอร์PlayStation 4เวอร์ชั่น Limited Edition หรือไงอ๋อใช่ลืมไปดูเถอะนะไปดูเถอะลืมได้ไงเนี่ยอันนี้คือความพิเศษอย่างนึงของการฉลองครบรอบ20ปีเดี๋ยวเราลองดูดีกว่าครับโอเคเดี๋ยวเราต้องคุยเจ้านี้ก่อนเดี๋ยวเขาจะเข้าช่วงใหม่จริงๆมันมีข้อมูลเจ้าเครื่องนี้กันอยู่เครื่องนี้มีชื่อว่าอะไรมาเกโอเคต้องบอกชื่อรุ่นสิไม่ใช่ชื่อนี้ต้องบอกว่าเป็นชื่อรุ่นชื่อรุ่นนะครับจริงๆเนี่ยมันคือชื่อรุ่นว่า PlayStation 4 20 Anniversary Edition ครับผมมันคือเครื่องที่ทำมาฉลองครบรอบ20ปีของ PlayStation ครับผมเป็น PlayStation 4รูปทรงมันเนี่ยก็คือ PlayStation 4นี่แหละแต่ว่าเปลี่ยนสีครับผมเปลี่ยนสีให้ดูเหมือนกับโทนสีของ PlayStation แรกและที่สำคัญเลยนะครับสัญลักษณ์ PlayStation สังเกตดูดีๆตรงด้านขวาของตัวเครื่องเนี่ยมันจะมีภาพดูไหมเจ๊ลองดูแป๊บนึงโอเคปล่อยไปละภาพนะฮะของถ้าเราสังเกตดูดีๆนะครับผมของภาพตัวนี้เนี่ยเครื่องนะฮะถ้าอันบ็อกซ์เนี่ยจะเป็นสีดำๆใช่ไหมสังเกตดูด้านขวามุมขวาด้านขวาของไอตัวเครื่องนี้ดีๆสัญลักษณ์ PlayStation อ่ะมันเป็นสัญลักษณ์เดียวกับเครื่อง PlayStation 1เป๊ะๆเลยถูกต้องค่ะนั่นคือตัว P กับตัว S นี่เองใช่ PS นะครับผมโดยเครื่องนี้นะฮะจำหน่ายเพียง 12,300 เครื่องทั่วโลกเท่านั้นใช่ซึ่งไทยเองก็ได้อภิสิทธิ์นี้เหมือนกันแต่ว่ากี่เครื่องล่ะอยู่ที่18เครื่อง เดี๋ยวนะจากกี่เครื่องนะจาก 12,300 เครื่องเหลือเพียง18เครื่องในไทยราคาอยู่ที่ 29,900 บาทแต่ว่าการที่คุณจะได้มาในเมืองไทยเนี่ยไม่ใช่เรื่องง่ายกันเลยทีเดียวค่ะเพราะมีเหตุผลเงื่อนไขต่างๆมีเงื่อนไขอะไรบ้าง
กิจกรรมมันมีการร่วมสนุกครับผมกิจกรรมชื่อว่า20ปีแห่ง PlayStation PlayStation 20 Anniversary ก็คือให้เราถ่ายรูปหรือวิดีโอที่เกี่ยวกับหัวข้อ20ปีของ PlayStation อัพโหลดลง Instagram สำหรับในไทยบ้านเราใช้เป็นแฮชแท็กครับผมเป็นแฮชแท็กSharpPS20TH อย่างนี้ฮะเดี๋ยวผมทำให้ดูเดี๋ยวเราทำมาดูสิอันนี้ครับผมนี่เป็นแบบนี้แฮชแท็กแบบนี้นะฮะโดยแฮชแท็กนี้นะครับอัพโหลดไปแล้วลงทะเบียนข้อมูลส่วนตัวที่เว็บไซต์ตามนี้ครับแปะไปเลยแปะสักครู่เพราะมันเร็วเหลือเกินอย่างนี้นะฮะนี่นอกจากนั้นนะครับพอเราลงทะเบียนเสร็จแล้วก็ระบุเอาครับว่าอยากได้รุ่นพิเศษนะครับระบุไว้ด้วยนะครับแล้วก็รอประกาศผลรางวัลนะครับจะเป็น PlayStation สิทธิ์ในการซื้อเครื่องไม่ใช่ได้ฟรีๆนะสิทธิ์ในการซื้อนะฮะในการซื้อเครื่องนะคือไอ้18เครื่องเนี่ยไม่ใช่ว่าแจกฟรีนะคะซื้อครับคือซื้อแต่ว่าคุณจะซื้อได้ในคือต้องมีสิทธิ์ลุ้นน่ะลุ้นว่าคุณได้เป็น1ใน18คนเนี้ยที่จะครอบครองในเมืองไทยเท่านั้นเองต้องนะครับผมแล้วก็ของรางวัลลิมิเต็ดนะครับพรีเมียม18รางวัลรางวัลที่2เป็น PlayStation Plus 3ปี5รางวัลรางวัลที่3PlayStation Plus ไงสมาชิก VIP ของ PlayStation uh-huh. 3ปีด้วยกันรางวัลที่3นะครับรางวัลพิเศษ Limited Limited Premium 15รางวัล uh-huh. โดยเกณฑ์การตัดสินนะครับเขาบอกชัดเจนเลยว่าองค์ประกอบภาพ 50% และจำนวนยอดไลค์ 50% uh-huh. โดยจะประกาศผลนะครับในวันที่23ธันวาคมที่เว็บไซต์ asiaplaystation.com นะครับผม uh-huh. ก็ดูรายละเอียดที่เว็บไซต์นี้ได้เลยนะครับเดี๋ยวผมส่งให้แล้วนอกจากนี้นะคะไอ้วันที่เขาประกาศ20ปีของเครื่อง PlayStation เนี่ยทาง Sony ญี่ปุ่นเองเขาก็มีการเสนอสัญญาทาสคุณสัญญาทาสจริงๆมันคือ PlayStation Plus จ่ายเพียงแค่12,300 เยนรวมภาษีคุณจะได้รับสิทธิพิเศษนั่นคือ PlayStation Plus 20ปีเลยโคตรนานอ่ะนานมาก เป็นสัญญาทาสที่นานโคตรแล้วราคามันคุ้มมากเลยนะจะเท่าไหร่วะเนี่ยเดี๋ยวนะเท่าไหร่วะเรามัน 3,000 4,000 กว่าบาทอ่ะ 4,000 กว่าบาทเอ้ยคุ้มนะคุ้มมากนะ 4,000 กว่าบาทแต่รู้สึกว่า 12,300 เยนอ่าฮะ 4,000 กว่าบาทตีประมาณอยู่ที่ประมาณ 4,000 กว่าบาทอือฮึเฮ้ยคุ้มนะคุ้มมากผมว่าสัญญาท่านี้เขาไม่ได้แบบได้มาง่ายๆนะรู้สึกว่ามันจะมีการลุ้นหรือก็อะไรอีกเหมือนเดิมเหมือนกิจกรรมนี้กี่ปีนะ20ปี20ปีคุ้มเยอะนะเยอะมากเยอะมากผมว่าคุ้มมากจริงๆนะครับคือ PlayStation Plus แม่งเล่นได้ครอบจักรวาลทั้ง PS4 PS3 Vita ไปได้หมดเลยที่สำคัญเขาแจกพวกเกมฟรีเยอะมากอันนี้เป็นเรื่องจริงจริงเขาแจกเกมฟรีแบบเป็นบางทีเป็นเกมฟอร์มยักษ์อย่างเงี้ยเป็นชุด Limited Edition อีกโอ้โหล่าสุดตอนนี้มีการแจกฟรีดอกไม่ใช่ฟรีดอกหรอก God Eater 2แล้วนะมีการแจก God Eater 2ฟรีใน PS Vita เป็น PlayStation Plus นะสำหรับสมาชิก PlayStation Plusให้เล่นฟรีโหลดฟรีนะครับผมแล้วก็ล่าสุดนะครับผมแป๊บนึงเราต้องอธิบายก่อนถ้าสมมติเป็นเกมฟรีที่เขาแจกใน PlayStation Plus เนี่ยบางคนไม่รู้เอ้ยแจกฟรีหรอไปสมัครมาแล้วแล้วถ้าสมมติสัญญาของหรือว่าหมดรายเดือนของพี่เขาเรียกว่าอะไรนะตัว PS Plus เนี่ยมันจะสามารถเล่นเกมฟรีได้ไหมบางคนไม่รู้มันก็ต้องไปสมัครพาร์ทใหม่อ๋อต้องสมัครพาร์ทใหม่ใช่ไหมและห้ามลบไฟล์เกมนั้นด้วยก็คือลบก็คือหมดสิทธิ์ไปเลยอย่างนี้ใช่ไหมลบก็หมดสิทธิ์เลยไม่ได้ตายละห้ามลบผมเคยโดนทีนึงรู้สึกจะเป็นเกม Tekken 6มั้งของ PSP แล้วทำยังไงหมดพัดปุ๊บหมดพัดปุ๊บลบไปเสร็จปั๊บเอาแล้วกูทำไงดีไม่ได้มันจะเปลี่ยนทุกๆเดือนฮะใช่ค่ะเอาล่ะที่สำคัญทุกโซนแต่ละโซนเช่นโซน1คือโซนญี่ปุ่นเนี่ยโซน 1อเมริกาครับโซน2ญี่ปุ่นโซน2ญี่ปุ่นขออภัยค่ะแล้วก็โซน 3เอเชียนะครับซึ่งทั้ง3โซนเขาแจกเกมไม่เหมือนกันนะครับแจกไม่เหมือนกันแต่ละที่จะต่างกันบอกไว้ก่อนแต่ของบ้านเราอย่างโซน3เนี่ยกับโซน3ไม่ว่าจะเป็นประเทศไทยหรือฮ่องกงเนี่ยจะอ้างอิงจากโซน1นะครับอเมริกาซะส่วนใหญ่นะครับผมต้องค่ะรวมไปถึงนะฮะที่สำคัญเลยนะครับผมค่ายเกมยักษ์ใหญ่นะครับผมมาร่วมเขาเรียกว่ากระโดดแจมในการฉลองครบรอบ20ปีเพลย์ชั่นด้วยการเอาเกมมาแจกให้ด้วยทั้ง3เครื่องด้วยกันมีเกมอะไรบ้างคะหลักๆเลยนะฮะก็คือเป็นของ EA ครับผม Electronic Arts นะครับผม3เกมที่เขาจะแจกกันก็คือมี
Plan vs Zombie Garden Warfare ใน PlayStation 4 Need for Speed Rival ในเวอร์ชั่น PlayStation Vita และ Mirror Edge นะครับอมวยไต่ตึกในเวอร์ชั่น PlayStation 3นะฮะแจกกันแบบกระหน่ำซัมเมอร์แจกกันเฉพาะวันนี้นะวันสุดท้ายพรุ่งนี้ไม่มีแล้วเฉพาะวันนี้ด้วยใครยังไม่ได้สมัครรีบไปสมัครแล้วรีบดาวน์โหลดนะจ๊ะโชคดีที่ผมดาวน์โหลด Need for Speed ทันตั้งแต่เมื่อคืนรอดซะอย่างงั้นเนี่ยอ้าวเธอเอาตังค์มาจากไหนได้ข่าวเธอจงไม่ๆๆมันแจกฟรีมันแจกฟรีWi-Fi ที่บ้านก็มีใช้ไหมแหมจริงดิเอาล่ะเอางี้ดีกว่าเข้าสู่ช่วงต่อดีกว่าหลังจากที่เขาเปิดประกาศ20ปีของ PlayStation Plus ก็มีอีกหนึ่งงานที่เราที่บางกีพูดไปเมื่อสักครู่นี้คืองานExperience ครับ PlayStation Experience ซึ่งในงานนี้ค่ะก็มีการเปิดตัวเกมเปิดตัวอย่างเกมเทเลอร์ตัวใหม่บลาบลาเยอะมากซึ่งเราจะมาเริ่มต้นด้วยเกมอะไรดีเนี่ยเอาเกมยาวๆก่อนดีกว่าไหมฉันจะได้แบบไปทำนู่นนี่เอาก่อนเลยเอางั้นได้มั้ยอย่าไม่เอา15นาทีนะเอาแบบแค่สั้นๆก็พอเฮ้ยเอาเต็มๆเดี๋ยวละเดี๋ยวมันจะเต็มไม่เถอะตามนั้นอ่ะไม่หรอกอ่ะเราเชิญดูกันเราจะได้แบบไปนั่งกินน้องกินน้ำกินท่าอะไรอย่างเงี้ยตามสะดวกตามสะดวกสะดวกอย่างงั้นดีกว่าอ่ะไปเริ่มต้นในเกมแรกเกมแรกเนี่ยเค้าว่ากันว่ามันคือพี่ป๋อมันคือคมแฝดคมแฝดมันคือคมแฝดภาคตะวันตกฉันพูดกันอย่างนี้บางคนก็คงจะเข้าใจมากี่รู้แล้วใช่มั้ยคือเกมอะไรรู้แล้วใช่ไหมแล้วมันเป็นภาคสุดท้ายของซีรีส์นี้ด้วยใช่ซึ่งในภาค1 2 3ลงบนเครื่อง PlayStation 3นี่เองค่ะในภาค4นี้ลงเครื่อง PlayStation 4สิ่งที่เปลี่ยนแปลงไปตั้งแต่เทรลเลอร์ครั้งแรกที่เขาเปิดตัวคือในงาน E3 2014นั่นคือเกม Uncharted นะครับ A Deep End นะครับผมไปดูกันเลยดูกันเลยWhere to now? It's not reassuring. Refreshing. Huh?
Oh, hey. Seen anyone come by here? Tall, lanky, filled with big, stupid ideas about pirate treasure? Bad luck, huh? Trying to climb up there? In those boots? Sure, you don't need this. It's working. Almost there. It's just a hop, skip, and an enormous leap away. Oh, shit! Oi, oi! You got the target? Saw something, maybe. Movement along the tree line. Thick jungle over there, eh? It's all moving. I don't see anything. Damn it. Great. All right, everyone. False alarm. But keep an eye out. And the gang's all here. Let's go. Lucky. Shit. Well, luck eventually runs out. Give me that. How's it? You got any repellent? A bit left. These guys are everywhere. These bags. Don't use too much. I have a feeling this won't be a short mission. I really don't see the point of this. What the? On the ledge! Ah, crap!
Eyes down! He's underneath! You asshole. Check over there. I'll search here. Roger that. Anything? Clear so far. All right. Let's keep looking. No! Over there. Hello? Are you okay? Got nothing so far. Found anything? My sight's clean. Either. Okay. Okay. I don't think anyone saw me. So long, boys. I think I lost him.
I nearly shot your head off. Sam, you're okay. Yeah, nothing I can't walk away from. It's good to see you're alive, little brother. Come on, we got a treasure to find.16นาทีของอันชาร์ต4เองค่ะแล้วก็จะเปิดตัวอย่างเป็นทางการหมายถึงว่าคงจะได้เห็นในวันๆจำหน่ายปีหน้าเองค่ะใช่อ่ะเรามาดูกันดีกว่าว่าอันชาร์ต4เนี่ย Achieve End เนี่ยตัวนี้เนี่ยเป็นยังไงกันบ้าง อย่างที่เราเคยรู้กันไม่รู้ว่ารู้กันหรือเปล่าว่ามันมีข่าวอยู่ข่าวหนึ่งที่ผู้เขียนบทของอันชาร์ททั้ง3ภาคเนี่ยได้ประกาศลาออกจากทีมไปนะฮะก็คือเอมี่เฮนนิงนะฮะเกมนี้นะครับก็เลยมีการเปลี่ยนแปลงผู้เขียนบทใหม่ต้องค่ะคือนิวรักแมนนิวรักแมนก็คือผู้กำกับที่เคยกำกับผลงานเกม The Last of Us มาก่อนนะครับผมดังนั้นจึงไม่แปลกใจเลยว่าเกมนี้ทำไมมันถึงได้มีความกลิ่นอายของ The Last of Us อยู่บ้างนะฮะสังเกตดูดีๆนะไม่ว่าจะเป็นในอินเทอร์เฟซหรือในเรื่องของการล็อกเป้าหรือเรื่องต่างเนี่ยคือ The Last of Us อะคือดูยังไงมันก็เดอะลาสต์ออฟอัสอะสไตล์ของนิวดักแมนชัดๆเลยแบบเนี้ยนะฮะใช่แง่ล่ะครับนอตตี้ด็อกอะแต่ว่าสิ่งที่สำคัญก็คือเกมเพลย์ถูกก้าวกระโดดขึ้นไปอีกขั้นหนึ่งในความที่เฮ้ยมันสุดยอดมากกว่าเดิมอีกอะมันเซอร์ไววัลกว่าลาร่าครอฟทูมเรเดอร์มีแอคชั่นหลากหลายกว่า2และอย่างที่3คือมีความเป็นเขาเรียกว่ากลิ่นอายของ The Last of Us อ่ะที่ Neil Druckmann เคยทำไว้อ่ะมาใส่อยู่ใน Uncharted ด้วยรวมไปถึงแอคชั่นของ Uncharted เนี่ยความบู๊ระห่ำบ้าคลั่งก็เหมือนเดิมอ่ะยังมีอยู่เหมือนเดิมในบางจุดแต่ก็คงอาจจะลดบทบาทลงมานิดหน่อยใช่ค่ะซึ่งจะบอกว่าภาคนี้คือภาคจบสุดท้ายของซีรีส์ Uncharted สุดท้ายจริงๆสุดท้ายจริงๆก็ไม่รู้ว่าเหตุผลที่ว่าให้เป็นภาคสุดท้ายเพราะว่าผู้กำกับเนี่ยที่เขาแต่งคนเขียนคนเขียนเนี่ยเขาออกไปหรือเปล่าแต่จริงๆก็คงต้องดูกันต่อไปเขาอาจจะมีซีรีส์อื่นๆที่จะดันเพราะว่าตอนนี้ถ้าเอายืนยันกันจริงๆอ่ะคืออันชาร์เต็ดตอนนี้เนี่ยซีรีส์นี้เนี่ยมันสุดท้ายแล้วจริงๆคือภาค4เนี่ยสุดท้ายจริงๆเพราะว่าอย่างแรกเลยคือเอมี่เฮนนิกอ่ะคนเขียนบทอ่ะเขาเขียนบทได้ดีกว่านิวดักแมนด้วยซ้ำนะสำหรับผมนะถ้าที่ผมดูนะและอย่างคือตอนนี้เอมี่เฮนนิกก็ย้ายไปอยู่วิซาร์ลไปทำสตาร์วอร์แล้วด้วยนะฮะเดี๋ยวสตาร์วอร์ภาคไหนสตาร์วอร์ภาคไหนอ่ะผมไม่มั่นใจว่าเป็นภาคอะไรนะเป็นเทนฟ็อกป่ะไม่แน่ใจเหมือนกันแต่เป็นของวิซาร์ลฝั่ง EA ฝั่ง EA อ๋องั้นคงจะเป็นภาคเดียวกันนั่นแหละภาคล่าสุดที่กำลังจะจะมีในอนาคตใช่มั้ยใช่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 นั่นแหละก็แล้วก็ถ้าเกิดมันจะมีอันชาร์ซีรีส์ขึ้นมาจริงๆมันก็อาจจะเป็นรุ่นลูกหรือไม่ก็อาจจะเป็นรุ่นน้องรุ่นหลานอะไรของทีมนักผจญภัยของฝั่งนาธานเร็กคิดว่าน่าจะเป็นอย่างนั้นแต่ก็คาดเดาอะไรไม่ได้อะเกมนี้ใช่ก็คงต้องดูกันต่อไปนี่ค่ะครับผมจะบอกว่าตอนนี้คือบางคนถามว่ามีบางคนไงบางคนที่เขาอาจจะเป็นแบบแนวด้านลบของเฮสี่เขาบอกโอ้ยนี่เหรอศักยภาพของเฮสี่กราฟิกได้แค่นี้เองเหรออะไรอย่างเงี้ยให้พูดตามความจริงสำหรับคนที่สำหรับผมที่โอเคนะก็ถือว่ารู้จักกับเขาเรียกว่าอะไรนะสัมผัสกับเฮสี่มาก็มีอยู่บ้างนะแล้วก็สัมผัสกับเกมที่เป็นกราฟิกสูงเยอะอยู่พอสมควรเกมนี้ถือว่าเป็นการเรนเดอร์ความเขาเรียกว่าความสวยงามของภาพเนี่ยได้ถือว่าในระดับหนึ่งดีในระดับหนึ่งไม่ว่าจะเป็นแสงเงาไม่ว่าจะเป็นน้ำไม่ว่าจะเป็นพื้นผิวต่างๆถือว่าทำได้โอเคแต่ที่ผมรู้สึกไม่โอเคอย่างหนึ่งคือเฉดสีในการทำฮะเฉดสีในการทำฉากต่างๆเนี่ยมันดูจืดไปหน่อยใช่รู้สึกมันเหมือนกับว่าพอมันจืดปุ๊บ
ทำให้ภาพมันดูเปลี่ยนกลายเป็นการ์ตูนซะอย่างนั้นกลายเป็นการ์ตูนใช่แล้วรวมไปถึงแอคชั่นบางแอคชั่นของนาธานเนี่ยยังไม่สมูทเท่าที่ควรสำหรับผมนะแต่ผมดูแต่ที่ชอบไอ้ที่ท่าโหนเชือกนะเฮ้ยอันนั้นตกใจแบบเฮ้ยอุทานเราไม่คือเจ๊ยังดูไม่จบไงเจ๊ก็เลยเฮ้ยตกใจตอนนั้นเหมือนกันเฮ้ยแม่งเยตโต้โหนเชือกด้วยใช่ใช่ส่วนกำหนดวันจำหน่ายที่เราก็บอกกันไปว่าภาคนี้กำหนดวันจำหน่ายปีหน้าได้รู้แน่นอนครับผมก็เตรียมตัวดูกันไว้นะฮะแต่สำหรับผมคิดว่าไม่น่าพลาดว่ะปีหน้าเพย์4คงไม่น่าพลาดอยู่ในมือผมแน่นอนชัวจองไว้เรียบร้อยแล้วใช่ไหมไม่ต้องจองหรอกปีหน้ายังไงก็ได้ซื้อปีหน้าก็ได้ซื้อได้ขนาดนั้นเลยมาสู่อีกหนึ่งเกมดีกว่าเกมนี้เขาว่ากันว่าเป็นเกมที่เฮ้ยอันนี้มัน 4G ป่ะวะอะไรอย่างเงี้ยเกมอะไรไปดูกันดีกว่าครับCoach gun at the far end. Target's down. Need to reload. Reloading. Rebel neutralized. There. Clear. Keep moving. We have to find that second device. Enemy down. Aye, sir. There's one right here. แล้วจบแล้วเลยจบไปจากเกมนี้เป็นอีกหนวดปืนโตจริงๆเขาเรียกว่าเกมนี้คืออัศวินโตกลมนะแต่ว่าผมใช้ฉายาผมเรียกฉายาใหม่ของเกมนี้ว่าลุงหนวดปืนโตแล้วกันนะฮะมีคนบอกว่า The Order 1886มีคนบอกว่าเกมนี้ไม่มีซอมบี้ไม่เหมือน Resident Evil แต่จริงๆรู้หรือเปล่าว่ามันเป็นการต่อสู้ที่กึ่งก้ำกึ่งก้ำกึ่งระหว่างมันมีสัตว์มีพวกแนวปีศาจอยู่ด้วยอ่ะมีแวมไพร์แล้วก็มีในส่วนของต้องบอกว่า The Order 1886เนี่ยเรื่องราวนี้ตัวเอกจริงๆของเรื่องมันคือทีมนักล่าเป็นเหมือนหน่วยคล้ายๆหน่วยทหารอ่ะต้องบอกว่าเป็นเหมือนหน่วยทหารนะฮะเป็นทหารแบบทหารกษัตริย์อ่ะพวกนี้เกมนี้ก็ถูกสร้างนะครับโดย Ready at Dawn แล้วก็ Santa Monica Studio นะครับผมแล้วก็มีกำหนดวางจำหน่ายเดือนกุมภาพันธ์นี้นี่20กุมภาพันธ์2015ใช่ใช่สไตล์เกมนี้จริงๆแล้วมันเป็นแนวมุมมองบุคคลที่3เป็น Third Person Shooting นะฮะสไตล์จะคล้ายๆกับ Resident Evil ด้วยส่วนหนึ่งแล้วก็เท่าที่ผมดูแล้วมีแนวคล้ายๆเหมือนเกียร์ด้วยนะเกียร์ออฟวอร์ด้วยนะคะแต่ฉันว่านะฉันเห็นอย่างเงี้ยฉันนึกถึงเกมอีกเกมนึงให้ดาวสิเกมอะไรที่เราเล่นกันก่อนหน้านี้แล้วฉันคิดเกมอะไรอ๋อ Evil The Evil Within เหมือนมั้ยเหมือนมั้ยก็เหมือนกันก็คล้ายๆกันนะเพราะอาจจะมีขอบดำเข้ามาด้วยมันก็มีขอบดำเข้ามาด้วยแล้วก็อีกอย่างนึงนะฮะเกมนี้ในงาน G-Star 2014ที่เกาหลีใต้ก็ได้ไปลองทดสอบมาแล้วนะเป็นไงเกมนี้สนุกไหมถามว่าสนุกไหมโอเคอะเกมนี้ถือว่าโอเคในระดับนึงสนุกในระดับนึงถือว่าสนุกในระดับนึงแต่ว่าในส่วนของเขาเรียกว่าการ
เขาเรียกทำกราฟิกเรนเดอร์ในส่วนของดีไซน์ตัวละครเนี่ย มันดูเหมือนกันซะจนอย่างกะแก่เหมือนเป็นฝาแฝดอย่างกะแก่ คิดว่านั่นคือน่าจะเป็นในส่วนของเกมเพลย์อ่ะเกมเพลย์แบบเดโมอ่ะแต่ถ้าเป็นของจริงคิดว่าน่าจะเรนเดอร์ออกมาได้ดีกว่านี้พร้อมน่าจะพร้อมถึงวันวางจำหน่ายแล้วก็อีกอย่างนึงคือศัตรูเนี่ยไม่ได้มีแต่มนุษย์นะ มีแวมไพร์ด้วยมีมนุษย์แวมไพร์ด้วยมนุษย์ด้วยเออนะฮะมาแบบเป็นแวนเฮลซิงกันเลยทีเดียวใช่ค่ะโดยตัวเกมมีกำหนดวันจำหน่ายที่บอกกันไปว่าวันที่20กุมภาพันธ์นี้ Exclusive เฉพาะ PlayStation 4เท่านั้นจ้าถ้าไม่เลื่อนนะต้องแต่รู้สึกว่าเขาประกาศมาขนาดนั้นก็คงไม่น่าจะเลื่อนแล้วนะถูกต้องค่ะเอาล่ะมาถึงอีกเกมหนึ่งดีกว่าที่เมื่อกี้มากีเกริ่นเอาไว้ว่าได้ไปทดสอบในงาน G-Star มาเหมือนกันซึ่งเกมนี้เป็นเกมอะไรมากีเกริ่นไว้หน่อยไหมเดี๋ยวให้ไปดูกันก่อนดูก่อนดีกว่าโอเคให้ไปดูกันเลยMultiplayer, but pay close attention to อันนี้เป็นตัวอย่างใหม่ล่าสุดเลยนะคะนั่นคือเกม Bloodborne Bloodborne เกมนี้เป็นเกมจากทีมพัฒนา From Software ซึ่งเคยพัฒนาเกมซีรีส์ Dark Souls มาก่อนนะครับผมจริงจะบอกว่า Dark Souls เนี่ยก็เขาเรียกนะเกม Dark Souls เนี่ยก็จะมีวางจำหน่ายใน PlayStation 4เหมือนกันมีเหมือนกันประมาณปีหน้าต้นปีหน้ากินไอดาโซมาเลยใช่ครับกินไอดาโซชัดๆเลยครับแต่ว่าตอนที่ผมได้เล่นนะตอนที่ผมได้เล่นและได้ทดสอบมานะเกมนี้มันมีให้เลือกอยู่ประมาณ4อาชีพด้วยกันและนี่ก็คืออาชีพหนึ่งอาชีพนึงนะฮะโดยเราจะสมบทบาทเป็นนักล่านักล่าแวมไพร์ครับผมอยู่ในช่วงประมาณยุคกลางๆของแถบแบบสไตล์แบบยุโรปกลางหน่อยยุโรปตอนกลางนะฮะเนี่ยฉันไม่ชอบตัวละครนี้มันดูแบบถืออาวุธสไตล์แบบแวนเฮลซิงอ่ะสไตล์เหมือนแวนเฮลซิงอ่ะเกมนี้ด้วยความที่ว่าเกมนี้มันเป็นลักษณะการแอคชั่นเนี่ยเหมือนกับดาร์คโซทุกประการเลยนะฮะมีการใช้ความสามารถในการเขาเรียกว่าดูดเลือดหรือว่าลดเลือดเอาความสามารถของเลือดตาจากคาแรคเตอร์ตัวอื่นเนี่ยมาใช้ได้อะไรอย่างนี้ด้วยนะฮะทำให้เกิดability พิเศษขึ้นมารวมไปถึงนะครับยังมีการเขาเรียกว่าใช้พวกอาวุธปืนอย่างกระสุนเงินนะครับผมในการโจมตีจากระยะไกลหรือว่ารวมไปถึงในเรื่องของอาวุธต่างๆนี่ก็เพียบพร้อมหลายๆอย่างพอสมควรแล้วเรื่องความยากล่ะถ้าความยากอ่ะจากที่เราตอนที่ง่ายกว่าดาร์คโซเยอะง่ายกว่าเหรอง่ายกว่าดาร์คโซเยอะง่ายกว่าดาร์คโซเยอะสเต็ปการหลบอ่ะสเต็ปการหลบเกมนี้สเต็ปหลบง่ายกว่าดาร์คโซเดาทางมอนสเตอร์ได้ง่ายนี่จากที่ผมสัมผัสในเดโมเกมนะแต่ก็ไม่วายครับมันยังมีเขาเรียกว่าจุดผิดปกติบางจุดยกตัวอย่างเช่นอย่างการติดขัดของการหลบหลีกในจังหวะอย่างพวกบอสหรืออะไรเงี้ยก็ยังมีอยู่บ้างนะฮะซึ่งอย่างบอสตัวเบลเลอร์เงี้ยบางทีเนี่ยเราจังหวะในการหลบเนี่ยมันก็จะหลบได้ยากอยู่พอสมควรนะครับผมอันนี้ก็ยังคงสไตล์เขาเรียกความเป็นดาร์คโซไอในความยากของการอัดบอสเนี่ยยังอยู่เหมือนเดิมประมาณนี้แต่ยังไงก็ต้องบอกขอแสดงความเสียใจกับเวอร์ชันอื่นๆที่จะอดเล่นเกมนี้นะจ๊ะเพราะอย่างที่ตอนนี้มันเป็น Exclusive PS4 เท่านั้น Exclusive ของ PS4 เท่านั้นจ้ะก็บอกแล้วยังไงผมก็นะยังไงผมก็ต้องจัดเจอเนี่ย PS4 ยังไงก็ต้องจัดอยู่แล้วปีหน้าเพราะอีเกมนี้แหละอีก1เกมด้วยแหละส่วนนึงนะฮะแล้วสำหรับเกมนี้มีระบบออนไลน์เหมือนกับ Dark Souls หรือเปล่าระบบออนไลน์ตอนนี้ยังไม่มีการประกาศออกมาใช่มั้ยไม่มีการเผยออกมานะฮะแต่สำหรับใครที่รอบัตรบอลอยู่ก็หาซื้อ Dark Souls เวอร์ชั่น PS4 มาเล่นนะเห็นเขาบอกว่ามีการปรับภาพอยู่ให้มันสวยขึ้นมาอีกนิดนึงนะครับอันนี้เป็นตัวอย่างเกมเพลย์ตัวใหม่ล่าสุดที่เพิ่งปล่อยออกมานี่ค่ะใช่ I'm going to show you some tricks that we have also laying around in the dungeonก็พูดกันนิดนึงไอ้ตอนที่เราไปทดสอบในงาน G-Star ที่เกาหลีกันมาคือมีอย่างที่เมื่อกี้มากี้บอกว่าเกมนี้เขาให้ทดสอบเหมือนกันว่าเป็นไงบ้างจากที่ทดสอบรู้สึกว่าเฮ้ยมันเป็นรู้สึกโดนไหมแต่ว่าผมถือว่าโดนเพราะว่าผมก็เป็นคอเกมของดักซีรีส์ดักโซอยู่แล้วด้วยจริงๆเป็นคอเกมดักโซตั้งแต่ดักโซ2อ่ะเพราะประทับใจตั้งแต่เห็นแล้วและเกมมันเป็นความยากที่มีเสน่ห์นะต้องบอกนี้ดีกว่าและเกมนี้ก็ทำออกมาได้โอเคอ่ะถือว่าชอบในระดับหนึ่งเห็นได้ข่าวว่าไปแข่งด้วยนี่แต่เกือบชนะเกือบชนะใช่แข่งเกมนี้ด้วยแต่เกือบชนะเกือบชนะบอสรู้สึกว่าอัดบอสไปครึ่งหลอดคนดูประมาณคนดูแถวหลังอ่ะประมาณอยู่ประมาณ 30-40 คนอ่ะแบบลุ้นกันใหญ่อ่ะคือคนคิวมันเยอะมากคิวดูเยอะมากอ่ะและแข่งกับฝรั่งนั่งเล่นแข่งกับฝรั่งตายก่อนแล้วตายทีหลังเออ
ก็เกือบได้เสื้อบาดบอลมาใส่เลยใส่เล่นแล้วจริงๆเกียนไม่ไทยนะเกียนในทั่วโลกจริงๆไม่เกียนไม่เกียนไม่เกียนใช่ไหมโชว์ศักยภาพโชว์ศักยภาพตายล่าสุดเขาบอกว่ามันมีอันนี้นะระบบโครออฟเข้ามาเหมือนกันมีเหมือนกันนะมีเหมือนกันอุ้ยอุ้ยพุ่งอย่างนี้เหรอบอลน่ากลัวดีเนาะใช่ก็คล้ายๆดาร์กโซอย่างที่ผมบอกคล้ายๆดาร์กโซพวกหนูพวกอะไรนี้ก็ยังเหมือนเดิมคืออินเทอร์เฟสมาดาร์กโซจ๋าเลยต้องบอกอย่างนี้ดีกว่าเมื่อกี้เราสังเกตก็คล้ายกันจริงๆตอนที่เก็บคงเก็บของอะไรพวกนี้ใช่ใช่อินเทอร์เฟสคล้ายๆกันแต่กราฟิกนี่โอ้โหสวยจริงๆยอมสวยๆครับสวยก็น่าจะเป็นเกมที่น่าจะสามารถแข่งกับเกมอย่างเกมฟรีทูเพย์อย่างดิฟดาวได้แต่ผมเชื่อได้เลยว่าเกมนี้ยังไงก็ข้อมูลดิจิตอลนี่ก็หายไปเลยนะไม่ตอบออกมาเลยหายกริปหายกริปเงียบกริปเลยนะฮะพอพูดถึงดิฟดาวแล้วพูดถึงแคปคอมสักหน่อยนึงนะฮะก็มีการประกาศเกมของเขาเหมือนกันในงาน PlayStation Experience ก็เดี๋ยวจะมาดูกันว่ารู้สึกเป็นเทรลเลอร์เกมอะไรบ้างใช่ใช่ใช่ดูจากภาพอย่างที่ผมเห็นนะว่าอย่างเนี่ยไอ้เจ้ามีแซ่ด้วยเหรอมีแซ่ด้วยมีอาวุธที่เป็นแซ่ด้วยแต่ว่าในงานที่ผมได้เล่นเนี่ยไม่มีแซ่นะจะมีเป็นดาบแบบดาบที่สามารถเนี่ยดาบที่เป็นอย่างเงี้ยดาบสลับเป็นดาบแบบดาบยาวได้เป็นขวานได้ใช่แต่เมื่อกี้รู้สึกว่าอาวุธมันเปลี่ยนแปลงสถานะของมันเปลี่ยนรูปร่างของมันเองหรือปะเปลี่ยนรูปร่างของมันเองได้ใช่ถูกต้องเมื่อกี้ลองดูอยู่เนี่ยเมื่อกี้กลายเป็นดาบกลายเป็นแซ่กลายเป็นขวานละเกมที่ท่านเห็นนี่เป็นเกมชื่อว่า Bloodborne นะฮะเป็นเกมจากทีมพัฒนาของ Dark Souls นะฮะซึ่งจะวางจำหน่ายใน PS4 ในปีหน้านะครับผมดูจากบอสแล้วดูท่าน่าจะโหดค่ายากอยู่นะคือดูดีคือแบบเราเข้าใกล้ไม่ได้อ่ะคือเท่าที่ผมดูเนี่ยสเต็ปของตัวนี้น่าจะต้องหลบประมาณ2ครั้ง2ครั้งในการในนี่ไม่ลงครับ Exclusive PS4 นะครับเกมนี้แต่บอกได้เลยว่าเลื่อนรถพวกมากเลยนะเกมนี้ยกเว้นแต่ว่าเกมนี้น่าจะมีการใส่ฟังก์ชันในเขาเรียกว่าอาวุธป้องกันหรืออะไรเงี้ยเพิ่มเข้ามาให้กลายเป็นสไตล์แอคชั่น RPG โดยแท้โอเคนี่คือจบแล้วค่ะสำหรับเกมเพลย์ตัวใหม่ล่าสุดของบัตรรอยนั่นเองตะกี้ผมบอกว่าCapcomมีการประกาศเกมออกมาเหมือนกันเดี๋ยวเรามาดูกันว่าเทเลอร์ของCapcomเนี่ยเกมอะไรที่ประกาศออกมาเอาที่เซอร์ไพรส์กันก่อนไหมเซอร์ไพรส์สุดๆฮะไปดูกันเซอร์ไพรส์แบบเซอร์ไพรส์มากอ่ะเห็นแล้วอึ้งอ่ะไปดูดีกว่าเกมอะไรเนี่ยอันนี้เซอร์ไพรส์สำหรับคนที่เป็นมีเพย์ซีมีเพย์ซีชั้น4มีเพย์ซีคือมีคนบ่นกันหลายคนบอกเอ้ยอันเตอร์ซีแฟคเตอร์โฟร์ทำไมมึงไม่ลงเพย์ซีวะเนี่ยมาแล้วเนี่ยมาจริง แล้วภาคนี้ที่แปะที่เจ๋งอย่างนึงคือมันเอา DLC ทั้งหมดที่เคยลงมาตั้งแต่สมัยเพย์3 Xbox หรือ PC มันลงแล้วใส่แม่งอยู่ในแผ่นเดียวคือแบบวางจำหน่ายล่ะมีอย่างตัวนี้ยังไม่กำหนดแต่ประมาณปีหน้านี่แหละปีหน้านี่เกมรีเมคนี่เยอะเหลือเกินนะจริงๆต้องบอกเยอะมากสำหรับเกมนี้ผมคงไม่ต้องอธิบายนะว่าเกมนี้แม่งคุ้มขนาดไหนแล้วก็เกมนี้มันสุดยอดขนาดไหนนะฮะอันเตอร์ซีไฟเตอร์โฟร์อ่ะเกมนี้คือรวมคาแรคเตอร์ที่เป็นซีไฟเตอร์ทั้งหมดเลยแต่ทุกภาคเลยต้องบอกงี้ดีกว่ามีการปรับสมดุลในเรื่องของการต่อสู้ของเกมเพลย์ของแต่ละของแต่ละตัวละครด้วยครับสมดุลที่เรียกว่าสมดุลที่สุดนี่เองค่ะใช่ใช่และรวมไปถึงนะฮะStreet Fighter 4เกมนี้เนี่ยนะครับผมในภาคนี้เนี่ยเหมือนเป็นการเปิดเขาเรียกว่าเปิดโอกาสให้ผู้เล่นนะครับผมผู้เล่นที่มีฝีมือนะครับสามารถเข้ามาแข่งใน Capcom Pro Tour ได้อีกด้วยโดยผ่านเครื่อง PlayStation 4นี่แหละน่าสนใจจริงน่าสนใจมากนะครับผม
ก็เตรียมตัวให้ดีนะฮะก็นะซ้อมๆกันไว้นะฮะสำหรับเกมนี้นะฮะรอกันเข้าไปนะฮะ PlayStation 4ปีหน้าได้รู้กันและที่สำคัญไม่จบแค่นั้นอีกใช่ได้มีเฟเตอร์อ่ะมีอะไรมีอะไรเพิ่มเติมสตรีทไฟเตอร์นี่แหละยังมีทำอะไรให้เราอึ้งอีกอันเหมือนกันอ่ะงั้นไปดูกันดีกว่าว่ามันคืออะไรไปเดี๋ยวนะเที่ยวเล่นนี่แป๊บนึงอ่ะเจอละเป็นลูกเล่นใหม่เกมนี้เป็นลูกเล่นใหม่เดี๋ยวผมจะอธิบายให้ฟังเดี๋ยวจะบอกไว้ก่อนเนี่ยว่าที่เขาเขียนว่า exclusive เนี่ยเฉพาะ PlayStation 4และต้องถามว่าและ PC เท่านั้น PC เท่านั้นXbox หมดสิทธิ์เลยหมดสิทธิ์มันถ้าให้พูดกันตามตรงก็เหมือนกับขายไม่ออกว่าง่ายๆจริงๆนะอันนี้ไม่ได้ด่าสาวกอะไรนะแต่ว่ามันขายไม่ออกจริงเราไปดูตามสถิติได้นะฮะอ่ะสำหรับเกมแป๊บนึงจะบอกว่าไอ้สองคนเมื่อกี้คือพ่อหนุ่มริวกับชูรีเนี่ยจริงๆเขาเป็นพี่สิทธิ์น้องกันนะต้องบอกไว้ก่อนใช่ไม่ใช่ผัวเมียผัวเมียไม่ใช่แฟนไม่ใช่ไม่ใช่ผัวเมียนะต้องบอกไว้ก่อนอย่าจิ้นกันนะอย่าจิ้นกันอ่ะต่อเลย Street Fighter 4เมื่อกี้เนี่ยเราดูไปแล้วเนี่ยอันนี้เป็นภาพของเกมเพลย์ Street Fighter 5นะฮะ Street Fighter ภาคที่5มีต้ามั้ยไม่รู้นะอันนี้Capcom เนี่ยมันเอาแน่เอานอนไม่ได้ต้องพูดงี้ดีกว่าต้องค่ะระบบเกมนี้เนี่ยมีความใกล้เคียงกับ Street Fighter 4อยู่เหมือนเดิมครับแต่ว่าประเด็นคือว่าในเรื่องของสิ่งที่เพิ่มเติมมาคือในเรื่องของระบบที่เพิ่มเขาเรียกว่าเพิ่มโฟกัสเนี่ยให้มันดีขึ้นเพิ่มโฟกัสโหมดให้ดีขึ้นทำให้แบบเราสามารถที่จะปล่อยท่าเนี่ยได้แรงขึ้นต้องบอกว่าโฟกัสป่ะผมไม่มั่นใจนะประมาณนั้นแล้วก็รวมไปถึงท่าแม้ตายเนี่ยก็ดูมีความอลังการและหวือหวามากขึ้นกว่าเดิมที่สำคัญเลยอย่างเห็นได้ชัดคือฉากหลังเนี่ยมีเอฟเฟกต์มากกว่าของก่อนเยอะจากเอฟเฟกต์เราแบบเห็นดื้อมีแบบกระโดดทีแบบมีปีกครึ่งบินหักในภาค4หรืออย่างหายแตกแต่อันนี้คือต่อยทะลุเลยอ่ะต่อยทะลุแบบทะลุฉากหลังได้อ่ะคือแบบมันเด็ดมากอ่ะซึ่งจะว่าไปมันก็คล้ายๆกับเกมพวกซีรีส์อะไรนะพวกเท่าFatal Furyหรือการ์ดเอาไว้เด็ดเอาไว้ก็ได้เหมือนกัน DOA ด้วยแต่ DOA มันจะเป็นแบบ 3D ไงแต่อันนี้คือแบบเป็น 2D แบบข้างๆเลยอ่ะไซส์สโกเลยนะครับก็ยังยึดหลักสเตปความเป็นสตรีทไฟเตอร์อยู่นะทำให้เกมนี้ดูมีสีสันมากขึ้นกว่าเดิมนะครับผมก็รอกันต่อไปนะฮะเกมนี้ยังไม่มีการกำหนดวางจำหน่ายว่าเมื่อไหร่แต่คิดว่าน่าจะไม่ช้าก็เร็วแหละว่ากันว่าเนี่ยสามารถที่จะต่อสู้ข้ามแพลตฟอร์มได้ด้วยนะระหว่าง PC กับ PlayStation 4งานนี้มันแน่นอนขอบอกไปก่อนชัวร์อันนี้ผมคิดว่าน่าสนใจและดูเหมือนว่าปีหน้าเนี่ยผมกำลังแบบเขาเรียกนะปีหน้าเนี่ยผมกำลังคิดอยู่ว่าเลือกไม่ถูกอ่ะจะซื้อไหนดี ระหว่าง PC กับPC แต่ผมคิดว่าผมซื้อ PC ว่ะน่าจะชัวร์กว่าถ้าเกิด PC มีแล้วนะก็คงซื้อ PC แหละPC ไปเล่นอยู่ที่บริษัทก็ได้คงเล่นที่บ้านอ่ะคงไม่ได้เล่นบริษัทหรอกเกมนี้โอเคมาอีกหนึ่งเกมเป็นของ Capcom ค่ะหลายคนก็คงจะได้กดซื้อไปเอ้ยกดซื้อยังวะกดซื้อยังไม่ได้อ่ะยังไม่ได้กับอีกหนึ่งเกมถ้าจองก็ไม่แปลกอาจจะได้อยู่นั่นคือการกลับมาของ Resident Evil HD Remaster ซึ่งเดิมทีเคยลงบนเครื่องเกมคิวมาก่อนล่าสุดปล่อย
เกมเพลย์แบบ60เฟรมเรทเดี๋ยวเราไปดูกันว่าไอ้คำว่า60เฟรมเรทของเขาเนี่ยมันเป็นยังไงมันเป็นยังไงมันแตกต่างจาก30เฟรมเรทที่เราเล่นมากน้อยแค่ไหนอ่ะไปรับชมกันเลยดูเลยดูเลยDining room. นมแดงอ่ะ I think you'd better take a look at this. จิ้วนมแดงอ่ะเราอธิบายกันระหว่างนี้เลยแล้วกันระหว่างเกมเพลย์แล้วกันคือเกมนี้ต้องบอกว่ามีความเป็นออริจินอลของ Resident Evil อยู่สูงพอสมควรนะครับไม่ทิ้งลายต้นฉบับเลยผมชอบแบบนี้นะจริงๆผมชอบแบบนี้มากกว่านะเพราะมันให้ความรู้สึกแบบเป็น Survival Horror แบบออริจินโอซาคูนจ๋าเลยชอบแบบนี้จริงๆแล้วอย่างนึงคือเกมนี้เนี่ยให้แสงเงาได้ถือว่างามนะงามใช้ได้ในแล้วพอกลายเป็น HD Remaster ยิ่งหนักกว่าเดิมอีกหนักกว่าเดิมอีกคือมันโคตรอ่ะโคตรสวยเลยจริงๆอ่ะฮะนะครับผมสื่อถือว่าเป็นอะไรที่นะเรียกเขย่าขวัญได้ดีนะฮะอันนี้คือฉากคลาสสิกของ Resident Evil ภาค1แต่แปลกมากเลยนะว่าไอ้ฉากนี้ทำไมมันถึงไม่ทำให้มันรีมาสเตอร์ดีๆคงทำไม่ได้มั้งเทว่านะเนี่ยจริงๆนะฉากเนี้ยแต่ว่าฉากเนี้ยเขาน่าจะทำให้คัตซีนนะจริงๆผมบอกได้เลยว่าผมว่าน่าจะทำให้รีมาสเตอร์ได้ดีกว่านี้นะแต่ดันไม่ทำให้มันสุดนะแปลกมากก็ปีหน้านะเกมนี้ใช่นี่สำหรับเครื่อง PlayStation 3และ Xbox 360ได้เล่นกันเป็นที่เรียบร้อยแล้วนะใช่แต่ว่า PS4 อ่ะปีหน้า PC ด้วยมั้ยต้องหา PC ปีหน้าเหมือนกันครับผมโดยตัวเกมมีกำหนดวางจำหน่ายในปีหน้าคือ PC PlayStation 4แล้วก็ Xbox 1นะคะสนับราคาอยู่ที่ราวๆ600บาทวางจำหน่ายในวันที่20มกราคมที่จะถึงนี้ค่ะสเปคเครื่องน่าจะคนทั่วไปก็น่าจะเล่นได้แหละผมว่านะแต่ถ้าอยากได้แบบจำแจมหน่อยก็เป็นไปได้เหมือนกันก็ยังสเต็ปเดิมฮะกัดคอแพ้ท้องเดี๋ยวนะใครเป็นคนตั้งไอ้คอนเซปต์นี้วะไอ้เจ้าโอเมก้าทีเซ่นนะบอกว่ากัดคอแพ้ท้องซะงั้นสเต็ปกัดคอแพ้ท้องกุมท้องตามนั้นResident Evil HD Remaster ค่ะนะครับผมยังไม่จบกับซีรีส์ยังไม่จบกับซีรีส์ Resident Evil ยังมีอีกภาคหนึ่งเหมือนกันเอามีอีกภาคหนึ่งโอ้ตายเยอะจังเลยใช่ๆมีอีกภาคหนึ่งเหมือนกันเดี๋ยวเราไปดูดีกว่าภาคอะไรนะฮะละครในตำแหน่งที่หายไปคุณลุงแบร์รี่เบอร์ตันคุณลุงแบร์รี่ณเดชไม่ใช่ละ Moira No I don't believe it ดูลุงแกแบบไม่แก่มากกว่านี้เลยทั้งนี้ตัวละครอื่นนี่คือก้าวกระโดดมากใช่จิ้วภาคนี้ก็ปากเผลอแต่พี่ลุงเราไม่เปลี่ยนไปว่าเขาลุงหมีโลลิแหมแกก็ไม่ได้โลลิขนาดนั้นPlease be alive Resident Evilนี่ไงลุงแกมีโลลิตามเนี่ยมาพูดถึงในภาคนี้กันหน่อยค่ะครับเมื่อกี้ค่อนข้างยาวภาคนี้เนี่ยต้องบอกว่าเป็นเหตุการณ์ที่ไม่ได้เกี่ยวข้องกับ Revelation ภาคแรกนะเป็นเหตุการณ์ที่เกิดขึ้นระหว่างภาค5กับภาค6ครับโดยเป็นองค์กรก่อการร้ายใหม่ที่ไม่เกี่ยวกับเนื้อเรื่องนะครับผม
มีการทดลองเชื้อชนิดใหม่ครับที่เรียกว่าAfflicted นะฮะ เป็นหลังจากเหตุการณ์โคเวโรนิก้าแคร์ก็ไปร่วมมือกับเทราเซฟนะฮะองค์กรต่อต้านอาวุธชีวภาพแล้วก็มีสมาชิกใหม่คือลูกสาวของแบร์รี่เบอร์ตันก็คือโมยราเบอร์ตันจาก Resident Evil แรกเป็นระหว่างงานต้อนรับเลี้ยงต้อนรับสมาชิกใหม่ก็มีระหว่างงานเลี้ยงเนี่ยก็มีผู้ก่อการร้ายเข้าโจมตีและลักพาตัว2คนนะครับผมไปยังเกาะปริศนาเหมือนเป็นโรงงานป้อมปราการก็ช่วยกันหาทางออกนะครับผมซึ่งจะบอกว่ามันคล้ายๆกับอะไรเนี่ยเรือนจำกลาง กลางมหาสมุทรที่อเมริกาเขาเรียกว่าอะไรนะคล้ายๆเหมือนกับอัลคาทาสป่ะเอออัลคาทาสใช่คล้ายๆกันคล้ายๆกันอันนั้นมันคุกนะอัลคาทาสนั้นมันคุกนะมันเป็นคุกโมยราเนี่ยต้องบอกว่าจริงๆเนี่ยเขาไม่ได้เป็นเหมือนกับเป็นตัวละครที่ช่วยเหลือหรือซัพพอร์ตเรานะเหมือน AI ปกติทั่วไปอันนี้สามารถบังคับได้ด้วยนะฮะเลยแต่ว่าเสียอย่างเดียวคือแอคชั่นอะไรมากไม่ได้ก็แค่ทำได้แค่2ไฟฉายแล้วก็เก็บไอเทมได้แค่นั้นเองอย่างนี้คงต้องมีแย่งเพื่อนกันว่ามึงจะได้อันนี้กูจะได้อันนี้อะไรอย่างเงี้ยเออฉันก็ได้มีการตบเกมนี้ก็มีโหมดให้เล่น2คนนะครับผมเป็นคออฟด้วยนะฮะแต่ว่าออฟไลน์เท่านั้นนะฮะเป็นแบ่งจอกันเล่นนะฮะไม่ออนไลน์นะฮะแต่พี่ต้องบอกข่าวนี้กันหน่อยหลังจากที่มีคนมาบ่นเจนะบ่นนะดูสิทำไม PS Vita ถึงไม่ได้โอกาสเล่นเกมนี้ล่าสุดแคทคอมเขาเซอร์ไพรส์ไปเรียบร้อยแล้วนะว่า Resident Evil Revelation ภาค 2ใช่ลง Vita เหมือนกันมันลง Vita ด้วยเช่นกันงั้นพวกเธอไม่ต้องบ่นฉันอีกนะซึ่งก็จะไม่รับฟังแล้วเนี่ยคงไม่ต้องบ่นกันต่อไปแล้วก็ดีใจกันทั่วหน้าได้เลยเพราะว่า PlayStation Vita เนี่ยลงชัวร์แน่นอนแล้วรู้สึกว่ามันจะเป็นมัลติแพลตฟอร์มหมดเลยนะยกเว้นอยู่เจ้าเดียวคือ Nintendo ที่ไม่โผล่มาแค่นั้นเองก็ถือว่ามันตีนะมันตีแพลตฟอร์มอยู่แต่ว่าภาคนี้มีความแตกต่างกันอยู่เหมือนกันนะนั่นคือเขาจะมีการแบ่งเอพิโซดออกไปทั้งหมด4เอพิโซดใช่มากี้พูดถึงในส่วนนี้ดีกว่าเอพิโซดแรกนะครับผมจะมีการวางจำหน่ายในช่วงระหว่าง17ถึง18กุมภาพันธ์นะครับผมเอพิโซดที่2นะครับในวันระหว่างวันที่24ถึง25กุมภาพันธ์เอพิโซดที่3คือระหว่าง3กับ4มีนาคมและเอพิโซดสุดท้ายเอพิโซดที่4คือระหว่างวันที่10กับ11มีนาคมโดยรวมแล้วราคาก็จะตกอยู่ที่ประมาณ 24.99 เหรียญใน Complete Season นะฮะ Complete Season นี่คือเป็นการรวมทั้ง4 episode อ๋อโอเคแล้วก็มี Spin-off episode คือเรื่องราวตัวละครใหม่ ก็คือของ Moira Burton กับ Natalia Korda แล้วก็เพิ่มตัวละครทั้งลงในโหมด Red Mode ด้วยนะครับผมก็ผมว่าถ้าเป็นผมนะผมว่าซื้อเป็น Complete Season น่ะน่าจะโอเคกว่าเพราะมีการเพิ่มคัสตอมของแคลร์ Moira Barry Burton และ Natalia ให้คนละชุดรวมไปถึงฉากในเกม Resident Evil ภาคก่อนๆลงในเรดโหมดด้วยล่าสุดเห็นบอกว่ามีจะเพิ่มเวกเกอร์เข้ามาในโหมดเรดโหมดเหมือนกันนะแม่นแล้วครับถูกต้องใครที่เป็นแฟน Resident Evil ไม่ควรพลาดนะจ๊ะเดือนกุมภาใช่ไหมกุมภาก็อดใจรอเก็บตังค์กันได้เลยสนุนราคาน่าจะอยู่ราวๆสักประมาณ800ได้ไหมไม่เกิน800ไม่เกิน 1,000 อ่ะตีไม่เกิน 1,000 ตีซะไม่เกิน 1,000 ถ้าคอมพิวต์ซีซั่นก็ไม่เกิน 1,000 ดูแล้วน่าจะประมาณนี้โอ้ยตายละแค่เห็นเกมของแคทคอมนี่ก็ฉันจะปาดเหงื่อกันเลยทีเดียวนะเนี่ยคือแคทคอมทำเกมแต่ละอันมานี่แบบว่านะถึงแม้ว่าในช่วงหลังๆเขาจะมีการเงินของเขาจะไม่ค่อยดีสักเท่าไหร่ไม่สะพัดไม่สะพัดแล้วก็ดราม่าบ่อยๆต้องบอกใช่ แต่ก็ยังขยันทำเกมออกมาได้ก็ขยันทำเกมออกมาเขาเรียกว่าเอาชีวิตรอดอยู่เยอะอยู่มาถึงอีกหนึ่งเกมกันดีกว่าค่ะอีกหนึ่งเกมนี้ขอบอกไว้ก่อนว่าก็เป็นเกมแนวสยองขวัญเหมือนกันเพราะเมื่อกี้เราพูดถึง Resident Evil ก็เลยคิดว่าเกมนี้คงจะโดนอกโดนใจใครที่ชอบซอมบี้แน่นอนYou come to us like a snake in the grass. Here, in a city of lies. You are the biggest liar of them all. Where am I? In paradise, can't you see? You know my runners put their lives in danger? For guys like you. You follow their rules as thoughtlessly as you follow mine.But a man who follows someone else's rules is no man at all. There were kids in there! What the fuck, Crane? I'm no leader.
I'm a goddamn parkour instructor! Chaos is the one true order of things. But to pretend otherwise is the sheerest folly. You maniac. You just doomed thousands of innocent people! We're out of time, Crane. Shit. I don't know if I can fix this, but I'm sure as hell gonna try. Crane, why do you even give a fuck what happens to these people? You don't belong here. This is just a job for you. I don't want to die here, Crane. Not like this, not helpless. Can I trust you? That is the natural order of things, Crane. Kill or be killed. Eat or be eaten. You don't know how much this means, dear boy. To me, to all of us. You see, we are at war, you and I. A war of opposing philosophies. A war to see whose vision of the world proves true. What the hell are you talking about? Answer me, motherfucker! Will you be a dog and save the dwellers of the tower? Or will you be a man? Do you live by your own rules, Crane? Or are you merely someone else's puppet? มาละ Dying Light ใช่ซอมบี้ฟีลันนิ่งจะบอกว่าเกมนี้เนี่ยเทเลอร์ตัวนี้คือเป็นโหมดสตอรี่นั่นเองนะคะสตอรี่เนื้อเรื่องนะฮะวันที่27มกราคม2015เราได้เล่นกันนะครับโดยจะเป็นมกราคมนี่คือแบบเฮ้ยเดี๋ยวฉันก็ต้องเตรียมเงินใช่ไหมเนี่ยไหนจะเกมโอ้โหคงงั้นแหละคงงั้นแหละก็มีทั้งPS4 Xbox One นะฮะ PC Steam นะฮะเกมนี้มีส่วนผสมของ Mirror Age Dead Island Far Cry นะครับ3อย่างเลยจะบอกว่าอย่างนึงนะคะว่าเกมนี้ต่างจากเกมแนวซอมบี้เกมอื่นคือกลางวันซอมบี้จะไม่ดุแต่ความน่ากลัวของซอมบี้คืออยู่ในช่วงกลางคืนมากกว่ากลางคืนใช่ใช่ก็สมชื่อเลย Dying Light นะฮะคือประมาณว่ากลางวันเนี่ยคือคุณสามารถที่จะไปย่องฆ่ามันได้แต่ความดุร้ายของมันจะเพิ่มขึ้นเมื่อพระอาทิตย์ตกดินนั่นเองหลังๆผมรู้สึกว่าค่ายเกมอย่าง Publisher อย่าง Warner Brothers เนี่ยรู้สึกว่าเขาจะมี Developer ดีๆเยอะมากเลยนะใช่ๆอย่าง Dying Light ก็ Techland อย่างอ๋อ2ซีรีส์ Batman อย่างเงี้ย Rocksteady อย่างเงี้ยหรือว่าอย่างของMonolith นะฮะไอ้ Shadow of Mordor นี่ก็ใช่นะซึ่งถือว่าเป็นหนึ่งในค่ายเกมค่ายหนึ่งที่น่าจับตามองนะครับผม Warner Brothers Game อ่ะเป็นหนึ่งในค่ายเกมที่น่าจับตามองมากเพราะว่ามีการเหมือนกับเป็นเขาเรียกว่าเป็นบริษัทที่ซ่องสุมใช้คำว่าซ่องสุมดีไหมวะ เป็นบริษัทที่รวบรวมเหล่านักพัฒนาเกมที่แบบนะชั้นยอดไปเยอะซุกซ่อนอ่ะว่ายง่ายแม่งมามืดจริงๆต้องบอกอย่างนี้ดีกว่าและเกมแต่ละเกมนี่ผมบอกเลยว่าแม่งไม่น่าพลาดอ่ะใช่ค่ะก็นี่เป็นอีกหนึ่งเกมที่ลงหลายเครื่องทั้ง PC PS4 แล้วก็ Xbox One เองเอ๊ะ PS3 ไม่ลงเนาะเห็นเขาประกาศว่ายกเลิกไปแล้วยกเลิกไปแล้วใช่ Next Gen อย่างเดียวเลยตอนเนี้ยถูกต้องค่ะใครที่อยากจะเล่นก็เนี่ยมี3เวอร์ชันเลือกเอาแล้วกันจากเวอร์ชันเลือกเอาแล้วกันผมว่าคงคนบางคนคงหนีไม่พ้นPC Steam น่าจะเข้าทางได้ง่ายสุดแล้วก็จะบอกโอ้ยสเปคฉันเล่นไม่ได้อัพคอมจบสั้นๆนะฮะอัพคอมจบเธอก็เอาเงิน 15,000 เธอไปซื้อ PS4 ก็จบแล้วปะจริงไหมหรือไม่ก็อีกวิธีนึงนะก็ไปดูนักแคสเขาเล่นง่ายๆนะฮะอารมณ์ฟิลลิ่งก็น่าจะใกล้เคียงกันซะอย่างงั้นอ่ะมาดูเกมกันต่อไปกันดีกว่าหลังจากที่เราดูเกมในสยองขวัญกันไปก็เยอะละมาสู่ในเกมสงครามกันบ้างดีกว่ามั้ยเมื่อกี้เราจะได้แบบเป็นอารมณ์กันบ้างเออเกมสงครามเกมต่อไปที่เราจะพูดถึงเป็นถือเป็นเกมภาคใหม่ล่าสุดของซีรีส์นี้เลยก็ว่าได้อ่ะไปดูกันซิมันคือเกมอะไรOn the season premiere of Hardline. Watch yourself tonight. This drug war's no joke. Miami's gone to shit. If we have to take you in for possession, we will. CP, this is 13. We've got gunshots. This just got worse. Freeze! Fuck! Hands up! Now! Christ! Ty, hang on! Thank you.
Battlefield Hardline นั่นเองนะฮะถูกต้องค่ะเกมนี้ต้องบอกว่ามันมีการเปลี่ยนนะเปลี่ยนเขาเรียกว่าเปลี่ยนผู้พัฒนาใหม่นะฮะจาก DICE นะฮะหรือว่าอีกทีมนึงอ่ะเป็นทีมนี้แทนนะครับผมก็คือเป็นทีม Visceral แทนนะฮะเกมนี้ต้องบอกว่ามันไม่เขาเรียกว่าเป็นสงครามเหมือนกันนะแต่เป็นสงครามในแบบฉบับในโลกของตำรวจและโจรกับโจรใช่ตำรวจนี่คือหมายถึงว่าตำรวจกับอาชญากรรมอาชญากรเราอาชญากรตำรวจก็คือหน่วยสวัสดิ์ใช่แล้วก็โจรก็คือจะเป็นแบบพวกโจรปล้นธนาคารโจรปล้นแบงค์นะฮะซึ่งก็เป็นสงครามขนาดย่อมนะฮะขนาดย่อมๆไม่ได้ยิ่งใหญ่เหมือนแบบระหว่างประเทศแต่เขาก็ทำในมุมมองในลักษณะที่ทำให้ดูว่าเฮ้ยแม่งมันเป็นสงครามจริงตำรวจก็สามารถมีสงครามได้อะไรอย่างเงี้ยใช่เป็นความโหดร้ายอีกแบบนึงเหมือนกันแล้วรวมไปถึงการเล่าเรื่องความรุนระทึกในรูปแบบฉบับลักษณะเหมือนเกม Dead Space ที่ Visceral เคยทำจะไม่ดูว่าจะมันเลยทำให้เกมนี้มีเขาเรียกว่ามีความสนุกทั้งในล้านของแอคชั่นความเป็นทริลเลอร์ลุ้นระทึกนะครับผมเรียกว่าใครเล่นเนี่ยรู้สึกว่าได้ทั้ง2เกมใน1เดียวอ่ะต้องบอกนี้ดีกว่าทั้ง Battlefield ทั้ง Dead Space เกมนี้ออกปีหน้าถูกต้องค่ะโดยตัวเกมเนี่ยจริงๆบอกว่าเขาได้เปิดในช่วงเบต้าเทสให้เล่นในโหมดมัลติเพลเยอร์ไปหลายรอบเหมือนกันนะทั้งเวอร์ชัน PC คอนโซลนะมากมายเลยนั่นแหละว่าจำหน่ายวันไหนเอ่ยมีกำหนดยังฉันจำได้กำหนดรู้สึกจะเป็นช่วงประมาณมกราป่ะเดี๋ยวนะผมไม่มั่นใจน่าจะเป็นมกราปีหน้าอือหือแต่ประมาณปีหน้าเนี้ยต้นปีเนี้ยเราได้เล่นกันแน่นอนอ้อประกาศมาละประมาณวันที่17ถึง19มีนาคมค่ะมีนาคมก็อีก3เดือนก็อดใจรอกันไปหน่อยละกันมีเก็บตังค์ได้ครับราคาคงจะราวๆ 1,000 กว่าบาทอยู่แล้วและถูกลงใน Origin แน่นอนสำหรับ PC ชัวร์ครับ100%ฉันเชื่อเนี่ยไม่ถูกหรอกเพราะคนจะบอกว่าฉันต้องไปซื้ออะไรนะแบบพรีเมียมเพื่อแบบไม่ต้องซื้อ DLC เพิ่มเนี่ยมันมีอยู่แล้วมันมีอยู่แล้วใช่ไหมเมื่อกี้เป็นเกมสงครามไปละเอาเดี๋ยวนะเอาอีกหนึ่งเกมแล้วกันมันก็ถือว่าสงครามได้ไหมเนี่ยฉันก็ไม่รู้นะลองไปดูดีกว่าไปดูไปอันนี้มันไม่สงครามนะเจ๊มันไม่สงครามนะเจ๊เอ้ยมันก็ไม่สงครามได้อยู่นะได้สงครามระหว่างฮีโร่กับฮีโร่กับเหล่าอาคาร์นะภาคนี้เขาบอกว่าไม่ธรรมดาจริงไม่ธรรมดา Rocksteady อีกแล้วทำมาเกมไหนก็ทำมาเจ๋งเหมือนเดิมนะฮะแล้วเขาบอกเป็นเกมที่ต้องกินสเปคเหมือนกับภาคก่อนๆอีกแน่นอนแน่นอนฮะแล้วแน่นอนว่าคงจะมีบั๊กโผล่เหมือนคราวที่แล้วอ่ะไอภาคอะไรนะโอ้ยจีนหมัดแม่คอมโบเอ๊ะรู้สึกคอมโบดูได้ทันสมันนะดูภาคนี้คอมโบสนุกผมชอบคอมโบเกมนี้นะจริงๆแล้วคอมโบซีรีส์แบทแมนเป็นอะไรที่น่าสนใจมากปัญหาที่เกาะพี่แกก็กันมีดไม่ใช่หรอกันมีดเกาะคือเกาะเขาแบบกันได้ทุกอย่างอ่ะยกเว้นอย่างเดียวกระสุน You know about the bomb he's building, right? Where is he? I heard him saying he was in the central mixing chamber. You know what that means? He's getting ready to release his toxin. If that gas gets out there, it's gonna be chaos. I won't let that happen. I'm getting you out of here. Get to the elevator. Oh God! He's got an attack chopper. What are you gonna do?I'm going to show the Arkham Knight what happens when he messes with my city. Hey, you do. คือเดี๋ยวรถยานพาหนะของแบทแมนนี่จะเท่ไปไหนคือโอ้โหฮาร์ดคอร์มากอ่ะคือที่กว่าเวอร์ชันหนังอีกอ่ะคือไม่ต้องบอกว่าแบทแมนจากที่เราคุ้นรู้จักกันดีนี่จะเป็นแบบสไตล์แบบฮีโร่แบบฮีโร่จ๋าเลยอ่ะคือแบบไม่มีแบบความเถื่อนความโหดร้ายขนาดนี้อีนี่มาแบบโหดร้ายมากอ่ะเดี๋ยวเรามาพูดกันหน่อยว่าภาคนี้อะไรยังไงโอ้วันจะไหนวันที่6 กุมภาพันธ์อ่าฮะอุ้ยตายละจะบอกว่า3เดือนแรกนี่คือเป็นเดือนที่
คนต้องเก็บตังค์เยอะๆอ่ะโบนัสไม่ต้องไปทำอะไรแล้วนะไม่ต้องไปซื้อสาวไม่ต้องไปพี่สาวนะลูกโบนัสเนี่ยไม่อยู่แต่เกมอย่างเดียวตอนเนี้ยอ่ะแบทแมนอาร์คแคมไนท์เนี่ยต้องบอกว่าเป็นอะไรที่พูดต่อเลยเป็นภาคต้องบอกว่าภาคนี้เป็นภาคสุดท้ายแล้วของซีรีส์อาร์คแคมสุดท้ายจริงๆสุดท้ายของซีรีส์อาร์คแคมปิดฉากเลยเหรอว่าง่ายๆแล้วก็รู้สึกว่าปิดฉากโดยให้พุ่มกับคนจากภาคแรกมาไม่ใช่หรอใช่ใช่ส่วนหนึ่งส่วนหนึ่งเอ๊ะอันนี้เป็นอะไรเนี่ยเทเลอร์ตัวช่วงท้ายเอ๊ะช่วงท้ายได้ช่วงท้ายป่ะโดนหลอนเหรอจิตหลอนเหรอคงจะเป็นอย่างนั้นนะผมไม่มั่นใจศัตรูนี่น่าจะคือมีฮาวิควินน่ะแน่นอนมีฮาวิควินเป็นในโจ๊กเกอร์หญิงอ่ะแน่นอนละหนึ่งแล้วก็มีตัวอื่นด้วยนะฮะอย่างพวกทูเฟสพวกอะไรเงี้ยน่าจะมีอยู่นะครับในอาร์คแคมไนท์ก็มีข่าวมาตั้งแต่ต้นปีแล้วด้วยซ้ำนะเกมนี้มีข่าวผมมาตั้งแต่ต้นปีแล้วก็คิดว่าทีเนี้ยก็น่าจะมีการปล่อยข้อมูลออกมาได้เยอะอยู่พอสมควรและปีหน้าเราก็จะได้เล่นเกมนี้กันนะครับไม่ว่าจะเป็นทั้งของ PS4 Xbox One PC เนาะส่วน PS3 PS3 ไม่แน่ใจนะไม่น่าจะโดนนะไม่น่าจะโดนอ่ะฮะเป็นอีกหนึ่งเกมที่หลายคนคงจะต้องเก็บตังรอคอยกันต่อกันเลยไหมต่อยาวเลยไหมยาวเลยมายาวเลยยาวเลยไหมเป็นอีกหนึ่งเกมดีกว่าเกมนี้รู้สึกจะบอกว่าเซอร์ไพรส์มากเซอร์ไพรส์คนนี้เล่นแบบสาวพีซีเพย์ซีมากๆกันเลยดูซิเป็นเกมอะไรหลังจากที่หลายคนเขาบอกว่าฉันเล่นแต่ญี่ปุ่นมาชื่อเซกาจบหัวมานี่เรารู้กันเลยว่ามันคือ ริวกาโกโตคุครับหรือยากุซ่า5นั่นเองนะฮะเกมนี้เนี่ยเรียกได้ว่าทิ้งช่วงมาหลายปีแล้วนะ 2-3 ปีได้ป่ะยากุซ่า5เนี่ยแล้วมันก็ทำเป็นเวอร์ชั่นภาษาอังกฤษสักทีนะฮะตอนแรกเกมเมอร์เขาก็โอ๊ยเมื่อไหร่จะมีภาษาอังกฤษสักทีเนี่ยฉันรอจะบอกว่าเซก้าแม่งปล่อยกั๊กมานานมากปล่อยกั๊กแบบแม่งเอ้ยเมื่อไหร่มันจะออกกูไม่ออกอะทำไมอะไรประมาณเนี้ยกั๊กอยู่นานจนกระทั่งในที่สุดนะครับยากุซ่า5นะครับผมก็มีการประกาศออกมาเป็นเวอร์ชั่นภาษาอังกฤษนะครับผมใช่ซึ่งภาคนี้ก็นักใครที่รู้กันใครที่เคยได้สัมผัสเกมนี้มาก่อนเนี่ยไม่ว่าจะเป็นเวอร์ชันญี่ปุ่นหรือภาคก่อนๆเนี่ยก็จะรู้กันดีว่าความเข้มข้นของเนื้อเรื่องเข้มข้นถึงขนาดว่ามันอินได้อ่ะอินได้รวมไปถึงโปรเกมก็แอคชั่นสนุกแล้วก็มีอะไรให้ทำเยอะระบบให้ทำเยอะนะไม่ใช่เรียกว่าเป็นเหมือนมันเป็น GTA GTA เวอร์ชันเอเชียอย่างนี้ดีกว่านะฮะใช่ถ้าเกิดใครเคยรู้จักเกมเชนมูเนี่ยเชนมูของเวอร์ชันดรีมแคสต์เนี่ยเกมนี้จริงๆจะบอกว่ามันคือเป็นเชนมูที่พัฒนาต่อยอดนะเป็นเกมพัฒนาต่อยอดของเชนมูนะครับลงเครื่อง PS4 ไหมลงเครื่อง PS4 ไม่น่าจะเป็น PS3 อย่างเดียวเกมนี้ PS3 อย่างเดียว PS3 ล้วนๆเลยอ่ะอันนี้ไปรอ PS4 อีกทีก็คือภาค0เลยนะฮะเป็นริวกาโกโตคุ0ซึ่งก็น่าจะเป็นยากุซ่า0น่ะถ้าเป็นภาษาอังกฤษนะส่วนเวอร์ชั่น PS4 อีกภาคนึงคืออิชินเนี่ยไม่ทำเป็นภาษาอังกฤษมานะฮะแต่ก็ไม่แน่นะในอนาคตก็คงต้องดูกันต่อไปค่ะก็ต้องดูอนาคตกันต่อไปครับแต่ที่แน่ๆ PS3 ก็ลืมตาอ้าปากได้ทันทีนะฮะภาคนี้ก็โผล่แล้วนะฮะเป็นภาษาอังกฤษนะแล้วก็มาต่ออีกหนึ่งเกมที่เขาเซอร์ไพรส์เป็นเวอร์ชันภาษาอังกฤษชัวร์ๆละฟันธงแล้วว่าออกแน่นอนฮ่าๆๆๆๆๆอะไรหัวเราะอะไรชัดเลยกีนี่คือ Persona แน่นอนนี่คือ Persona ค่ะประกาศออกมาแล้วว่าลงภาษาอังกฤษชัวร์ใช่ประกาศคอนเฟิร์มว่าภาษาอังกฤษภาคที่5ครับอันนี้นะฮะจริงๆเวอร์ชันญี่ปุ่นออกมาแล้วหรือยังเกมนี้ไม่แน่ใจอันนี้ไม่แน่ใจจริงๆน่าจะยังนะน่าจะยังน่าจะออกมาไล่ๆกันแหละทั้งอังกฤษทั้งญี่ปุ่นนะคิดว่าใครที่เป็นแฟนซีรีส์นะฮะRPG อย่าง Persona 5เนี่ยผมว่านะ Persona เนี่ยก็น่าจะชอบนะฮะรวมไปถึงก็รู้กันอยู่ว่าเกมนี้ก็เนื้อหาก็เข้มข้นไม่แพ้กันนะฮะเนื้อหาก็สนุกไม่แพ้กันด้วยรูปแบบการเล่นที่เป็นแบบRPG นะฮะสไตล์ของเขาเองเนี่ยเฉพาะตัวเลยก็น่าจะถูกอกถูกใจใครเยอะนะฮะกับ P5 Persona 5เกมนี้ก็ลงทั้ง PS4 แล้วก็ PS3 ด้วยนะครับโอเค
ไม่ใช่อยู่ PC ขึ้นไรเนี่ยโอ้ยถ้า PC ขึ้นนี่หาโบกเลยนะจริงไม่ใช่ใช่ไหมไม่ใช่ไม่ใช่ไม่ใช่ใช่ไหมโอเคใช่ใช่อันนี้คือปีหน้าครับเจอกันนะฮะปีหน้าเจอกันสำหรับเกมนี้นะฮะดูเกมที่แบบโอเคกันไปเยอะละมีหนึ่งเกมที่เขาประกาศในงานนี้เหมือนกันแล้วเฟลสุดๆเชื่อไม่เชื่อต้องเฟลขนาดไหนคงต้องไปดูกันค่ะสแควร์เอนิกซ์ขึ้นเลยนะชัดเลยชัดเลยอ่ะมากี่พูดข่าวนี้สิเจ๊ไม่สามารถพูดได้ว่าพี่เจ๊ขำว่ะอันนี้ไม่ใช่รีเมคนะต้องพูดงี้ดีกว่าใช่นะฮะคือจะบอกว่าทุกคน20ปีแล้วเนาะ20ปีแล้ว20ปีคนเฮลั่นน่ะคนเฮลั่นตอนเห็นว่าเอ้ยดนตรีขึ้นรีเมคชัวร์คนเฮลั่นมี2แบบนะมีแบบกรี๊ดนะกับอีกอย่างนึงคือ what the fuck เออจริงๆนะโดยครั้งนี้เป็นการยังไงจะพาเป็นการเขาเรียกว่าเอาของเก่ามาลงในเครื่องใหม่คือพอจากเวอร์ชัน PC ล่าสุดของ2014เนี่ยมันลงของเครื่อง PlayStation 4ครั้งนึง PlayStation 4ใช่โดยกราฟิกเนี่ยแม่งก็คือกราฟิกคลาสสิกเลยนะฮะใช่ใครที่คิดว่าแม่จะออกทำไมเนี่ยจะออกมาทำไมมึงจะออกมาทั้งทีมึงช่วยออกมาให้ดีกว่านี้ได้ไหมผมจำบทสัมภาษณ์บทนึงได้บอกว่าบทสัมภาษณ์บทนึงได้บอกว่า Final Fantasy 7อ่ะไม่ต้องทำเป็นรีมาสเตอร์หรอกUh-huh. เป็นของเดิมแบบนี้ก็ดีอยู่แล้ว uh-huh. รักษามาตรฐานไว้อะไรอย่างนี้นะด้วยความที่ว่าเนื้อหาแล้วก็ความคลาสสิกของเกมเนี่ยก็ทำออกมาในระดับที่เรียกว่ามาสเตอร์พีซแล้วว่าต้องบอกมาสเตอร์พีซอยู่แล้วเพราะฉะนั้นเกมนี้ก็ไม่ต้องทำเป็นรีมาสเตอร์ก็ดีอยู่แล้วป่ะวะไม่หรอกแต่จริงๆแล้วเนี่ยคือเหตุผลที่เขาไม่ทำเพราะว่าเขากลัวมันจะเสียความใช่จะเสียความเป็น Final Fantasy ไปรวมไปถึงประมาณว่าเฮ้ยกลัวออกมาทำไม่ดีเท่าในเวอร์ชันก่อนมันจะเป็นการทำข้อคำครหาของคนเล่นซะมากกว่าถูกต้องครับถูกต้องนี่คือเหตุผลอย่างนึงก็เป็นเหตุผลที่นะก็พอฟังขึ้นนะสำหรับ Square Enix มีคนบอกว่าซื้อ PS4 ขึ้นเล่นเกมนี้เลยเพย์หนึ่งหรือ PC ก็ได้มั้งจริงๆแล้วเกมเนี้ยจริงๆนะแล้วก็อีกอย่างนึงมีเสียงวิพากษ์วิจารณ์มีเขาเรียกว่าการทำนายกันไว้นะฮะว่าระบบโทฟี่ของเกมเนี้ยน่าจะมีอะไรที่แบบมาแบบแปลกๆอ่ะประหลาดมาแน่นอนประมาณแบบจบชนะล้มอัติมาวีพอนโดยไม่ใช้จอยอะไรเงี้ยมันต้องมีแน่ๆดูท่าทางมีเหรอไม่รู้ไงก็เห็นมีในขับของ Final Fantasy ไทยโผล่ขึ้นมาอยู่มาถึงอีกเกมหนึ่งกันดีกว่าค่ะเกมนี้เชื่อว่าเดี๋ยวนี้เขาดูก่อนจะเอาเกมกันขึ้นก่อนใครที่เป็นสาวกเจ้าตัวประหลาดตัวนี้ไม่ใช่ตัวประหลาดสิเป็นสัตว์ประหลาดตัวนี้ดีกว่าตอนนี้ล่าสุดเขาประกาศแล้วนะว่าจะลงเครื่อง PS4 ด้วยกันดูซิคือตัวอะไรตัวจี้นะชัวร์เลยหลังจากที่หลายคนเขาบอกว่าในเวอร์ชัน PlayStation 3เนี่ยแม่งเฟรมเรทรู้สึกมันไม่คงที่คงวาไม่คงเส้นคงวาซะเหลือเกินเขาก็เลยโอเคในเมื่อคุณอยากจะได้ฉันก็จัดให้ลองปรับ resolution ใหม่ปรับเฟรมเรทใหม่กราฟิกนิดนึงอาจจะให้ดูคมๆขึ้นหน่อยนั่นคือ Godzilla Godzilla นั่นเองของบันไดนัมโคนะเกมนี้ต้องค่ะรับรองว่าคุณเด็กกักนะครับผมถล่มตึกถล่มบ้านกันมันแน่นอนวันจำหน่ายในช่วงซัมเมอร์ปี2015ค่ะช่วงซัมเมอร์รู้สึกว่าน่าจะต้องเรนเดอร์กันยาวอยู่นะดูท่าทางเกมนี้ส่วนใครจะเล่นของ PlayStation 3เนี่ยก็วางจำหน่ายไปแล้วแหละไปแล้วเอ้ยไปแล้วกลางเดือนนี้สิไม่ใช่ไปแล้วกลางเดือนนี้กลางเดือนนี้นะฮะนี่คือแบบก็อดซิลล่าผมแค่นิดเดียวเองยังมีที่หนักกว่านั้นอีกก็คือเกมอีกเกมหนึ่งที่คิดว่าน่าสนใจอย่างหนึ่งก็คือในของบันไดนัมโคเหมือนกันเป็นเกมไฟติ้งนะฮะนี่ก็มีการเปิดเผยคาแรคเตอร์ตัวใหม่นะครับผมกับซีรีส์เทคเคนของบันไดนัมโคเดี๋ยวไปดูดีว่าเฮ้ยสินายคือเทเลอร์มันไม่เฮดดีเจ๊ก็เลยไม่ได้มาขอเป็นเทปหน้าแล้วกันนะเป็นเทปหน้าดีกว่าแต่อธิบายกันก่อนละกันว่านักสู้คนนี้คือใครนักสู้คนนี้ก็คือเขาเรียกชื่อว่าเฮ้ยมีเจ๊เดี๋ยวผมส่งให้ดีกว่าอ่ะไม่มาหรอมีเราไปเข้าข่าวอื่นก่อนไหมให้ฉันโหลดเทเลอร์มาก่อนส่งมาให้ฉันหน่อยข่าวอื่นก่อนละกันเดี๋ยวเราเว้นที่เทคเคนกันก่อน เรามาพูดถึงอีกเกมหนึ่งละกันครับก็อันนี้ก็ค
ครที่เป็นเขาเรียกว่าสไตล์เกมสยองขวัญ นะก็มีโผล่มาเหมือนกันนะครับใน PlayStation Experience นะครับเดี๋ยวไปดูดีกว่าว่าตัวอย่างเกมนี้ที่ว่านี่คือเกมอะไรนะมีแต่กราฟิกสวยนะจ๊ะโอ้สวยมากสวยจริงเฮ้ยสวยๆนะสวยมากเกมนี้เรียกได้ว่าสร้างความเขาเรียกว่านะสยองขวัญในระดับที่แบบว่าอื้อหือนะตันประสาทกันเลยทีเดียวนี่ขนาดว่าเป็นเกมเพย์นะคือทำแบบน่ากลัวใช้ได้เหมือนกันโอ้โหมาแบบสะดุ้งเลยอะถ้าเป็นของจริงนี่คงสะดุ้งเหมือนกันเกมนี้มันเหมือนคล้ายๆกับจะว่าไงดีอะเต๊ะฉันไม่รู้เหมือนกันแต่รู้สึกว่าเกมนี้คือเขาประมาณว่าสร้างจากเหมือนบุญยอนอะแล้วก็เป็นสร้างจากนวนิยายหรือเปล่าหรือว่าเป็นอะไรจากของอเมริกาที่ดังมากครับเกมนี้ลืมบอกไปว่าชื่อว่า Until Dawn นะฮะ Until Dawn Until Dawn ก็คือ Until Dawnเกมนี้เป็นสไตล์สยองขวัญครับผมโดยเป็นแอคเอนเจอร์แอคเอนเจอร์สยองขวัญ ซึ่งมีทางเลือกในการเล่นเนี่ยคล้ายๆเหมือน Heavy Rain เหมือนBeyond Two Soul นะฮะน่าจะทีมน่าจะทีมพัฒนาเดียวกันนะคิดว่าแน่นอนอืมอ่ะสิคุณจะมุดหรือคือคุณจะกระโดดคือมันมีทางเลือกไงมันมีทางเลือกให้หลายทางเกมนี้นะครับผมรู้สึกคนก็ดูคนดูก็เชียร์เหลือเกินนะก็ลุ้นอ่ะเอาง่ายๆทั้งคนเล่นคนดูก็ลุ้นกันทั้งคู่อ่ะคิดว่าถ้าใครแคสเกมนี้ก็คงแบบนะไลฟ์สดอ่ะแนะนำว่าเกมนี้แคสในไลฟ์สดเนี่ยน่าจะสนุกมันทำให้เราแบบได้รู้ไงว่าเฮ้ยได้ลุ้นกันทุกคนไงว่าเออแม่งตกลงว่าเกมนี้มันเป็นยังไงวะเพย์ซีแล้วครับเพย์ซีแล้วเกมนี้เธอรู้สึกว่าเกมเพย์ซีปีนี้ปีหน้านี่มาแรงแซงทางโค้งจริงมาแรงมากแน่นอนเจ้ผมว่าเจ้ต้องจัดแล้วล่ะไม่จับไม่ได้หลบโอ้ยมือสุดที่เยอะด้านนี้นะเนี่ยประมาณผมว่าเนี่ยอีกประมาณ 2-3 เดือนผมว่าผมได้ซื้อเกมเนี้ยไอ้ผมได้ซื้อ PS4 แน่ๆแต่ถามว่าเกมนี้ผมซื้อไหมผมยังไม่รู้นะห้ามขยับใช่คือเซ็นเซอร์ให้มันอยู่ตรงเซ็นเซอร์ของไอ้เนี่ยว่าภาคของหนูไม่น่าดูหรอกคุณระหว่างอยู่กับไปจะวิ่งไหมถ้าวิ่งก็นะอยู่ที่ทางวิ่งก็ได้ซดๆเรียบร้อยโปะยาสลบโอ้ยเกือบเกือบเกือบฟาดฟาดคนดูเชียร์มากอ่ะแต่ก็ลุ้นแทนระหว่างฟอสถีบประตูอะดึงเอาอะไรดึงนี่แหละมาดึงทับเลยดึงขวางดึงขวางมันลุ้นน่ะมันลุ้นมันลุ้นมันลุ้นโอ้ยเปิดทันเรียบร้อยปิดปั้งล็อกประตูโอ้ยฉันลุ้นน่ะคือเกมแบบนะถ้าฉันเล่นฉันเล่นฉันคงกรี๊ดแน่ดูอ่ะก็คงมาสไตล์เหมือนอีวีวิทอินที่เจเล่นอ่ะกรี๊ดแบบนั้นอ่ะหรือไม่ก็แบบไอเอเลี่ยนอ่ะมีแต่คนลุ้นมากกว่าหนูนะเกมนี้มันผิดกำลังวิทยาศาสตร์แหมอ้าวเสร็จโจรโดนสิอ้าวโดนซะแล้วจบแล้วเนี่ยนี่คือจบแล้วเนี่ย Until Dawn นะปีหน้านะได้เล่นกันแน่นอนใน PS4 นะครับ Xbox 4อีกแล้วใช่ค่ะโอ้เป็นเกมที่น่าสนใจมากเอาล่ะเมื่อกี้เราพูดถึงเกมอะไรนะ Tekken 7 Tekken 7อ่ะเดี๋ยวเราไปดูกันดีกว่าเรามาดูกันดีกว่าครับตัวละครที่ว่าใครตัวละครตัวนี้นะฮะมีชื่อว่า Lucky Chloe นะฮะเป็นเขาเรียกว่าเป็นตัวละครใหม่ของภาค7นะครับผมจากของเดิมเนี่ย2คนก็คือมี2คนอ่ะที่มาตอนแรกๆอ่ะฮะจำได้ใช่มั้ยใช่ๆแล้วก็ตัวนี้เนี่ยจะเป็นสไตล์แบบเป็นแมวเหมือนเป็นแมวไอดอลอ่ะทวินเทลด้วยนะทวินเทลหัวทองด้วย
สองตัวละครก่อนหน้านี้คือคาตาลีน่ากับคลาดิโอแต่ตัวนี้คือตัวใหม่นะครับชื่อว่าลักกี้โคลอี้ลักกี้โคลอี้เนี่ยจะเป็นสไตล์การต่อสู้ที่วิเคราะห์กันเนี่ยจะเป็นแบบป๊อปปิ้งบีเกิลแดนซ์นะฮะแล้วก็สไตล์การต่อสู้ถ้าเอาจริงๆเนี่ยมันดูคล้ายๆเหมือนคริสตี้ผสมกับลิลลี่อ่ะฉันไม่ได้เล่นซีรีส์นี้ฉันตอบไม่ได้ว่ะมันคล้ายๆกันการต่อคอมโบลักษณะเดียวกันนะเกมนี้ก็นะมาอีกตัวนึงและเริ่มโผล่มาอีกตัวนึงนะครับผมนอกจากมีคาตาลีน่ามีคลาวดิโอนะฮะแล้วก็มีตัวเนี้ยลักกี้โคลอี้นะที่โผล่มา ก็เราก็ลุ้นกันต่อไปว่าจะมีตัวอะไรโผล่มาอีกนะครับผมใน Tekken 7และเชื่อได้เลยว่าภาคนี้น่าจะเป็นภาคปิดฉากละปิดฉากสงครามทรพีนะฮะระหว่างเฮอาจิระหว่างตระกูลมิชิมะนะฮะลงในลงเครื่องมีเครื่องไหนบ้าง PS4 1แล้ว PC มีมั้ย PC มีมั้ย PC ไม่มีฮะยังไม่มีข่าวใช่มั้ยยังไม่มีข่าวแต่แว่วๆว่าอาจจะมีเหมือนกันเพราะว่าเหมือนทางบันไดเอสทางเค้าเหมือนเค้าผลักดันลง PC เยอะจะผลักดันให้ลง PC นะเกมตู้ตอนนี้รู้สึกจะมีโลเคชั่นเทสแล้วนะที่ญี่ปุ่นนะครับเกมนี้มีต้องอดไหมก็ต้องดูนะอันนี้ก็ตอบไม่ได้เหมือนกันมาถึงอีกหนึ่งเกมดีกว่าจำได้ไหมเราพูดถึงตอนเทป Movie Talk ของอะไรนะบนอากาศเรื่องอะไรไม่บนอากาศเรื่องอะไรนะฉันลืมละอินเตอร์เซล่าเราพูดถึงเกมนึงซึ่งมันคล้ายคลึงกันถ้าเราอยากจะไปตะลุยอวกาศใช่ๆเกมนี้ครับดนตรีขึ้นมาก็คลายกันด้วยเนี่ยดนตรีมาแบบนะคลายนะคลายอลังการงานสร้างกันอย่างทีเดียวนี่ยังคิดอยู่เลยนี่มึงคริสโตเฟอร์โนแลนเป็นคนกำกับหรือเปล่าเนี่ย มาอธิบายเกมนี้ระหว่างที่เราดูเกมเพลย์กันดีกว่านะครับเกมนี้มีชื่อว่า No Man's Sky นะครับก็ถือว่าเป็นเกมม้ามืดอีกเกมนึงของ PlayStation 4นะฮะอีกเกมนึงทีดีนะครับก็เกมนี้นะครับในเกมเพลย์เนี่ยมีการให้สำรวจนะครับในโปเกเนี่ยมีการให้เราสำรวจนะครับห้องโลกอวกาศครับผมในตามดวงดาวต่างๆใช่โดยผ่านทั้งยานอวกาศหรือว่าอย่างลงไปเล่นเองก็ได้นะเกมให้เกมแล้วก็เกมนี้เนี่ยมีให้สำรวจดวงดาวเนี่ยมากเป็นล้านๆดวงฮะเยอะมากฟังไม่ผิดฮะสำรวจเป็นล้านๆดวงเลยคือล้านๆดวงนี่คือเป็นล้านๆจริงๆนะไม่ใช่ล้านๆแบบเล่นๆนะใช่ล้านๆจริงๆแล้วบอกได้เลยว่าเกมนี้อวกาศเนี่ยคืออนันต์อ่ะคือให้คำว่าอนันตจักรวาลได้เลยอ่ะจักรวาลแบบไม่มีขอบเขตจริงๆเกมนี้ถามว่าเป็นเกมอินดี้ได้ไหมมากีไม่ถือว่าอินดี้นะไม่ถือว่าเป็นเกมอินดี้นะถือว่าเป็นเกมกึ่งฟอร์มใหญ่หน่อยแต่อาจจะไม่ถูกจริตกับผู้เล่นบางประเภทซะมากกว่าบางประเภทใช่ความแตกต่างเนี่ยแตกต่างกันที่นี่เนี่ยอย่างสิ้นเชิงเพราะว่าเกมนี้เนี่ยโอเพนเวิลด์แบบแม่งโอเพนเวิลด์แบบสุดขอบจักรวาลอ่ะไปหาขอบจักรวาลไม่ได้ด้วยซ้ำต้องหาว่ากาแล็กซี่กว่าไหมสุดขอบกาแล็กซี่ดีกว่าและเกมนี้เนี่ยใช้เวลาจบเนี่ยไม่ต้องห่วงครับรุ่นลูกรุ่นหลานนะครับกว่าจะจบเกมเนี้ยเขาโม้กันอย่างนั้นเป็นคุ้งเป็นแควเลยทีเดียวนะฮะก็บอกงี้เล่นฟรีไหมมันฟรีอยู่แล้วล่ะเกมเนี้ยตัวเกมมีกำหนดจะวางจำหน่ายหรือยังคะประมาณปีหน้าปีหน้าเหมือนกันโอเคเดี๋ยวคงได้เล่นกันครับผมเอาล่ะเดี๋ยวเราจะมาปิดท้ายที่เกมฟอร์มยักษ์ที่หลายคนคงจะรอคอยกันใช่ไหมใช่เอ๊ะวางจำหน่ายยังไงเกมนี้ไม่แน่ใจเดี๋ยวเราไปดูกันครับจะตอบว่าใช่ก่อนเลยนะดูก่อนว่ายักษ์ขนาดไหนฮะไอ้ยักษ์จริงยักษ์จริงไอ้ยักษ์จริงยักษ์จริงเกมยักษ์จริงยักษ์จริงปีหน้านะเกมนี้ปีหน้าครับเกมนี้ออกมาปีหน้าแล้วก็ Witcher The Witcher 3 Wild Hunt Witcher 3 Wild Hunt นี่ไม่ซาวรอนนี่หว่าเออเหมือนตาลอนนะซาลอนนี่หว่าพ่อมดจอมขมังเวทนะฮะของเรานะฮะ The Witcher และที่สำคัญในสุขภาพนี่เป็นภาพปิดท้ายเหมือนกันปิดฉากเหมือนกันปิดฉากตำนานเยอะมากนะปิดฉากตำนานพ่อมดจอมหืดทำไมอ่ะคือเกมนี้เอาจริงฉากแบบไม่กักอ่ะคือไม่กักหลายฉากเลยนมเป็นนมโตเป็นโตมาหมดเลยเกมนี้จริงดิน่าสนใจ Get out of some dignity
how this will end. ก็ถือว่าเป็นเกมฟอร์มยักษ์อีกเกมหนึ่งที่เขารอคอยกันนะกุมภาพันธ์24ครับผม PC Xbox One แล้วก็ PS4 นะฮะเกมนี้ใช่เล่นกันแน่นอนดูดิสิขนาดดาบยังคล้ายกับ The Lord of the Ring เลยอ่ะใช่ใช่ใช่เกมนี้ก็นะใหญ่ยักษ์สมคำล่ำลือจริงผมพี่เบิร์ดจังหากถูกต้องค่ะเอาล่ะเดี๋ยวพวกเรา2คนขอเบรกไปดื่มน้ำดื่มท่ากันสักแป๊บหนึ่งได้ไหมใช่แล้วเดี๋ยวเรามาพูดคุยกันในข่าวสารในวงอันนี้เป็นออฟไลน์นะเป็นเวอร์ชันออฟไลน์แล้วคอนโซลไปเกือบ2ชั่วโมงอะเธอเกือบ2ชั่วโมงแล้วก็แม่งเทปแรกจัดเต็มกันเลยทีเดียวอ่ะเดี๋ยวเรามาในรอบต่อไปเนี่ยตอนต่อไปเนี่ยจะเป็นในส่วนของเกมออนไลน์กันนะครับว่าจะมีข่าวสารอะไรที่น่าสนใจกันบ้างคอเกมออนไลน์ก็จะเป็นทั้งต่างประเทศเนาะต้องบอกว่าคอเกมออนไลน์ต่างประเทศนะครับผมให้สมชื่อกับ Play Ulti ซะหน่อยนะเรามาดูกันนะครับผมในช่วงหน้าเกม Week End News ครับผมI'm not your fool.
alive, motherfucker.
สู่ช่วง2ของเกม Weekend News นะครับผมรอบนี้เนี่ยจะเป็นในช่วงของเกมออนไลน์ใครที่เป็นคอเกมออนไลน์ต่างประเทศนะต้องบอกว่าต่างประเทศไม่อยากตกข่าวนะครับเข้ามาที่นี่เลยนะครับผมใช่ค่ะในวันนี้เริ่มต้นคลิปแรกเป็นเกมของค่าย NCSoft นั่นเองค่ะนั่นคือการปล่อยตัวอย่างสายอาชีพใหม่ล่าสุดกันเลยซึ่งจะอัปเดตในเซิร์ฟเวอร์เกาหลีในวันที่17มกราคมนี้นั่นคืออาชีพมันหลายมันเรียกได้หลายชื่อมากเพราะหนึ่งอินเตอร์ก็เรียกอีกชื่อหนึ่งเซิร์ฟเวอร์จีนก็เรียกอีกชื่อหนึ่งเกาหลีก็เสือกเรียกอีกชื่อหนึ่งสรุปชื่ออะไรกันเนี่ยก็ยังไม่มีการฟันธงนะก็คงต้องดูต่อไปโดยเราจะเรียกอาชีพนี้ว่าวอชเชอร์ใช่ค่ะวอชเชอร์นะครับผมอาชีพวอชเชอร์เนี่ยมีอะไรไหมว่ามันเป็นสายอาชีพที่มีจุดเด่นในการโจมตีระยะไกลพอๆกับสายเวทนะครับผมต่อสู้ระยะประชิดได้ดีด้วยนะครับผมอาวุธก็คือเป็นยันปิดผนึกหรือมีดอาคมนะฮะอาวุธที่เขาใช้ใช่สังเกตอย่างหนึ่งนะคะว่าสายอาชีพนี้เขาใช้ซัมมอนเนอร์เหมือนกันจริงๆแล้วเจ้าซัมมอนเนอร์ที่เขาเรียกออกมาเนี่ยเป็นซัมมอนเนอร์ก่อนที่จะถูกเคยมีอยู่ในเกมแล้วแต่ถูกเปลี่ยนออกไปถ้าใครที่เคยเล่นตอนนี้อยู่ก็คือสายซัมมอนเนอร์เนี่ยคือจะเป็นตัวนี้แหละเป็นตัวแรกแต่สุดท้ายก็เปลี่ยนจากไอ้ตัวเนี้ยกลายเป็นตัวแมวนั่นเองก็มีการผสมครับระหว่าง Assassin Fort Master แล้วก็ Summoner นะครับจนกลายเป็นอาชีพใหม่ขึ้นมาก็คือ Watcherer ตัวนี้นะครับผมซึ่งจะอยู่ในการอัปเดตแพทที่ชื่อว่า Voice of Soul นะครับผมสำหรับเกมแบนโซ17ธันวาคมนี้ใช่ค่ะลงที่เซิร์ฟเวอร์เกาหลีจากนั้นคงเป็นเซิร์ฟเวอร์จีนแล้วก็ตามมาที่ไต้หวันนั่นเองค่ะไต้หวันนั่นเองส่วนใครที่ถามว่าแอลและเซิร์ฟเวอร์อเมริกาและยุโรปล่ะได้เล่นตอนไหนก็คงต้องอดใจรอกันหน่อยก็แล้วกันค่ะคาดว่าน่าจะเป็นปีหน้าปะใช่ใช่เอ้รู้สึกปีหน้าถ้าไม่มีปัญหาอะไรเรื่องกันไปก่อนนะคะครับผมอันนี้คือข่าวแรกนะครับผมสำหรับเบนแอนโซนะฮะก็เราอดใจรอกันสักหน่อยนะครับผมแล้วก็ทีมงานของเพย์อันติเราก็มีเข้าไปเล่นนะครับในเบรนโซนี้ด้วยนะครับผมบนเซิร์ฟเวอร์ไต้หวันนะฮะก็สามารถเข้าไปทักทายแล้วไปจอยกันได้นะครับผมใช่ค่ะมาอีกหนึ่งเกมอีกหนึ่งเกมดีกว่าที่ซึ่งตอนแรกเขามีข่าวล่ำข่าวลือออกมาไปดูซิเป็นเกมอะไรครับผมโหขึ้นโลโก้มาเลย Blizzard Conflictมาพูดถึงเกมนี้กันหน่อยแล้วครับผมเกมนี้นะฮะก็ถือว่าเป็นการเปิดตัวมาตั้งแต่ BlizzCon นะฮะงาน BlizzCon ล่าสุดที่ผ่านมาเกมนี้ก็เรียกกระแสได้เยอะทีเดียวเป็นการผสมผสานระหว่างแนว FPS First Person Shooting นะกับความเป็น Multiplayer Online Battle Arena หรือ MOBA นั่นเองนะครับผมโดยเกมนี้มีชื่อว่า Overwatch ครับผมใช่ค่ะตอนนี้มีการก็เอาข่าวของเราก่อนเกมนี้ต้องบอกว่ามีการเปิดเผยมาแล้ว12ตัวนะฮะใช่แล้วก็แบ่งเป็น4สายก็คือ Offense, Defense, Tank แล้วก็ Support นะฮะใช่ค่ะรวมไปถึงมีการลงทะเบียนใน BattleNet แล้วด้วยนะครับผมซึ่งใครสนใจก็สามารถที่จะคลิกไปลงทะเบียนได้ที่เว็บไซต์หลักเดี๋ยวไงเดี๋ยวปากกี้ช่วยแปะเว็บไซต์หลักให้ด้วยก็แล้วกันเดี๋ยวแปะให้นะฮะโอเคเล่ากันต่อนะครับในเรื่องนี้นะเฮ้ยนี่วิกิโลซิกชัดเลยผมก็ยังคิดอยู่ว่ามันคือวิกิโลซิกนะใช่คือวิกิโลซิกนะครับต่อกันเลยก็ล่าสุดนะครับก็มีการหลุดออกมาครับลือกันว่าบิสซาร์ดเดี๋ยวจะพัฒนาเกมใหม่นะครับผมซึ่งเขาบอกว่าอาจจะเป็นเกมแนวสไตล์แฟนตาซีนะแล้วก็รวมไปถึงนะครับมีหลุดมาจากเป็นสาเหตุในข่าวเรื่องนี้เนี่ยหลุดมาเพราะว่ามีการประกาศรับสมัครนักออกแบบและนักวาดแอนิเมชันนะครับผม
็ถือว่าไม่ธรรมดานะครับผมตรงนี้โปรไฟล์ต่างๆนี่ก็ถือว่าแบบโอ้โหเยอะแยะเลยนะเรียกว่ามาตรฐานสูงส่วนตัวเกมของ Overwatch เนี่ยเขามีกำหนดที่จะเปิดทดสอบเบต้าประมาณช่วงต้นปี2015ใช่ครับงานนี้คงต้องมาลุ้นว่าเราจะได้เบต้าคีย์กันหรือเปล่าเนี่ยถูกต้องนะครับผมเพราะเราสมัครกันไปแล้วด้วยนะฮะในบัตรเน็ตนะฮะเราก็ต้องดูกันต่อไปมีคนแอบกังวลเหมือนกันว่าไม่ได้แอบคิดเหมือนกันว่าสรุปแล้วเนี่ยบริษัทแอบไปจับมือกับทางดิสนีย์หรือเปล่าจริงๆมันเหมือนมากนะไม่น่าใช่นะแต่มันเหมือนมากเหมือนมากนะผมคิดว่าไม่น่าใช่แต่ลายเส้นคล้ายๆกันลายเส้นคล้ายกันแอนิเมชันใกล้เคียงกันมากใช่เกมค่ายน้ำแข็งน่าเล่นจริงครับหลายเกมเลยมันมีกันนะแต่ Warcraft Diablo อะไรนะ StarCraft แล้วก็มาเกมเนี้ย Overwatch นะแล้วผมก็เชื่อว่าเกมนี้เนี่ยในอนาคตผมว่าดังแล้วก็สนุกสนานไม่แพ้กันรวมไปถึงเราอาจจะได้เห็นeSport นะฮะสำหรับเกมนี้เนี่ยเป็นโทัวร์นาเมนต์ใหญ่ๆเนี่ยแน่นอนนะครับผมค่ะจะว่าไปล่าสุดที่เกมทางบริษัทเปิดให้บริการก็คงจะเป็นอะไรนะ Hero of the Storm เนาะHero of the Storm ใช่ค่ะซึ่งจะกำหนดวันจะเปิดให้บริการอย่างเป็นทางการเดือนมกราคมมกราคมปีหน้ารวมไปถึง Hearthstone ด้วยนะใช่ๆ Hearthstone เกมมือถือนะฮะซึ่งในเกมนี้ก็ซึ่งในเทรลเลอร์ตัวนี้ก็มีรู้สึกมีการล้อเอาล้อนิดหน่อยใช่นี่ไงนั่นแหละซึ่งจะบอกว่าซึ่งก็เพิ่งไปดูบิ๊กฮีโร่ 6เมื่อวานนี้เองสนุกมากใช่ๆแล้วตอนฉากจบหลังเครดิตรู้สึกเซอร์ไพรส์คือถ้าคนที่เป็นคนที่ดูหนังของค่ายมาร์เวลมาจะรู้ว่ามีคนคนนี้อยู่ในท้ายเครดิตด้วยเราไม่บอกแล้วกันว่าใครแต่คนที่ยังไม่เคยดูนะซึ่งแบบทำให้ฉันเป็นคนเดียวที่หัวเราะในโรงไงฉันไม่เข้าใจว่าหัวเราะเพราะฉันทุกคนมันหัวเราะทุกคนต้องพูดดีกว่ามันหัวเราะทุกคนต้องบอกอย่างนี้ Oh no การทำแอนิเมชันของบิสซาร์ทำมาออกมาได้ถือว่าน่าสนใจแล้วก็สวยงามมากนะฮะจะถือว่าเป็นค่ายเกมที่ทำในเรื่องของแอนิเมชันเนี่ยดีที่สุดในฝั่งตะวันตกในสังเจ้นะในฝั่งตะวันตกถ้าฝั่งเอเชียจะยกให้ทางแคปคอมแล้วกันแคปคอมนะฮะไม่สิสควอเอนิกซ์ด้วยผมว่าสควอเอนิกซ์ก็ทำแอนิเมชันโอเคต้องบอกสควอเอนิกซ์ไม่ผิดขออภัยสควอเอนิกซ์ครับนะฮะก็อันนี้ก็จะเป็นหน้าตาของลักษณะตัวเกมของเจ้าอะไรนะ Overwatch นะฮะตัวนี้ก็ผมอ่ะตัวส่วนตัวต้องบอกว่าผมเป็นคนที่ไม่ได้เล่นเกมสายโมบ้าแล้วก็เป็นคนที่ไม่ได้ชอบแนวเกมโมบ้าเลยจริงๆนะจริงๆจริงก็ไม่ชอบเหมือนกันแต่ประเด็นว่าเกมนี้มันมีความเป็น FPS นะครับผมแล้วก็โมบ้าไปในตัวโมบ้าไปในตัวและคิดว่าคนที่เล่นสไตล์ FPS อ่ะผมว่าน่าจะเล่นเกมนี้ได้ง่ายๆน่าจะเข้าถึงเกมนี้ง่ายหน่อยหรือว่าคนที่ชอบเกมแนวอะไรนะจะถามว่าไม่โมบ้าไหมจะถามว่าไม่โมบ้าไหมไม่ผมว่าไม่โมบ้ามันเป็นสไตล์เหมือน Team Fortress นะใช่ใช่แล้วผมว่าเกมนี้คนน่าจะชอบมันเหมือน Team Fortress มากกว่านะครับส่วนเกมเพลย์ที่ไม่ขอเปิดแล้วกันนะเอาเทเลอร์ขึ้นอย่างเดียวพอเอาเทเลอร์ขึ้นอย่างเดียวพอแล้วกันนะฮะดูเกมต่อไปนะฮะนอกจาก Overwatch ที่ดูกันไปแล้วนะฮะเดี๋ยวดูว่าข่าวต่อไปจะเป็นเกมอะไรกันบ้างนะฮะมาดูอีกหนึ่งเกมกันดีกว่าซึ่งเขาก็เพิ่งอัปเดตแพทใหม่ล่าสุดกันไปนะคะครับซึ่งใครที่ไม่ถูกชะตากับแนว FPS ที่มันหมุนกล้องไวๆอาจจะอ้วกแตกกันได้ไปดูซิเป็นเกมอะไรมาเกมพูดกันหน่อยแล้วนี่คือเกมWarframe ใช่ค่ะซึ่งเป็นเกมที่ยอดฮิตเกมเมอร์ไทยติดกันเยอะมากในสตรีมนะคะครับถือว่าเป็นเกมที่เขาเรียกอะไรนะเป็นเกม free to play ที่อยู่ในระบบสตรีมเนี่ยคนเล่นถือว่าเยอะนะเยอะพอสมควรพอกับ Dota มั้ยแต่ว่า Dota เหนือกว่าแหละจริงๆแล้วจริงๆเพราะ Dota เหนือกว่าเป็นเกมติดอันดับที่มีคนเล่นเยอะมาก
สำหรับเกมฟรีทูเพลย์นะคะใช่ครับก็ Warframe เนี่ยตอนนี้นะครับ Digital Extreme นะครับได้ปล่อยแพทอัปเดตนะครับ Archwing นะฮะลงบนเวอร์ชันคอนโซลแล้วก็เผยตัวละครใหม่นะครับคือเมซ่านั่นเองใช่ค่ะอันนี้คือในโหมดของนอกอวกาศนอกอวกาศจะเขาบอกว่าเกมเฮนอกอวกาศมันแบบโอ้ถ้าเล่นนานๆนี่จะก็อ้วกเหมือนกันเนี่ยอ้วกเหมือนกันใช่ครับเกมนี้นะก็มีการอัปเดตแล้วนะฮะล่าสุดนะครับจากทีมพัฒนานะครับ Digital Extreme นะบอกว่าจะอัปเดตลงบนเวอร์ชัน PlayStation 4แล้วก็ Xbox One รวมถึงนะครับยังมีการเปิดตัวละครใหม่ที่ชื่อว่าเมซ่านะครับผมซึ่งเมซ่าเนี่ยจริงๆมันคือมือปืนแห่งอวกาศนะใช่และเป็นเพศหญิงด้วยนะตอนแรกเป็นเพศบางคนมีเอ๊ะผู้ชายหรือเปล่าเนี่ยเดี๋ยวเริ่มมาละใช่แล้วก็แพทนี้เนี่ยถือว่าเป็นแพทใหญ่นะฮะใหญ่ต้นๆเลยของเกม Warframe นะฮะเป็นการจุดเปลี่ยนแปลงเกมเพย์ทั้งหมดเลยนะฮะโดยเกมนี้เนี่ยปกติเนี่ยเราจะเข้าไปยังดาวต่างๆถูกไหมฮะแต่อันนี้เนี่ยเราจะบินออกไปนอกอวกาศเลยนะฮะเพื่อไปทำภารกิจกันนะครับผมก็ตอนนี้เกมนี้ก็ยังมีให้ดาวน์โหลดแล้วก็สามารถเล่นกันได้นะครับในระบบ Steam รวมไปถึง PlayStation 4แล้วก็ Xbox One ด้วยเออจะบอกอย่างนึงนี่ค่ะว่าตัวเกมเนี่ยคนไม่เติมก็สามารถที่จะเล่นและเทพได้เหมือนกันอาจจะต้องใช้เวลาในการหาของฟาร์มของเนี่ยพยายามหน่อยใช่คือเป็นข้อดีอย่างนึงของเกมนี้นะเอื้อเฟื้อระบบเขาเรียกว่าเอื้อเฟื้อระบบคนที่เล่นฟรีไม่มีตังค์เนี่ยได้โอเคเลยแหละอันนี้คือความสามารถต่างๆนะคะครับเรียกว่าเกมนี้ถ้าอาศัยความพยายามผมว่าน่าจะเล่นได้อ่ะน่าจะเล่นกันได้เป็นชอบสกิลอันติมันน่ะอืมเป็นอันติเท่ไหมนี่ของเมซ่านะสกิลแบบเท่ดีใช้ได้สิสกิลอันติพีซเมเกอร์สกิลแบบเจ๋งดีพีซเมเกอร์พี่บอยสิไม่ใช่มันเป็นเขาเรียกเหมือนปืนรีโวเวอร์รีโวเวอร์อ่ะปืนรีโวเวอร์นะครับก็ไอเทมเยอะนะเยอะมากเยอะมากจริงอัปเดตจนเครื่องผมเล่นไม่ไหวแล้วมันปรับต่ำได้ป่ะจริงๆน่าจะปรับต่ำได้นะเกมนี้ก็ไม่น่าหนักเท่าไหร่นะครับมันเป็นเกมสไตล์นินจานะฮะต้องบอกงี้นินจาเพย์ฟรีส่วนใครที่สนใจก็สามารถที่จะไปสมัครและดาวน์โหลดผ่านระบบ Steam ได้รวมไปถึงใครที่มี PSN หรือ Xbox Live ก็โหลดได้ฟรีนะเกมนี้ต้องค่ะมาถึงอีกหนึ่งเกมดีกว่าเป็นเกมภาคต่อจากเกมที่กราฟิกกะโหลกกะลาคล้ายๆกับ Lineage ภาคหนึ่งนั่นคือ Redstone ค่ะเชื่อว่าหลายคนก็คงจะเคยเล่นกับเกม Redstone มาก่อนซึ่งเคยเปิดให้บริการในเมืองไทยนะฮะเคยปล่อยอยู่นะฮะเกมนี้ในภาค2นี่ก็ก้าวกระโดดจริงๆนะใช่ๆรอบถึงนี้ที่เขาว่าก้าวกระโดดมากนะครับโดย LNK Korea เนี่ยเปิดทดสอบโคเบต้ารอบแรกจบไปแล้วนะฮะก็เราเห็นว่ากราฟิกเกมเพย์เนี่ยก็ถือว่าโอเคนะแล้วก็ลงไปถึงนะครับในงาน G-Star 2014ที่ผ่านมาเนี่ยก็เกมนี้ก็ได้รับความสนใจกันอยู่พอสมควรนะครับผมนอกจากนี้ยังมีระบบแปลงร่างด้วยนะใช่เดี๋ยวเราจะให้มีให้ดูกันเหมือนกันว่าเป็นยังไงRedstone 2ค่ะไปดูเกมเพลย์ดีกว่านี่คือกราฟิกภายในเกมนี่ค่ะนี่สวยใช้ได้นะแปลงร่างละเซรามูนชัดๆเลยเป็นอนิเมะคือมาเป็นอนิเมะแปลงร่างเลยคือแบบไม่น่าเชื่อว่าจะทำแบบนี้อ่ะไม่ค่อยมีจะเป็นเกมออนไลน์ที่หาได้ยากนะที่จะมีไอ้ลักษณะการแปลงร่างแบบนี้ขึ้นมาแปลงร่างเป็นหมาป่านะคะนี่คือเกมเพลย์นั่นเองส่วนใครที่ถามว่าเกมจะเปิดให้ตอนเป็นไหนนี่คือยังมีกำหนดเปิดเนี่ยเพิ่งเปิดทดสอบเป็นไปเองใช่ใช่ใช่พอแปลงร่างปุ๊บดาเมจขึ้นหลักหมื่นนะดาเมจโหดมากๆนี่มันบัดดี้หล่อชัด
ล็อกเป้าไหมน่าจะล็อกเป้านะไม่น่าจะล็อกเป้าค่ะน่าจะเป็นน็อตเกตจนจากเกมเพลย์ที่เราดูตอนนี้นะมาทับ WPS นะฮะแล้วกดเลข1ใน2และ3 4น่าจะเป็นอย่างนั้นจากที่ดูนะคะเกมเพลย์มันอาจจะดูแบบเก่ากึกไปหน่อยรู้สึกมันอาจจะดูแบบไม่แพร่สนใจสักเท่าไหร่ก็คงต้องดูกันไปเพราะมันเพิ่งโคเปต้ารอบแรกเองเนาะใช่ใช่ใช่ แต่ก็นะเกมนี้ก็อย่างที่บอกว่ามีคนให้ความสนใจกันอยู่พอสมควรนะครับในงานจีสตาร์อาจจะดูแข็งๆหน่อยแต่ผมคิดว่าฐานเกมของเรสโตนเก่านี่ก็มีอยู่แล้วนะถูกต้องนี่คือเกมเพลย์ของเรสโตนเรสโตน2มาถึงอีกหนึ่งเกมที่เราคุยกันไปก่อนอันนี้ว่าเฮ้ยทำไมไม่มีเกมแนวแข่งรถแบบออนไลน์ให้เราได้เห็นกันวันนี้ออกมาแล้วหนึ่งเกมค่ะนั่นก็คือเกมนี้ชื่อว่า Ultimate Rex ครับผมก็เกมนี้จะบอกว่าเป็นเกมออนไลน์ที่ถูกพัฒนาโดยสัญชาติเกาหลีนะครับผมแล้วก็ตัวนี้เนี่ยบอกได้เลยว่ากราฟิกที่เขาทำเนี่ยกราฟิกของเกมนี้เนี่ยเป็นกราฟิกที่เรียกอินโฮมเลยนะกราฟิกที่เขาทำขึ้นมาเองภาพสวยใช้ได้อยู่นะผู้พัฒนาคือทีม KOG ครับเป็นทีมผู้พัฒนาเกมในแอคชั่นอย่าง Elsoft นะครับแล้วก็ Gang Chase ที่เราเคยจะรู้จักกันดีในเคยมาเปิดเซิร์ฟเวอร์บ้านเราด้วยนะเกมนี้จริงๆเปิดกันอยู่นะจะเปิดอยู่ยังเปิดอยู่เกมนี้ได้ปล่อยกำหนดการทดสอบช่วงโคสเบต้านะครับประมาณช่วงไตรมาสแรกของปีหน้านะครับผมก็ตอนนี้เนี่ยเกมเพลย์ก็มีให้ดูกันก็คือเป็นรถเกียร์เป็นรถสัญชาติเกาหลีนะครับผมให้ดูสมรรถนะของรถยนต์ว่าเป็นยังไงแล้วก็รวมถึงระบบเกมเพลย์ของเกมนี้ว่าเป็นยังไงกันบ้างครับผมซึ่งถ้าเอากันจริงๆแล้วเนี่ยระบบเกมเพลย์ก็คล้ายๆกับRid Racer เป็นระบบเหมือน Rid Racer อ่ะ Rid Racer ผสม Need for Speed Underground มีระบบในทัสนะครับผมซึ่งจะชาร์จได้ด้วยรวมไปถึงการดิฟติ้งอะไรเนี่ยเข้าโค้งก็น่าจะสวยอยู่เหมือนกันนะครับผมคือจะบอกว่าเกมนี้ทางผู้พัฒนาเขาบอกว่าเขาต้องการอยากจะให้เกมมันดูเล่นง่ายไม่ต้องสมจริงมากจนเกินไปไม่ต้องสมจริงมากจนเกินไปเพราะบางทีการที่ตัวเกมสมจริงมากเกินไปมันทำให้เกมเมอร์เข้าไม่ถึงแล้วก็เล่นยากเกินไปเยอะบางทีรู้สึกเกมเมอร์ต้องการแบบเฮ้ยฉันต้องการเกมที่มันดูเล่นสนุกมากกว่าคำว่าสมจริงเองใช่ใช่ถ้าปีนขึ้นนี่รถวาร์ปก็ถูกฮะ แล้วก็ผมก็มีความหวังว่าเกมแข่งรถแนวเนี้ยลักษณะเนี้ย มันน่าจะมีโผล่มาในบ้านเราบ้างสักวันใช่ค่ะนะครับแต่ถ้าเล่นในเกาหลีก็คงแหลกยาวอ่ะต้องขุด IP หรือหา VPN กันใหม่จริง แต่ผมก็ไม่อยากพลาดนะเกมนี้เพราะผมชอบเกมลักษณะนี้อยู่แล้วด้วยนะครับมาถึงอีกหนึ่งเกมคราวนี้จะเริ่มเกมแบบฟอร์มยักษ์ขึ้นเรื่อยๆล่ะครับมาอีกหนึ่งเกมที่เพิ่งเปิดให้บริการไปเมื่อวันที่20ป่ะ20เอ๊ะไม่ใช่สิไม่รู้เหมือนกันเดี๋ยวจำไม่ได้20เหรอฟอร์มยักษ์นี่เกมนี้นะเออ G3 ไปดูสิฉันจำไม่ได้เมื่อต้นเดือนวันที่4ก็บอกวันที่4ไปเกมนี้แหละอ่ะมาละอุ้ยตายขึ้นด้วยโลโก้สีเหลืองพี่แคปพี่แคปคอมนะพี่แคปคอมแคปคอมชัวร์ครับฟันธงแน่นอนครับ Monster Hunter Frontier นะครับผมเซิร์ฟเวอร์ตอนนี้เป็นเซิร์ฟเวอร์ไต้หวันต้อกระแสการตอบรับต้องบอกว่าเกมนี้เนี่ยในกลุ่มเนี่ยเยอะตอนนี้เดี๋ยวผมเช็คก่อนว่าแม่งกี่คนแล้วกี่คนแล้วเนี่ยเดี๋ยวผมขอส่องก่อน Monster Hunter นะครับ Frontier เดี๋ยวซึ่งผมก็เป็นผู้ดูแลอยู่นะโดยตอนนี้เปิดไปให้บริการเป็นเมื่อวันที่4ธันวาคมที่ผ่านมาเป็นเบต้าใช่พร้อมกับเปิดระบบไอเทมมอด้วยนะครับผมต้องค่ะตอนนี้สมาชิกทั้งหมดนะครับอยู่ที่ 1,963 คนเฮ้ยคือไม่คิดว่ามันจะเยอะขนาดนี้เยอะโคตรโดยการเปิดให้บริการโอเพนเบต้าครั้งนี้ทางแคทคอมได้อัปเดตตัวเกมกลายเป็นภาค Frontier G3 นี่เอง G3 ด้วยใช่แล้วก็ G3 นะลูกไม่ใช่ 3G นะแล้วก็มีสเตจบอสสุดโหดก็คือบารูรากากรุแล้วก็เซรูเรลสึกนะครับผมปรับปรุงเซิร์ฟเวอร์กันแล้วเรียบร้อยแล้วก็ให้เล่นกันเรียบร้อยแล้วด้วยตอนนี้แล้วก็ที่สำคัญไม่รีเซ็ตพวกไอดีไม่รีเซ็ตตัวละครด้วยนะครับผมรวมไปถึงนะครับระบบเกมเนี่ยต้องเติมในสมาชิกพรีเมียมนะฮะใช่ซึ่งเราก็มีให้เติมกันแล้วนะครับในเขาเรียกว่าอะไรนะในเพย์พอยต์นะครับผมก็สามารถไปเติมกันได้นะจ๊ะแล้วก็รวมไปถึงนะครับเดี๋ยวเราจะมีเกี่ยวกับรู้ไว้ไม่ต้องถามเนี่ยของMonster Hunter เนี่ยให้อยู่เรื่อยๆด้วยนะฮะ
ล่าสุดรู้สึกว่าตอนนี้เห็นจะมีว่าเกมนี้เนี่ยมีอยู่ในระบบ PlayStation 3ด้วยนะอืมจริงดิใช่ๆๆไปถึงของเซิร์ฟเวอร์ไต้หวันเนี่ยใช่มั้ยถูกต้องถูกต้องใช่แล้วคงเร็วๆนี้คงได้ดีนี่ผมรออยู่เหมือนกันว่า PlayStation Vita เมื่อไหร่มันจะมาผมจะได้ไม่ต้องเล่นในคอมมาทีอันนี้คือคอมฉันไม่ไหวอย่างงี้ใช่มั้ยคอมมาไหวแต่ว่าบางทีแบบอยากเล่นข้างนอกบ้างอะไรบ้างเอาล่ะมาสู่อีก1เกมกันดีกว่าซึ่งเพิ่งเซอร์ไพรส์ไปสดๆร้อนๆเลยกับเกมนี้เมื่อสายลับจัดป้าเล็กเขาประกาศภาคออนไลน์ในงานประกาศเกมอวอร์ดนั่นเองค่ะในงาน The Game Award 2014เนี่ยถือว่าเป็นงานที่ไอ้นี่นะนี่ๆๆๆๆเดี๋ยวนะไอ้นี่มันคนภาค Snake ไม่ใช่เหรอใช่เหรอใช่เนี่ยคนภาค Snake จริงดิอืมหน้าตาหล่อเหล่าเอาการอยู่นะเป็นพระเอกจากซีรีส์24นะฮะซีรีส์พระเอกจากภาคไอ้ซีรีส์หนังทีวีชื่อดังชื่อว่า24ผมจำชื่อไม่ได้คีเฟอร์ซัตเทอร์แลนด์ใช่คีเฟอร์ซัตเทอร์แลนด์ครับคีเฟอร์ซัตเทอร์แลนด์คนนี้แหละเป็นคนภาคสเน็กนะครับในเวอร์ชันนี้นะฮะก็มีการประกาศนะครับในงาน The Game ใช่ไหมใช่ The Game Award 2014นะครับผมกับMetal Gear Solid นะครับภาค Phantom Pain นะฮะซึ่งมีการเปิดเผยระบบมัลติเพลเยอร์หรือระบบออนไลน์ให้ได้เล่นกันด้วยนะครับผมแต่จะมาพูดในเรื่องของไม่ต้องเกียร์ออนไลน์ในภาคเก่าซึ่งบน PlayStation 3เป็นก่อนซึ่งตัวเกมเนี่ยก็เรียกว่าปิดให้บริการเป็นที่เรียบร้อยตามการเวลาของมันครับผมอ่าฮะโดยภาคล่าสุดเนี่ยมันมีเงื่อนไขง่ายๆเพียงแค่คุณซื้ออะไรเอ่ยคาร์ดอนเพนภาคใหม่ล่าสุดเนี่ยของไม่ต้องเกียร์โซลิดซีรีส์นี้นะฮะต้องบอกก่อนว่ามี2ภาคไงมันมีภาคอะไรสองภาคกาซิโร่กาซิโร่อันนี้เป็นภาคภาคที่เราเห็นกันอยู่ตอนนี้คือเป็นภาคคาร์ดอนเพนนะฮะกาซิโร่เนี่ยบนเพย์3เพย์4เนี่ยออกมาเรียบร้อยแล้ว Xbox One ด้วยส่วนระบบสตรีมเนี่ยจะออกภายในน่าจะเดือนนี้ปีหน้าปีหน้าปีนี้ไม่ใช่ปีนี้เดือนนี้คือภาคนี้ภาคนี้ภาคนี้กาซิโร่กาซิโร่คือเดือนนี้แฟนต้องเพลงจะเป็นปีหน้าครับพร้อมๆกันนะครับโดยใครที่ซื้อแฟนต้องเพลงมาเนี่ยก็จะได้เขาเรียกว่าฟีเจอร์นะครับผมของโหมดมัลติเพลเยอร์นะครับผมออนไลน์ซึ่งรูปแบบเกมเพลย์เนี่ยบอกได้เลยว่ามันสุดติ่งมากสุดติ่งแม่เต้ามากต้องบอกอย่างนี้ด้วยเดี๋ยวจะมาดูกันนะคะว่าดีเทลเลอร์ของเขาอ่ะจริงขนาดไหนกันครับผมอันนี้คือคนภาคสนิทคนใหม่ล่าสุดใช่ไหมใช่คีเฟอร์ซัตเทอร์แลนด์เป็นนักแสดงจากซีรีส์ทีวีทีวีเกี่ยวกับแอคชั่นชื่อว่า24นะครับผมในงานนี้เนี่ยนอกจากคีเฟอร์ซัตเทอร์แลนด์จะเป็นผู้เปิดพรีเซนต์ตัวนี้ขึ้นแล้วเนี่ยคิดิโอก็มาเองด้วยนะจริงดิงานนี้คิดิโอโคจิมะก็มาเองด้วยคนที่พัฒนานะครับผมเกมนี้นะฮะมาเองกับตัวเลยเดี๋ยวน่าจะมีฉากเนี้ยที่จะน่าจะเข้ามาแล้วล่ะต้องดูกันต้องดูกันไปมาพูดถึงสนนราคาของเกมนี้กันหน่อยดีกว่าไหมราคาเกมนี้น่าจะตกอยู่ประมาณไม่เกิน 2,000 คิดว่านะส่วนภาคไอ้เจ้ากาซิโร่เนี่ยคิดว่าน่าจะไม่ถึง 1,000 ดูแล้วเดี๋ยวเจ๊ขอดูข้อมูลแป๊บหนึ่งมาแล้วครับคุณลุงป๋าโคจิมะนะฮะเทพโพอ๋อจะบอกว่าตอนนี้เวอร์ชัน PC ในสตรีมยังไม่ประกาศราคาทั้ง2ภาคเลยนะก็อดใจรอกันไปก่อนโดยภาคกาซิโร่วางจำหน่ายวันที่18ธันวาคมที่จะถึงนี้ส่วน Phantom Pain น่าจะปีหน้าเลยนะฮะใช่สักช่วงประมาณพฤษภาได้มั้ยถึงป่ะไม่แน่ใจแต่คือเขาไม่ได้ประกาศฟันธงว่าวางจำหน่ายตอนเมื่อไหร่ใช่ The brand new Metal Gear Online Please welcome the head of Kojima Production Area Tom Sakine ต้องบอกว่ามากนะต้องบอกว่าคิดได้อกโคจิมะพูดอังกฤษไม่เป็นนะแกพยายามแต่แกพยายามพูดแต่แกพยายามพูดได้ดีนะฮะ The Metal Gear franchise has been around for many years influenced many games and inspired many game creatorsAll of my staff have grown up with this franchise and very being proud of being a member of Kojima Productions and working on bringing back Metal Gear Online as a multiplayer feature of Metal Gear Solid 5, The Phantom Pain. Team Sneak is what MGA is all about. We will make sure that online experience will satisfy the core fans as well as new players.
Metal Gear characters will also be included as playable characters. I can't say much more about this moment, but จะบอกเป็นนักพัฒนาเกมที่เจมส์ชื่นชอบที่เขาเก็บรายละเอียดในความที่เยอะเยอะเขาเป็นคนที่พรีเซนต์เกมที่เจ๋งอ่ะเจ๋งคือพรีเซนเตชันของเขาไม่ว่าจะเป็นในครั้งไหนก็ตามในรูปแบบไหนก็ตามสร้างความเขาเรียกว่าสร้างความตื่นตะลึงให้กับคนดูเนี่ยอยู่ทุกครั้งแล้วก็มีเขาเรียกว่าความฮาอยู่ตลอดแต่เดี๋ยวเรามาดูกันนี้เยอะมากไปดูกันเลยอันนี้คือใช่นี่คือมิเตเกียออนไลน์เองโอ้โหเซตเตอร์คือมีระบบเปลี่ยนคาแรคเตอร์ได้ด้วยคือสามารถจะเป็นแบบเป็นหน่วยศัตรูก็ได้หรือจะเป็นทหารของสเนกก็ได้หรือจะเป็นสเนกพระเองก็ได้ด้วย เด็ดมากคือระบบเกมนี้เป็นระบบมัลติเพเยอร์ลักษณะเชิงเหมือนคล้ายๆเขาเรียกนะเป็นแบบแท็กติกอ่ะมีหมาด้วยน้องฟ็อกดีไม่ใช่หรอมันชื่อว่าดีดีใช่หรอดีดีใช่ดีมีระบบฟูตองและสามารถยิงบอลลูนจากฟูตองเพื่อช่วยเพื่อนได้ด้วยนะคือฟูตองเนี่ยคือระบบเขาเรียกว่าเป็นร่มชูชีพอะที่ดึงให้คนเข้าไปอยู่ในฐานฐานบังคับการแต่ต้องยิงให้มันสลบก่อนนะถึงจะได้อันนี้ก็เป็นการแบบบุกนะครับฝ่ายนึงกับอีกฝ่ายนึงนะฮะน่าจะเป็นโหมดเหมือนโหมดคล้ายๆเหมือนโหมดชิงแบบชิงพวก Intel อะชิงพวกอุปกรณ์ Put them down มีสลบแบบสลบหมูด้วยนะอันนี้ก็สนใจคือแบบสนใจหมาเป็นแบบสนใจหมามึงสนใจหมาใช่ไหมได้มาแล้วเกมมันแบบโอ้โหเยโดมีอะไรอันนี้คืออะไรเนี่ยอันนี้คือที่ผมชอบมากคืออะไรอ่ะมันคือเหมือนกล่องอ่ะกล่องแบบกล่องวาร์ปได้อ่ะกล่องย้ายมวลสารอ่ะอ๋อเจ๋งมากซึ่งเอาจริงๆในยุคอุปกรณ์ทางอาหารจริงๆเกมนี้เป็นอันนี้ก็ไม่มีนะแต่นี่เป็นความแฟนตาซีของโคจิมะอย่างนึงนะฮะเป็นความแฟนตาซีของโคจิมะอย่างนึงที่ทำเกมนี้ขึ้นมามีอุปกรณ์แบบนี้ด้วยคือแบบและทำให้เป็นแบบอุปกรณ์ที่แบบทรงประสิทธิภาพในการอาหารของโลกในเทนเกียด้วยนะไม่เบาใช้ได้ไคือแบบทำมาดีอ่ะดีมากจริงๆใช้ได้เจอใครไม่เจอนะเจอรีโอเวอร์ออซิลอตโอ้เท่จริงแต่ปืนโอซิลอตนี่ปืนมันโตมากอ่ะมันโตกว่าปืนแบบรีโวเวอร์ปกติทั่วไปและที่เด็ดกว่านั้นตอนสุดท้ายต้องดูครับเสียยิ้มเพื่อนเสียยิ้มเป็นมุกที่เขาแบบตั้งใจกัดจริงๆนะตั้งใจกัดแบบมุกเซลฟี่อ่ะใช้ได้เลยคือแบบเจ๋งลงหมดทุกแพลตฟอร์มนะฮะ Xbox 1 Xbox 3 60 PS 3 PS 4แล้วก็ Steam ลงหมดเลยนะฮะเอาล่ะเข้าสู่อีก1เกมสุดท้ายของเราซึ่งเป็นเกมฟอร์มยักษ์ที่จะเปิดให้บริการในวันที่17ธันวาคมนี้ยักษ์จริงยักษ์จริงเสร็จหรือเปล่าวะไม่ใช่ไม่ใช่17มันเปิดแล้วนี่จริงๆโค้ดเบต้าแล้วแล้วก็ตอนนี้17ธันวาครับ Open Beta 17ธันวาใช่มั้ยเน
นี่ยแหละเกมที่พวกคุณรอคอยเนี่ยที่82คนรอคอยอยู่ก็คือน่าจะเป็นเกมนี้แหละนะไปดูกันเลยแม่ผมไม่ต้องบอกสรรพคุณนะฮะว่าเกมนี้คือเกมอะไรนะฮะทะเลทรายดำ Black Desert นั่นเองนะจ๊ะต้องค่ะสำหรับเกมนี้ได้ทีมผู้พัฒนาC9 นะคะมาเป็นผู้พัฒนาเกมนี้อีกครั้งหนึ่งนั่นเองโดยตัวเกมเป็นแนวแอคชั่นสุดมันจริงๆที่เรียกว่าคุณไม่เคยสัมผัสเกมแอคชั่นที่เป็น RPG ในรูปแบบนี้มาก่อนมุมมองบุคคลที่3นะเกมนี้ใช่ค่ะบุคคลที่3ก็ถ้าให้เทียบกันก็คล้ายๆกับ Monster Hunter แหละไอ้เกมนี้นะแต่ว่าเกมนี้เนี่ยมีการเลือกเล่นเนี่ยสามารถเล่นเป็นสายเวทได้ซึ่งผมว่าเจ๊ก็นะน่าจะชอบสไตล์นี้มากกว่ารวมไปถึงนะครับกราฟิกที่แดกสเปคแบบอลังการแค่ไหนจะบอกว่าไอเซเว่นของฉันกับการ์ดจอไททันเนี่ยหน่วงนะจ๊ะหน่วงนะฮะแล้วแต่ว่ามีการประชุมก่อนหน้านั้นที่เกาหลีนี่เขามีการประชุมที่แบบว่ามีการปล่อยสเปค7อย่างขั้นต่ำ7อย่าง7อย่างเลยใช่ไหม7ชนิดด้วยกันก็ปล่อยกันมาหลายเลยแหละแล้วก็จริงๆจะบอกว่าคอมเทพไหมไม่จำเป็นนะมันก็เล่นได้นะก็เล่นได้แต่คือถ้าคุณอยากจะแบบโอ๊ยกราฟิกเห็นงงเห็นเงาเห็นตูดอะไรอย่างเงี้ยอันนี้คงต้องแบบจัดเต็มกันหน่อยจับหนักนิดนึงใช่ค่ะล่าสุดก็มีการปล่อยข้อมูลออกมาแล้วมาพูดถึงข้อมูลกันหน่อยเพราะเทรลเลอร์ค่อนข้างจะยาวเนี่ยแล้วก็ข้อมูลค่อนข้างจะเยอะมากเอาล่ะมาพูดถึงข้อมูลกับคำถามหลายๆคำถามที่หลายคนสงสัยว่าสรุปแล้วเฮ้ยอะไรยังไงกันแน่ก่อนอื่นเลยนะฮะข้อมูลเนี่ยต้องบอกว่าเกมนี้เนี่ยมีข้อมูลที่ตั้งแต่ช่วงคัสซีนเนี่ยเสียงภาคเนี่ยตอนนี้เป็นสมบูรณ์แบบแล้วนะฟูลไวท์แล้วฟูลไวท์หลังจากที่ช่วงเบต้าเทสไม่มีเสียงแต่มีซับใช่แล้วก็เกมนี้ในเกมเพย์เนี่ยก็จะบอกระบบต่างๆนะครับเยอะเลยอย่างเช่นการจับพาหนะนะครับจับม้าอยู่ตามฉากต่างๆด้วยเชือกได้นะฮะเขาบอกว่ายากมากฉันเล่นแล้วจะไปจับไม่ได้ฉันเสียเงินก็หายากอีกใช่แล้วถ้าจับมาได้แล้วเนี่ยก็สามารถขี่ไปโจมตีไปได้ด้วยนะฮะสามารถตกแต่งยังมีอย่างอื่นอย่างเช่นลา ช้างมีด้วยแล้วก็ขนส่งสินค้านะครับผมก็ไปยังเมืองต่างๆได้นะครับผมตั้งแต่เดินไปส่งหรือว่าจะขี่ม้าส่งเมืองก็ได้แล้วแต่ตามสะดวกนะฮะรวมไปถึงนะครับระบบฟาร์มมิ่งพวกสร้างพื้นที่ปลูกผลผลิตนะครับวัตถุดิบต่างๆแล้วก็เอาวัตถุดิบพวกนี้ทำเป็นไอเทมได้ล่าปลาวาฬตกปลาออกเดินทางไปส่วนต่างๆของทวีปด้วยเรือนะฮะสร้างเมืองได้ด้วยอีกต่างหากเออเด็ดมากแล้วก็ทำสงครามแต่อีกฝ่ายเนี่ยเพื่อแย่งชิงเขตปกครองกันได้ด้วยนี่คือแบบรายละเอียดแค่นี้เองนะใช่จริงๆมันมีเยอะกว่านี้อีกนะมันมีมากกว่านี้หลายเท่าจริงๆกับตัวเกมนะคะเรียกว่ามันเปิดโลกกระทัดของเกม MMORPG ที่ในมุมมองที่เรียกว่ากว้างโคตรๆกว้างมากใช่ค่ะนี่คงจะได้เริ่มเห็นการสร้างตัวละครของแต่ละอาชีพนะคะรวมไปถึงเกมเพลย์เล็กๆน้อยๆแต่ว่าเดี๋ยวจะมีเกมเพลย์แบบ60เฟรมเรทให้ดูกันว่ามันลื่นไหลขนาดไหนถ้าเป็นเกมแนวนี้จริงๆบอกเดี๋ยวค่อยรอชมตอนนี้เรามานั่งคุยกันต่อใช่ๆในคำถามเนี่ยมีอะไรบ้างคำถามที่น่าสนใจก็อย่างมีคำถามว่าอย่างที่เขาถามว่า Open Meta เนี่ยเปิดเมื่อไหร่คำตอบก็คือเปิดในวันที่17ธันวาและช่วงเนี้ยไม่มีการบล็อก IP ด้วยแต่ก็ไม่แน่นะเชื่อได้ไม่สนิทใจนะใช่ก็คือเขาบอกว่าอาจจะมีการเปลี่ยนแปลงในภายหลังนั่นเองค่ะครับผมตัวเกมเซิร์ฟเวอร์เกาหลีเนี่ยจะมีการเปิดให้บริการที่เซิร์ฟเวอร์อเมริกาเหนือไหมแล้วก็ยุโรปด้วยไหมเขาบอกว่ามีครับแต่เป็นปีหน้าครับผมปีหน้าคือ2ปีหน้า25เนี่ยจะเป็นโคสเบต้าส่วน2016เนี่ยจะเป็นโอเพนเบต้าครับก็คงรออีกประมาณสัก2ปีอ่ะนะได้เล่นกันอีกอย่างคือเกมนี้เนี่ยทีมงานในพัฒนาอาชีพสายอาชีพเนี่ย4อาชีพครับเลยใช้เวลานานแล้วก็ตอนนี้อยู่ในขั้นกับตอนการทดสอบด้วยในอาชีพอื่นๆสายอื่นแล้วก็อีกอย่างนึงคือเขาอยากให้ทางเกมเมอร์ฝั่งตะวันตกเนี่ยได้เล่นอาชีพแบบจัดเต็มเลยก็คือนอกจากอาชีพ4อาชีพที่กล่าวมาด้วยนะครับผมใช่ค่ะแล้วมีอีกคำถามหนึ่งที่เป็นคำถามที่น่าสนใจนะมีสื่อต่างประเทศถามว่าแล้วอย่างนี้ถ้าสมมติคนที่อยู่นอกประเทศเนี่ยสามารถสมัครแล้วการสมัครมันยุ่งยากหรือเปล่าฟังฝั่งผู้พัฒนาเขาบอกว่าไงบ้างดาวใช่ไหมดาวบอกว่าสมัครได้ครับผมง่ายเหมือนกันแต่ว่าต้องยืนยันตนเองผ่านโทรศัพท์มือถือที่เป็นเบอร์ของประเทศเกาหลีเท่านั้นแต่ถามว่าแต่ถามว่ามันจะเขาเรียกอะไรนะมันจะเล่นได้เหรอ หรือจะยังไงอย่างนี้ถามว่าได้ถ้าเราก็มีวิธีทางลัดเหมือนกันก็ซื้อ ID อีกแหละแต่จริงๆเนี่ยเป็นคำคือ
น่าแปลกตรงที่ผู้พนักงานกับผู้ให้บริการรายของเกมนี้เขาตอบคำถามแบบไม่ซีเรียสอ่ะคือเขาไม่ซีเรียสใช่ถ้าคุณอยากจะเล่นคุณก็ซื้อไอดีสิคุณก็ซื้อไอดีสิใช่ไหมคือปกติถ้าเป็นคนอื่นที่เขาจะแบบเฮ้ยจริงเหรออะไรอย่างเงี้ยเออใช่ไหมก็ไอดีก็เหมือนเดิมครับก็นะที่เพย์พอยต์เนี่ยเร็วๆนี้น่าจะมีให้จำหน่ายอยู่นะครับใช่ค่ะแต่ว่าได้ข้อมูลมาเหมือนกันว่าไอดีของ Black Desert เนี่ยจะมีทั้งหมด2แบบแบบแรกก็คือเป็นแบบที่ซื้อแล้วก็ซื้อเลยอะไรอย่างเงี้ยค่ะไม่ต้องมีต้องไม่จ่ายอะไรเพิ่มเติมแต่อาจจะมีโอกาสที่โดนแบนได้เพื่อมีการตรวจสอบขึ้นมาส่วน ID อีกแบบหนึ่งก็คือ ID ในรูปแบบที่คุณต้องจ่ายรายเดือนให้เขากับทางผู้ที่เป็นเจ้าของบัตรตัว ID เนี่ยในการที่จะดูแลต่างๆอะไรให้เวลามีใช่แล้วใช่แล้วซึ่งรายเดือนประมาณสัก300บาทแต่ตัวเกมเป็นฟรีทูเพลย์นะบอกไว้ก่อนตัวเกมฟรีทูเพลย์แต่เขาดูแลให้เราแบบว่าดูแลป้องกันให้เราแบบไม่ให้โดนแบนอะว่าง่ายใช่ค่ะครับผมแล้วเขาบอกว่าแล้วไม่ทราบว่าตอนนี้เกม Black Desert จะเปิดให้รับบริการในรูปแบบไหนคะอย่างที่เราบอกกันไปก็คือเป็น Open Play Free to Play ส่วนเวอร์ชั่นอื่นๆตอนนี้ยังไม่ประกาศว่าจะออกมาในรูปแบบใดใช่แต่ว่าเกาหลีเนี่ยมีการนำภาษาอังกฤษเข้ามาในเกมไหมไม่มีครับนะครับผมก็ต้องรอเลยปี2016เลยใช่อันนี้คือแบบเข้าโหมดเกมเพลย์ละนี่เราจะเห็นไหมการจับมาตัวเกมสามารถปรับมุมกล้องได้อย่างอิสระนะครับผมไม่มีการล็อกมุมกล้องนะสามารถใส่สกิลได้ด้วยใส่แอนใส่อะไรได้เอามาได้ผสมพันธุ์ได้ด้วยพอผสมพันธุ์มันดียังไงก็คือผสมพันธุ์แล้วมันจะทำให้ม้าตัวนั้นดูแข็งแกร่งสามารถวิ่งได้นานขึ้นอะไรอย่างเงี้ยค่ะใช่รวมไปถึงนะครับมีคำถามอีกอย่างนึงคือแบ็คดิเซอร์ทุกสายอาชีพเนี่ยมีการล็อกเพศไหมล็อกครับผมแต่ว่าการล็อกเพศมีข้อดีของมันคือสร้างเนื้อเรื่องเฉพาะขึ้นมาได้ง่ายมากกว่านะฮะตอนนี้เนี่ย4อาชีพที่มีให้เลือกเล่นก็คือมี Giant Warrior Ranger แล้วก็ Sorcerer เท่านั้นนะครับส่วนอาชีพอื่นก็จะออกมาอัปเดตในภายหลังนะครับผมซึ่งอาชีพที่เขาเผยออกมาก่อนอันนี้ก็จะมีออกแนวอะไรนะซามูไรแล้วก็จะมีซัมเมอร์เนอร์ค่ะใช่ครับคงต้องดูกันไปต้องดูกันไปนะครับเมื่อกี้ถ้าคนที่ดูไอ้ฉากสร้างตัวละครก็จะเห็นอีก2ตัวละครลับที่ไม่ได้เปิดเผยครับนั่นแหละคืออาชีพใหม่นี่เองแต่ว่าไปแล้วเกมBlack Desert เกมนี้เนี่ยต้องบอกว่าถือว่าเป็นเกมที่น่าจับตามองอีกเกมนึงนะครับผมมีคีอูคีม้าด้วยน่าสนใจจริงๆนะฮะอันนี้เฟรมเรท60ป่ะเนี่ยยังไม่ใช่เดี๋ยวจะให้เป็นช่วงท้ายนี่ขนาดว่าไม่ใช่เฟรมเรท60ยังกระตุกเลยนะจริงจริงเหรอผมดูยังกระตุกเลยยังดูกระตุกอยู่นะต่อเลยโอเคสำหรับ Black Desert เนี่ยผมจะมีการทำคลิปรายการรู้ไว้ไม่ต้องถามเช่นเดียวกันนะครับแต่เป็นซีรีส์ของ Black Desert เช่นเดียวกันนะครับผมรวมไปถึงข่าวดีอีกข่าวนึงนะครับรู้ไว้ไม่ต้องถามจะทำเพิ่มอีก1เกมด้วยกันก็คือเกมแรกคือเนี่ยครับ Black Desert ที่เราว่าและเกมที่2ก็คือ Revelation นะครับผมซึ่งเราจะได้ดูกันก็น่าจะประมาณวัน2วันนี้นะฮะรู้สึกว่าตอนนี้ฉันก็ปรับวิดีโอทำไมอัปโหลดฉันมันตกเนี่ยเน็ตหรือเปล่าถ้าจะเป็นที่เน็ตสักครู่นะคะจะมีกระตุกอยู่นิดหน่อยนะแป๊บนึงขอแก้สักครู่นะครับสำหรับใครที่ติดตามนะฮะเกี่ยวกับเกมนี้ไม่ว่าจะเป็น Black Desert หรือว่า Revelation นะครับก็สามารถติดตามกันได้ที่คอมมูนิตี้ใน Facebook ได้นะฮะซึ่งในเพจติก็น่าจะมีแจ้งไว้อยู่นะฮะเราสามารถเข้าไปดูได้อันนี้เดี๋ยวเจ๊ขอปิดอันนี้แป๊บนึงนะแป๊บนึงจะรีเน็ตแป๊บนึงสักครู่ค่ะเดี๋ยวมาอ่ะโอเคน่าจะดีละน่าจะดีละเรื่องยังเอ่ยเรื่องยังกระตุกนิดนึงยังกระตุกใช่ไหมงั้นเดี๋ยวขอปิดเน็ตสักครู่แล้วกันนะโอเคมาแล้วค่ะมาแล้วโอเคภาพน่าจะภาพขึ้นแล้วล่ะก็จากที่เราเห็นนะฮะว่าตัวเกมเนี่ยมีระบบหลายระบบคนบอกว่าสวยแค่รูปหรือเปล่าบอกไว้ก่อนว่าไม่ได้สวยแค่รูปเพราะจะบอกว่าเกมมันเนี่ยอลังในเรื่องของระบบมันเยอะจริงๆไงเห็นไหมมีระบบตกปลาล่าปลาวาล่าปลาฉลามประเด็นปัญหาใหญ่สำคัญคือผมเนี่ยเป็นคนติดจอสติ๊กของเกม Monster Hunter ผมไม่มั่นใจว่าเกมนี้จะสามารถเล่นได้หรือเปล่านะเล่นจอสติ๊กได้หรือเปล่าฉันจำไม่ได้แต่ว่าที่แน่ๆคีย์บอร์ดชัวร์แน่นอนโดนอยู่แล้วอีกอย่างผมคิดว่าผมน่าจะโดนเกมนี้ว่ะน่าจะโดนเล่นเกมนี้อีกเกมนึงดูท่าทางแล้วดูท่าทางแล้วน่าจะโดนเล่นเกมนี้เกมนึงแน่นะฮะอ่ะมาพูดถึงในเรื่องของข่าวเมื่อกี้ต่อไหมหมดไปยังเอ่ยข่าวนี้เหรอใช่ของเกมนี้ต่อแล้วที่เสิร์ชจริงๆข่าวนี้ก็ไม่น่ามีแล้วละจริงๆนะอ่ะ
จริงๆแล้ว Black Desert ซึ่งตอนนี้มีอีกหนึ่งเซิร์ฟเวอร์ที่เขาประกาศมาแล้วนั่นคือเซิร์ฟเวอร์รัสเซียรัสเซียใช่อ่ะมีข่าวเขาว่าไงมั่งรัสเซียเขาบอกว่าตอนนี้คือก็คือยังเป็นเขาเรียกว่าเป็นเซิร์ฟเวอร์แบบเขาบอกว่าจะมีการทำภาษาอังกฤษออกมาถ้าเกิดในกรณีที่มีเซิร์ฟเวอร์รัสเซียจริงๆนะ uh-huh. ก็จะทำแผ่นภาษาอังกฤษออกมานะครับผมไม่ใช่ก็อาจจะมีคนทำแผ่นภาษาอังกฤษขึ้นใช่ถ้าเกิดว่ากระแสความนิยมเนี่ยถือว่าสูงนะใช่ถ้ากระแสนิยมสูงเนี่ยเขาก็จะทำภาษาอังกฤษออกมาครับผมเกมนี้นี่คือระบบสงครามกลางน้ำนั่นเองต้องบอกว่า Dark Desert เนี่ยเป็นเกมที่คนทั้งโลกเนี่ยให้ความสนใจพอสมควรคือจะบอกว่าคนต่างชาติเขาให้ความสนใจเยอะมากแล้วผู้ให้บริการเขาก็แบบว่าเอนเตอร์เทนคนเล่นน่ะเยอะมากจริงไม่ต่างกับ Sea of Sevier อ่ะต้องบอกอย่างนี้ดีกว่าใช่ซีออฟซีเวียที่เราเห็นกันนี่คือแบบว่ามีเขาเรียกอะไรนะมีคอมมูนิตี้เนี่ยอยู่ทุกมุมโลกไอ้นี่ก็มีเช่นกันใช่แล้วมีเยอะพอสมควรด้วยใช่ด้วยความที่ว่าเกมมันกราฟิกแบบกราฟิกมันไม่ใช่เกมออนไลน์แบบปกติทั่วไปอ่ะต้องมองอย่างดีกว่าเสียระบบการตัดไม้เยอะเหลือเกินได้วงเล่ห์ศาสตร์ดูมาสไตล์แบบมอนสเตอร์ฮันเตอร์กันเลยทีเดียวคุณแล้วเหมือนสกายริมออนไลน์ไหมใช่เหมือนแต่ว่าแต่แปลกนะไม่มีคนพูดถึงสกายริมแต่เกมนี้แม่งสวยกว่าสกายริมเยอะเลยว่ะจริงมาดูกันต่อไปนะเกมนี้ Black Desert ผมว่าน่าจะถูกออกถูกใจคนเล่นเกมออนไลน์ต่างประเทศหลายๆคนใช่ด้วยผสมของด้วยผสมยาและที่สำคัญและที่สำคัญผมว่าผมก็ชอบอ่ะผมก็ชอบส่วนหนึ่งนะเกมนี้แต่ระบบมันเยอะจริงๆนะดูสิจากที่เราเห็นตอนนี้เนี่ยแหละที่ผมชอบคือระบบมันเยอะอย่างเงี้ยแหละทำได้ทำนาทำสวนทำข้าวหลอมแร่หลอมอะไรโอ้โหเยอะเกินไปแล้วคือกิจกรรมมันเยอะเกินคือว่าแบบถ้าใช้ชีวิตโลกจริงแล้วแม่งน่าเบื่อนะมาเล่นเกมนี้รับรองแม่งไม่เบื่อมีการตกแต่งห้องให้ด้วยโอ้เจ๋งอะเนี่ยเมืองไทยสมัยขับ อารมณ์นั้นเลยนะฮะมีแมวด้วยอ่ะน่ารักเนี่ยน่ารักมากเอ๊ะอันนี้ไม่เดือดซิมเปล่าเนี่ยเรียนรู้มีการเรียนรู้ด้วยนะคือผมเชื่อว่าสังคมเกมนี้น่าจะกว้างใหญ่อ่ะคราวนี้อารมณ์ที่คุณเล่นแบบเหมือนอย่างเคยดูการ์ตูนอย่างอนิเมะอย่างล็อกฮอริซอนไหมผมว่าไม่จะอาจจะน่าจะเป็นแบบสังคมมาเล่นกับสัตว์ยังไงด้วยดูดิโอ้ยใครที่เคยดูอนิเมะล็อกฮอริซอนผมว่าสังคมเกมออนไลน์น่ะน่าจะเป็นลักษณะเหมือนล็อกฮอริซอนน่ะประมาณนั้นซีออฟซีเวียไทยมั้ยยังครับยังไม่มาอดใจรอกันไปก่อนนะอ๋อยังมีข่าวลืออีกเรื่องนึงกับเรื่องของลอซากด้วยนะลอซากออนไลน์ที่ข่าวที่เจ๊ส่งไปในรูปในเพจอินเตอร์มีการสงสัยกันว่าโดเมนเนี้ยใครมันเป็นโดเมนอะไรกันแน่สิเราสามารถที่จะมีความสัมพันธ์กับ NPC ด้วยก็คงต้องดูกันต่อไปนี่ค่ะว่าสรุปแล้วเนี่ยบริษัทเอาเข้ามาจริงไหมใช่เพราะว่ายังเป็นเค้าเรียกนะเรื่องลืออยู่ใช่เรื่องลืออยู่เนี่ยนี่ดูสิมีท่าว่ายอย่างงี้สวัสดีไทยชัวเป็นไปได้ครับมีท่าว่ายเนี่ยสวัสดีไทยชัวเป็นไปได้ครับเป็นไปได้ข่าวน้ำบริษัทเจ๊เข้ามาหรือเปล่าก็ยังบอกไม่ได้ครับว่าเข้ามาหรือไม่เข้ามาอันนี้คือระบบของ Black Desert เนี่ยแต่วันนี้เราจะไปดูเกมเพลย์แบบ60เฟรมเรทกันดีกว่าดูซิว่ามันจะลื่นไหลขนาดไหนนี่คือ60เฟรมเรทนะคะเกมเพลย์มันลื่นนะนิสัยวอริเออร์นี่ดาบโล่แต่ว่าไม่พลาดว่ะแนวเนี้ยจริงๆนะไม่น่าพลาดมีโหลดแล้วนี่ตอนนี้โหลดที่10ใช่ไหมฮะ10ใช่ไหมสร้างคาแรคเตอร์นี่แหละ12 2 10 11ถึง12ไปดูสเปคขั้นต่ำก่อนตอนนี้ออฟฟิศเธอเล่นได้ออฟฟิศเธอเล่นได้ที่บ้านเนี่ยจะไม่แน่ใจบ้านผมน่าจะเล่นได้ฮะเดี๋ยวคงจะไปI
แสงสีเสียงแบบมาจัดเต็มมากไม่น่าเชื่อนะว่านี่คือพัฒนาการของคนทำเกม C9 ใช่คนละเหมือนคนละเกมกันไปเลยอ่ะแต่คือใช่ใช่ใช่แต่จริงๆอ่ะมันมีคำว่าเป็น C9 อยู่ในเกมมันอยู่นะคือทุกคนดูแล้ว C9 หรือเปล่าอะไรเงี้ยอ๋อวอร์บอคราฟออนไลน์เหรอตอนนี้ราคารถเตรียมเปิดแพทใหม่แต่ตอนนี้ก็ยังจะต้องบอกว่าแชมป์ยังแชมป์อยู่นะวอร์บอคราฟก็ยังเป็นแชมป์อยู่ยังเป็นแชมป์เกมออนไลน์อันนี้ไอ้ซินอันนี้ไอ้ซินอาเชอร์โอ้ดูท่าแบบอันนี้แม่พิวแม่เร็วอ่ะพิวแล้วเร็วมีคนบอกว่าเล่นไม่ไหวคือโคตรไวอ่ะคือแบบคนเล่นแบบอันนี้ไหมต้องแบบทักษะสูงไงได้เลยไวไหมปรับภาพเหรอฮะมีนะผมว่ามีแหละปรับแต่เป็นเรสโซลูชันแบบโลหน่อยไม่จำเป็นต้องใช้ฮะแต่ต้องยืนยันด้วยโทรศัพท์มือถือของเกาหลีครับแต่ที่สำคัญนะอยากเลิกนะ VPN สถานเดียวเกาหลีนี่ขึ้นชื่อเลยว่าเซิร์ฟเวอร์แม่งต้องเน็ตต้องดีจริงไงเน็ตที่บ้านหมายถึงว่าเน็ตที่เราใช้ต้องแบบเป็นเน็ตไฮเดฟจริงไงเดี๋ยวสงสัยเจต้องส่งลิงก์เฟรม60ให้เขาไปดูเองแล้วล่ะเพราะว่าบางทีเขาดูเขามาดูภาพแบบไม่นี่ไงมันเห็นไป30อันนี้เห็นไป60นะไม่ไม่ของคนอื่นเห็นไป30บางคนไงไม่ไม่ของเจ้เป็น60นะใช่ใช่ใช่เจ้ที่60แต่หมายถึงว่าเจ้ส่งลิงก์ให้เขาไปลงจะดีกว่าโอเคงั้นเดี๋ยวค่อยส่งไปให้ดูแล้วกันเว้ยบู๊จริงๆนะเกมนี้ใช่คือแบบยิงแล้วถีบยิงแล้วถีบไม่ยั้งแบบโอ้โหขาดใจอ่ะใครเล่นสายเวทนี่คงจะชอบอ่ะแต่เวทธาตุมืออีกแห่งไม่ใช่นะเวทธาตุสายฟ้าสายไฟเกมจะเร็วไปไหนนี่คือใจแอนนะใจแอนใจขวานนี่ใจขวานแต่แปลกนะทำไมเกมนี้ไม่อยู่ในกีฬา2024รอบ Exhibitionน่าจะไปอยู่ในบิสเนสแทนทุกทีจริงๆเกมนี้ถ้ามาเนี่ยผมว่าแม่งตีชนกับลอสอาร์คเลยจริงดาบคู่ผมว่าน่ามีแหละมีมาแหละมาดูเป็นใบค่ะดาบคู่รู้สึกเขาไม่ได้พูดถึงเลยอันนี้เป็นแบบ60เฟรมเรทนะคะแต่ทิ้งเอาไว้สำหรับคนที่อยากจะเข้าไปดูนะบางทีอาจจะดูในไลน์แล้วอาจจะดูแบบเป็น30เฟรมเรทนะต้องลองไปดูกันนะจ๊ะฮะอาชีพนี้เถื่อนมากอ่ะอาชีพนี้เถื่อนมากเลยนะมันเป็นเล่นคนเถื่อนโอ้ดูดิท่าแบบมันใช่อ่ะเออบาบาเล่นชัดจบลงไปแล้วค่ะกับ Black Desert นั่นเองนะคะเกมเพลย์เอาล่ะมีอีกอันนึงในเมื่อ Black Desert คือความอลังการของเกาหลีลองมาเจอเกมที่มันคล้ายกับ Black Desert แต่เป็นของทางฝั่งเมืองจีนดูไหมจีนนั่นคือ Moonlight Blade ค่ะไป
ล่าสุดปล่อยเพลงประกอบออกมาให้ฟังกันนะเพราะมากมูนไลท์เบสหรือรีเวลเลชั่นมูนไลท์เบสมูนไลท์เบสคนละเกมกันรีเวลเลชั่นนั่นก็คืออีกเกมนึงเกมนี้เดี๋ยวมาหาข้อมูลแป๊บนึงสักครู่นะ江水未结，冬雷阵阵，夏雨雪。哎，送你别害啦，麦基。OK。像个屋檐。เกมมูนไลท์เบสนะครับเป็นเกมที่ถูกพัฒนาเขาเรียกว่าเป็นผู้ให้บริการคือ Tencent Game นะครับผมใช่คือเป็นค่ายเกมฟอร์มยักษ์จากจีนผู้พัฒนา Aurora Entertainment นะฮะหลังจากเปิดทดสอบนะครับโค้ดเบต้ารอบที่3นะครับก็ยังไม่มีการกำหนดเปิดรอบใหม่นะล่าสุดมีการส่งตัวอย่างใหม่ๆมาแล้วนะครับผมโดยใช้คลิปชื่อว่า For You คลิปนี้ป่ะคลิปนี้แหละใช่ซึ่งมีเสียงจากผู้พัฒนาเกมมูนไลท์เบสนะครับกล่าวถึงรายละเอียดต่างๆขั้นตอนการพัฒนานะครับว่าเกมนี้น่าสนใจมากแค่ไหนรวมไปถึงมีการนะกรรมวิธีในการทำเพลงประกอบด้วยนะครับผมเพลงประกอบคือเพลงนี้นี่เองนะเพราะมากใช่การทดสอบตัวเกมคอมเพต้ารอบ3ใช้เวลาทดสอบตัวเกมประมาณ3เดือนนะครับนานมากคือเป็นเกมที่ใช้เฮ้ยมันนานจริงๆนะและเกมนี้ก็มีออกแพทมาต่อเนื่องนะฮะแก้ไขอยู่บ่อยๆบั๊กก็เยอะเหมือนกันนะครับผมก็รอกันไปนะสำหรับเกมนี้เกมนี้ต้องบอกว่าอ้างอิงมาจากนวนิยายจีนเรื่องจอมดาบหิมะแดงนะครับผมก็เป็นนวนิยายของโกเล้งนะเจ้าของเดียวกับอะไรนะมังกรหยกปะใช่นั่นแหละกราฟิกอลังการครับก็ถือว่าเป็นกราฟิกอลังการในฝั่งเกมประเทศจีนนะเทียบเท่ากันกับไรดิเซอร์ไปเลยนะฮะแต่สเปคพอสมควรเลยเฮ้ยจะบอกว่าสกิลสเปคน้อยมากนะน้อยกว่าดิเซอร์จริงหรอน้อยกว่าอ๋อเออจริงจริงจริงแล้วก็เกมเพลย์เนี่ยอาจจะต้องปรับปรุงกันนิดหน่อยนะฮะรวมไปถึงเรื่องเกมประกอบนะครับรายละเอียดก็สร้างสรรค์ดีนะครับเป็นแนวแบบกำลังภายในจีนจ๋าเลยต้องบอกงี้ดีกว่าตัวรายละเอียดนะครับใครอ่านจีนออกก็เดี๋ยวส่งไปดูแล้วกันอารมณ์คล้าย Perfect World มั้ยเจ๊ไม่เหมือนอันนี้คือแบบส่วนใครที่อยากจะเขาเรียกว่าอะไรนะส่วนคนที่อยากจะดูว่าเกมเพลย์มันอลังการสมคำล้ำลือเปล่าไปดูถ่ายทอดสดของเจ๊แล้วกันนะมี2แองสองพาร์ทที่อันที่ผ่านมาใช่ไหมใช่มาเกี่ยวเข้าไปดูสิส่วนที่ออฟซิเวียลำดับกันรัวแต่อย่างที่บอกครับใครเล่นเกมไหนชอบเกมไหนเนี่ยก็ข่าวเนี่ยก็เราก็จัดสรรกันมาเต็มที่เลยนะฮะในเกมส่วนที่เทปแรกรู้สึกจัดไปกี่ชั่วโมงเนี่ย 3-4 ชั่วโมงได้มั้ย4ชั่วโมงได้ถือว่านานเหมือนกันเดี๋ยวเราจะพยายามลดเวลานะลดเวลาให้มันแบบกระชับกว่านี้หน่อยนี่เป็นแค่เทปแรกนะฮะยังจากขนาดนี้ไม่รู้ว่าเพิ่นได้ชอบวันเปล่าแต่ว่า86คนแล้วที่เข้ามาดูไม่หรอกอาจจะเพราะว่าเป็นช่วงที่วันนี้มันมีข่าวเกมของฝั่งคอนโซลที่เขาประกาศพอดีเยอะมากใช่ก็เลยทำให้เราต้องจัดเต็มกันหน่อยใช่ย้อนหลังมีครับมีคลิปให้ดูย้อนหลังแน่นอนนะครับผมก็สามารถเข้าไปดูในยูไลท์ในไมไลท์ได้แล้วก็อาจจะถูกอัพลงใน YouTube ด้วยเช่นกันนะฮะก็สำหรับ Sea of Sevier เนี่ยต้องบอกว่าไงอ่ะยูไลท์พูดผิดไมไลท์โอเคของที่ออฟซีเวียเนี่ยเจ๊ยังไงดีต้องบอกว่ามันยังไม่มีข่าวอะไรเลยนะใช่ข่าวยังเงียบๆอยู่ก็แค่ตอนที่ช่วง G Star 2014ที่โผล่มาก็เป็นแค่เปิดสายอาชีพทั้งหมดแค่นั้นเองใช่ค่ะลำพัดนี่น่าจะเป็นอาชีพใหม่ปะลำพัดไม่แน่ใจแต่ตรงนี้ที่ไม่มีก็คือมี1กระบี่เดียวกระบี่เดียวก่อน2กระบี่คู่3ล่ม4ฮะล่มเหรอใช่เป็นกระบี่ล่มตียังไงวะเป็นกระบี่ล่ม
สี่หมัดหมัดมวยหมัดอ๋อพวกกังฟูอะไรอย่างนี้ป่ะมันเหมือนกับเป็นหมัดเมาอ่ะฮะห้าเป็นเชิดหุ่นถ้าจำไม่ผิดน่าจะมีประมาณนี้มั้งคร่าวๆที่ฉันจำได้ประมาณห้าชีพฉันเชื่อว่าหลายคนคงรอเทเลอร์นี้อยู่เดี๋ยวฉันจะเปิดให้ดูละฉันเชื่อว่าทุกคนรอคืออะไรวะฉันเชื่อว่าทุกคนรออ๋อโอเครู้เลยใช่ไหมว่าเกมอะไรเนี่ยมีคนรอกันเยอะเกมรอใช่ไหมมันรอกันเยอะแล้วไม่ต้องใครหรอกผมก็รอจริงทำไมเกตครับ Lost Ark ครับผมรอเหมือนกันในเกมนี้นะฮะรอใช่ไหมล่ะรอจริงตอนนี้ต้องบอกว่า Lost Ark ตอนนี้ยังไม่มีข้อมูลเลยโผล่มานอกจากคลิปไอ้ตัวนี้แหละบล็อก IP ยังบล็อก IP อยู่ทั้งเว็บไซต์นะต่อเกมนี้ตอนนี้มีสายอาชีพอยู่ที่4สายป่ะเจ๊ไม่แน่ใจใครที่เป็นพวกสไตล์แบบสาวกเดโมเนี่ยผมว่าน่าจะชอบต้องค่ะ5สายใช่ไหมจำได้ว่าไปงาน G Star 2014มาเกมนี้ถือว่าให้ความสนใจมากที่สุดแล้วนะในบรรดาเกมออนไลน์ทั้งหมดที่เคยเจอมาใช่ลินเนตไอ้นะลินเนตอะไรไอ้คานอลก็สู้ไม่ไหวนะยอมชิดขนาดว่าปล่อยออกมาก่อนนะสปอยปล่อยออกมาก่อนแล้วยังเอาไม่อยู่อ่ะเกมนี หนึ่งเกมนี้ที่เรียกเป็นข่าวล่ำข่าวเลยว่าเข้าไทยโดยเพลนติซึ่งก็ยังไม่มีการประกาศอย่างแน่ชัดว่าเพลนติจะเข้ามาจริงหรือไม่แต่ภาพเนี่ยมันจดแต่ภาพมันฟ้องว่าจดโดเมนไปเป็น in.ph นะฮะซึ่งเราก็ไม่รู้ว่าจริงหรือไม่นะเกมนี้จากสมัยเกียร์เนาะใช่สมัยเกียร์นะฮะลุ้นและรอกันต่อไปครับสำหรับเกมนี้ครับ Lost Ark Online นะก็นะรอกันเยอะอ่ะเราผมก็เชื่อว่าใน95คนที่ดูกันอยู่ตรงนี้เนี่ยรอกันในไทยจดกี่เกมไหนเกมโอ้เยอะจะให้พูดก็ไม่ไหวหรอกเทียบอะไรเฮ้ยได้ข่าวมีว่าเอาข่าวน้ำข่าวลือมาพูดได้ไหมเนี่ยอย่าดีกว่าอย่าเดี๋ยวฉันตกงานเดี๋ยวจะตกงานก็เปล่าอย่าดีกว่าเจ๊เอาเป็นว่าใครรอเกมนี้ก็นะก็รอดูข่าวต่อไปแต่เห็นเขาว่าเราซ้ายน่าจะประมาณปีหน้าน่าจะได้เล่นในโคสเบต้ากันนะสำหรับเจ้าของอาชีพแบทเทิลมาสเตอร์นี่โดยใช้สายหมัดเป็นหมัดผสมพลังเวทนะเนี่ยผมชอบแบบนี้นะคือเป็นอะไรที่แม่งน่าจะมันอะต่อคอมโบสนุกจุนคอมโบก็อิลฟมิจต้นดาวออเดอร์ไฟยังหายจริงๆหายจริงๆ속성공격으로적들을화끈하게쓸어버릴 수 있어요. ผสมเวทนะครับผสมเวทใช่ผมชอบนะดูแล้วอาชีพที่ผมชอบเป็นหนึ่งอาชีพที่ผมชอบมากๆคืออะไรที่เป็นสายหมัดเนี่ยเป็นอะไรที่แม่งรู้สึกว่าเล่นประชิดตัวแล้วแม่งสนุกอ่ะแล้วมันเร็วเราใจด้วยโอ้ยท่าพายุด้วยคิดโกงไปมั้ยวะ Devil Hunter นั้นสี่กระจิสเทนส์เดวิลฮันเตอร์ค่ะสายปืนนี่ก็เจ๋งนะสวยเหมือนกันเป็นสายปืนปืนได้หลากหลายชนิดด้วยนะปืนสั้นลูกซองปืนสั้นปืนคู่ล็อกเก็ตแม่งมาหมดเลยแต่ท่าแบบเท่มากเออท่าแบบแม่งดัมเป้ชัดๆเออดูดิกักไก่ผู้ทบริณชกตุเรกันกุนจกโต้เฮเกอร์สช็อตกันช็อตกันด้วยกันยิงกระจายช็อตกันคู่ไอ้เคนคอยขี้โกงใช่ไหมเปิดช็อตกันคู่อันนี้อะไรเปิดแบบไรเฟิลเนาะน่าจะเป็นไรเฟิลนะจักรันสังหารความรู้สุนบัลยกขัดชี้ชัดตั้งแต่เดวิลฮันเตอร์นั้นยารบุเนกีช่วยกู้ให้สนนี่น่าจะเป็นแบบปืนสั้นคู่นะฮะไม่คือสุดฤทธิ์สามารถเปลี่ยนไปเรื่อยๆด้วยนะปืนเนี่ยเปลี่ยนเรื่อยๆใช่เสียงตรงนี้แหละยิงแล้วหนีนะเออเด็ดมากอะไรเนี่ยค่ะสายการ์ดสายการ์ดอาคานาคือเท่อะสายอาคานาสายอาคานาเท่เหมือนกันคือจุดเด่นคือใช้การ์ดในการแบบโจมตีเป็นเวทอะการ์ดผสมเวทแล้วมีการเปลี่ยนแบบอินเทอร์เฟซใหม่ๆเยอะเลยนะมีสล็อตการ์ดด้วยนะจั่วมาแล้วได้อะไรมาโอ้ท่าแบบเฟ้อมากคือเจ๋งๆทวิตเฟซวัดดวงประมาณนั้นอารมณ์เหมือนทวิตเฟซ
운명의 수레바퀴 카드 등 다양한 카드를 이 카드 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 최강의 방어력을 지닌 것으로 개조된 중과 방패를 통해 다양한 공격을 쓸 수 있습니다. 허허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 허
ไฟเตอร์อันนี้ก็แบบหมัดเวทเหมือนกันแต่เป็นหมัดเวทแบบสายหนักหน่อยหนักงวงหน่อยอันนี้จะไม่เน้นพลิ้วน่าจะไม่เน้นพลิ้วอ่ะจะเน้นแบบรุนแรงแรงหน่อยกระหน่ำแบบโหดจริงอ่ะคือ공격을받은적들은부서지거나ชุดนางมีปีกด้วยเหรอเนี่ยไม่มันเป็นสนับมือเขาไงสนับมือติดอุ้ยเอ๊ะนี่นักเวทชอบซัมมอนเนอร์ค่ะมีสายซัมมอนเนอร์เรียกสัตว์เรียกสัตว์ประหลาดมอนสเตอร์อสูรอะไรมาหมดเลยจับเต็มมากนี่ขนาดว่าสกิลแบบนี่คือสกิลแบบสุดๆของพี่แกแล้วนะแบบโอ้โหมาแบบเต็มที่อ่ะดูสิอันเชิญสัตว์อสูรได้เอออันเชิญมังกรได้ใช้พลังเวทได้เด็ดดวงมากไม่คือมิวออนไลน์อีกเวอร์ชันนึงคือมิวอ่ะเออมิวเหมือนมิวอ่ะเหมือนมิวเหมือนเดียโบแต่ผมว่าเหมือนเดียโบมากกว่าอันนี้คือเบอร์เซอร์เกอร์อันนี้ดาบเขาเจ๋งมากเลยนะเป็นดาบใหญ่ที่แม่งสามารถยืดได้ผลได้ด้วยพกจูโมดีตัวนี้มากบ้าพลังมากถามนิดนึงในงานจิตสตาร์ที่ผ่านมาเกมนี้ได้มีทดสอบหรือเปล่าไม่มีทดสอบเป็นวิดีโอแบบนี้เลยฮะคือเข้าไปในห้องเข้าไปในห้องเหมือนห้องแบบห้องนั่งดูอ่ะอันนี้เราสามารถสกิลหนึ่งผสมสกิลใช่เขาเรียกว่าผสมสกิลเลือกทิศทางของการใช้สกิลได้เขาเรียกว่าระบบไทพอร์ตซิสเต็มนะฮะตัวนี้เราสามารถผสมสายว่าจะเอาในรูปแบบไหนออกมาใช่อย่างสมมติว่าเป็นไฟสกิลเป็นต่อคอมโบแรกเป็นไฟคอมโบต่อมาเป็นน้ำแข็งคอมโบต่อมาเป็นไฟฟ้าอะไรเงี้ยก็ว่าไปเล็กระบบไฟพอร์ตซิสเต็มนะฮะตัวนี้ตัดคอมโบให้ได้3คอมโบโดยที่เราต้องเลือกเอาเองว่าจะเอาแบบไหนบ้างถูกต้องใช่ครับเจ๋งอ่ะเจ๋งๆจะ공격할수있습니다이런세가지조합을통해플레이어는다양한전투상황에서효과적으로아롬비오มั้ยใช่อารมณ์โบเลยเนี่ยอ๋อมันเจ๋งนะมันเจ๋งมากนะยี่ทริโพเดอร์ซิสเต็มคือแบบดักสามอันปุ๊บยิงซ้อนต่อเปลี่ยนรูนประมาณนั้นแหละมันไม่ใช่แบบเป็นของในโบนมันสึกแค่รูนเดียวมั้งใช่ก็สิความอลังการของเกมมันเยอะจริงมันอลังแบบอลังจนคิดว่านี่มันคือเกมออนไลน์เหรอฉันคิดว่าทุกรู้สึกว่าตัวละครก็มีฆ่าไม่ตายของมันเองใช่ไหมถูกต้องนี่ฮะอาชีพนะอาชีพข้างหลังไม่คือเงาๆนี่คืออาชีพข้างหลังนี่อีกประมาณ10กว่าป่ะใช่เกือบ10อาชีพได้10อาชีพตัวเกมไม่ได้เป็นลงดันเจียนเนี่ยอันนี้นี่คือระบบที่เขาพูดถึงตัวเกมเป็นในรูปแบบแอดเวนเจอร์ตัวนี้เควสมีอะไรด้วยอ่ะน่าสนใจมากก็คือดูสิคือมันเฮ้ยมันเจ๋งฮะเราสามารถที่จะช่วยเหลือ NPC เป็นเพื่อนต่างๆหรือเปล่าได้พอร้ายไหมพอร้ายไหมคือมีระบบทางเลือกไงระบบทางเลือกว่าเราจะสามารถที่จะทำยังไงกับสถานการณ์ต่างๆได้คนร้ายจริงเกมในรูปแบบนี้ใช่높은절벽을만나거나
끊어진 길을 발견해도 절대 물러서지 마십시오. 아슬아슬한 외주를 건너 아래쪽에서 전투를 하는 동료를 위해 강력한 지원 사격을 해주세요. 도도롬이 뻔야이를 냈마. 여러분이 상상해온 모험 속으로 기주하지 말고 뛰어드시기 바랍니다. 필드 구석구석을 살펴보도록 하겠습니다. 로스트아크에는 ใช่ใช่ พวกเกตติ้งเก็บเงินต่างๆนะฮะแล้วก็ระบบพวกแบบการดำเนินชีวิตอ่ะไปขุดแร่ไปปลูกผักไปตกปลามาแบบโอ้เยอะอ่ะเกมนี้เช่นถ้าสมมติเราขุดแร่ไม่ได้ก็ต้องไปอัพสกิลสายเพิ่มอะไรอย่างเงี้ยหรือไม่ก็ระเบิดทิ้งแล้วก็เก็บเอาทำสัตว์เลี้ยงขุดคลองหาของให้ด้วย โกโกะเก็บจ้ามีมันยิ่งกว่าอะไรเนี่ยมันก็คือเหมือนแบ็กดีเซิร์ตอะแบ็กดีเซิร์ตขนาดย่อมอะแต่ว่าอันนี้ก็จะมาในแบบอลังการงานสร้างพอๆกันอะเช่นถ้าสมมติเราเก็บเกี่ยวเนี่ยเราสามารถที่จะไปช่วยผู้เล่นรอบๆข้างให้มันได้เร็วมากขึ้นอีกด้วยนะแต่อย่างเนี่ยตัดเลยคู่เนี่ยได้อย่างเงี้ยได้ซึ่งก็จะได้ไอเทมทั้งสองคนเนี่ยนะคะถูกต้อง ตกปลาตกปลาใช้เวลานานชุมบิดอิสเนียตกด้วยเวียงแหงแม่งเลยเออตกปลาเนี่ยเวียงแหงแม่งเลยเออตกปลาเนี่ยเวียงแหงแม่งเลยโอ้โหน้ำเขาสวยมากนะเธอเดินเรือแบบโอ้โหน้ำสวยมากนะเธอมุลโกกิเลสสวยมากที่ดูอ่ะโอ้โหครีนเลยงามเสียแบบยอดมากเลยยอดสุดมิด มีแบบระบบเซลลิ่งนะจอดท่องจอดผ้าหาของสุดยอดคือมันไม่ได้เป็นเกมแบบ MMORPG แบบ3D อ่ะเข้าใจไหมพอนึกออกปะเออแต่มันเป็นแบบเฮ้ยนี่สิ่งที่เราอยากให้บางเกมเป็นแบบนี้บ้างอะไรอย่างเงี้ยเออโดยเฉพาะประเทศไทยเนี่ยผมว่าอยากให้มันมีแบบเนี้ยมันเป็นอะไรที่น่าสนใจเนี่ยมีการแบบบุกเข้าไปสู้บุกเข้าไปเจอแบบพวกแบ็คเคิลเรือดำอะไรเงี้ยได้ด้วย เป็นมันก็เป็นภารกิจพิเศษใช่ไหมเออโอเรนฮางเอเกเตชิโดเอโดมเนี่ยอ๋อมีบางทีก็มีดันเจี้ยนดันเจี้ยนอยู่ในกลางน้ำนี่ใช่ไหมใช่ดันเจี้ยนกลางน้ำเป็นเกาะอะไรเงี้ยนะฮะมีเหมือนกันจิกจบพักกันก่อปีส่งปีศาจท่องถ้ำอะไรมาหมดเลยจัดเต็มมากอืมแต่ผมว่าปีหน้าในเกมเยอะจริงๆนะใช่ไม่ว่าจะเป็นทั้งคอนโซลหรือว่าเป็นทั้งออนไลน์ก็ตามทีออนไลน์อืมแต่ว่าต้องแบบ อะไรนะหยุดงานอ่ะหยุดงานไปปีๆเพื่อจะเล่นเกมพวกนี้ให้มันแบบรู้ให้มันสนุกอ่ะมีทางลัดด้วยมีนึกถึงไอ้ไฟนอลภาคเก่าๆเลยใช่ๆอารมณ์เดียวกันเลยเปิดกล่องเนี่ยหาเป็นเกมที่ หลายคนอ่ะให้ความหวังกันไว้เยอะมากเยอะจริงๆคอนเทนต์อื่นๆนะสำหรับเกมนี้ก็มีเพียบเช่นเดียวกันนะฮะไม่จะเป็นระบบสังคมต่างๆนะฮะอย่างที่เห็นเนี่ยมีโหเดินกันว่อนเลยหลายท่าหลายอาชีพมากนะฮะทั้งเควสเอ่ยทั้งระบบต่างๆเข้าไปในบาร์นะฮะไปพนันกันได้ด้วยเล่นการพนันได้ด้วยนะเล่นการ์ดเฮ้ยมันเหมือนไฟนอลแปดปะเหมือนเอ่อ ไปเทรดดิ้งการ์ดเกมครับเป็นเทรดดิ้งการ์ดเกมคล้ายๆเหมือนพาสตอนพวกอะไรอย่างเงี้ยด้วยมีแข่งดวลเหล้าด้วยนะเออมันแบบใครเมาก่อนแพ้อะไรเงี้ยโคลิเซียมอันนี้ก็เจ๋งนะโคลิเซียมใช้ได้เลยเป็นระบบแบบเขาเรียกอะไรนะดวลกันเองอ่ะดวลกันเองกับผู้เล่นได้ด้วย เออนะPVPกันได้ด้วยสนุกดีดูเดและคิดเอาแล้วกันถ้าเกิดว่ามีการแข่งแบบนี้ขึ้นมานี่ถ้าจะมันอ่ะใช่คือแบบโอ้โหรออ่ะรอแน่นอนมันแน่ๆชัวร์ความพร้อมทุกอย่างยกเว้นเวลาเล่นจริงฮะบางทีรู้สึกเวลาก็ไม่พอในสำหรับพวกเราเนี่ยไม่พอหรอกอยากมีเวลาอายุยืนเหมือนบิลโบเหมือนเอนนี่มาก
อายุยืนแบบเป็นร้อยปีอะไรเงี้ยไอ้เธอไปตอบคำถามแบบนี้ไม่ได้นะเธอไปตอบคำถามเพื่อชิงที่จะเอาไม่มีไม่มีไม่ใช่ไหมไม่แหมใครจะมากินไก่วัดของตัวเองไม่มีทางไก่วัดยังไงวะไม่ใครจะมากินของตัวเองใครจะมาแบบว่าตอบคำถามไม่เอาของตัวเองไม่ได้ดูดีมีฐานนะชาตตะกูลขึ้นมาเลยของแจกก็คือของแจกเนี่ยลุ้มกันอีกโอ้โหเด็ดจริงๆกี่คนลุ้มวะน่ะเป็น10เลยนะน่ะลุ้มตัวเดียวโอ้ยอีบอนเอ็นชูชัยบอสอะปิงฮาเคโกโร่อมเกะบอจการ์เดียนเรดฮะโอชมิอันอังมาเดอร์สังเดสระบบนี้น่าจะเป็นระบบเหมือนคล้ายๆเหมือนเรดโหมดในนี่ป่ะในล็อกฮอลิซันอะอารมณ์นั้นแหละเคยว่ามันเป็นบอสพิเศษอะไรอย่างเงี้ยบอสพิเศษโหมดยังลือครับยังลือครับอินเตอร์จะเข้ามาเองยังลือครับจะยังลือจ้าอดใจรอกันไปก่อนเจ๊กับมากี้ก็ไม่รู้เหมือนกันตอนนี้ที่เราทำงานบริษัทก็ตามพี่นี่มันตีเล็กหรือลูกกาดนะครับมันโหดเฮ้ยแต่เหมือนในมาสเตอร์ฮันเตอร์มากเลยตัวเนี้ยใช่ตีเล็กเหมือนลูกกาดอารมณ์นั้นแหละอีโคเดียนนุ่มสระตรีนุนยอลเซก้าเทลคัสมมีม้าด้วยม้าไฟว้าวจูเบียนล์ฮัมบอนทุลลาบอสเซแล้วก็มีสามารถใช้กับดักคล้ายๆกับเกมพวกมาบิฮีโร่หรือว่าวินิตัสเองนะคะที่แบบเอาไปล็อกบอสมาสเตอร์ล็อกบอสล็อกมอนเตอร์ได้มาสเตอร์ฮันเตอร์ทำได้ไหมได้แล้วก็คือถ้าเป็นภาคอื่นเนี่ยได้แต่ภาคคอนเทนต์ไม่ได้เพราะมันไม่มีระบบนี้ระบบนี้มันมาทีหลังระบบจับล็อกเป็นหลักตัดขาดเนาะอันนี้ไม่แน่ใจว่าขาดเปล่านะของเกมนี้ไม่น่าขาดหางน่าจะแบบนี่คืออะไรเอ่ยเยตีเหรอนี่คือบอสต่างๆที่จะเจอในเกมบอสต่างๆที่จะเจอทั้งหมดโอ้ยมีแบบนี้ด้วยมีแบบสตินักวิทยาศาสตร์สติเฟื่องลูเทรันวังอีจำดินมุดมุลโอรนังกิรันเจกัมกาจีคืออดตันดันเจียนเขาบอกว่าสามารถดัดแปลงได้เรื่อยๆหรือว่ายังไงมีการดัดแปลงได้เรื่อยๆซีนิเมติกดันเจียนคือดันเจียนเนี่ยมีแบบความเป็นแอนิเมชันของการเปิดตัวอะไรเงี้ยด้วยแอนิเมชันที่เห็นตอนนี้ได้ถึงเดโบ3นี่บอสด่านทะเลทรายใช่ไหมพิโรโซ여러분은아크에한발짝도다가갈수있을것입니다ลังไต่บันไดขึ้นบันไดไม่ทันโดนเผาอย่างเงี้ยดูดันเจียนแบบอลังการงานสร้างมากมันจะมีเกมแบบนี้ที่เราเล่นจริงจริงในอนาคตหรอฉันรู้สึกว่ามันดูโอเวอร์โอดายมากเลยนะอ๋อคือแต่ละบอสแต่ตัวก็จะมีเทคนิคการต่อสู้ที่ไม่เหมือนกันอีกถูกต้องผู้เล่นก็จะเป็นต้องใช้เทคนิคต่างๆเลยนะเออน่าสนใจจังเลยดูบอสแต่ละตัวแบบนะบอกว่าเลยครับยังไม่เอาเข้าใจเย็นๆ โอ้ยอย่าเพิ่งโดดสลบครับพี่น้องเอาเข้าเมื่อไหร่ได้เห็นแน่นอนเอาบอกแค่นี้โอเคปะเข้าเมื่อไหร่เราเห็นแน่นอนเห็นแน่นอนฮะโอ้มันปล่อยน้ำมาให้ตกเลยนะใช่เดี๋ยวเราจะมีคลิปปิดท้ายด้วยนะเชื่อว่าอีกมีคลิปปิดท้ายที่หลายคนเนี่ยเมื่อไหร่จะได้เล่นเกมนี้ครับพี่เดี๋ยวก็มาดูกันเป็นเกมอะไรนะอันนี้คือเกม Lost Art 1เกม MMORPG ที่หลายคนแบบเกมเมื่อรอคอยเยอะมากอ่ะใช่แล้วก็คาดหวังว่าเกมนี้คือต้องบอกให้ความสนใจกันเยอะมากใช่ค่ะต้องบอกว่าไม่ใช่รอคอยต้องบอกให้ความสนใจเยอะมากในปีนี้นะในปีนี้จากงาน G-Star 2014ใช่ตอนที่ผมไปดูก็อีกคลิปนี้แหละจริงๆปัญหาที่ว่าไม่ทำเป็นเซิร์ฟเวอร์ทั่วโลกมันก็มีเหตุผลของเขาอยู่นะต้องเข้าใจเขาเหมือนกันBall RPG fan
มาถึงคลิปสุดท้ายของวันนี้กันแล้วค่ะเป็นคลิปที่เชื่อว่าหลายคนก็คงน่าจะรอเกมนี้อยู่เหมือนกันรอเกมนี้อยู่อ่ะคือโลโก้จีนอีกแล้วแต่ไม่ใช่แค่โลโก้ไม่ใช่แค่โลโก้จีนเท่านั้นนะสิแคปคอมอีกต่างหากเฮ้ยแคปคอมเอาละสิชัดเลยครับก่อนหน้านั้นเราเล่น Monster Hunter Frontier ไปใช่ไหมใช่อันนี้คือเบนช์มาร์กนะเบนช์มาร์กของเกมนี้อันนี้คือเป็น Monster Hunter Online นะครับผมซึ่งเป็นการให้ความร่วมมือกันระหว่าง Capcom กับ Tencent นะฮะใช่ค่ะเปิดให้บริการเฉพาะ Engine เขาเปิดให้บริการเฉพาะที่ประเทศจีนเท่านั้นในตอนนี้นะแต่ว่ายังไม่เปิดนะยังไม่เปิดปีหน้าปีหน้าเกมนี้ใช้ Engine Cry Engine นะฮะในการเค้าเรียกว่าในการพัฒนานะครับผมก็ทำให้ภาพเกมเนี่ยดูมีเค้าเรียกว่ามีแสงมีเงาที่ชัดเจนมากขึ้นแล้วก็มีแล้วนี่คือแล้วนี่คือ Monster Hunter แบบเวอร์ชัน HD ของแท้และแน่นอนใช่ ในเบนมาร์กตัวนี้เห็นสังเกตด้านขวาซ้ายล่างนี่ฮะเขาเขียนเป็น i7 4700K พร้อมกับใช้การ์ดจอรุ่น GTX 980น่ารักเนาะแมวแมวใช่ใช่เผ่าพันธุ์เฟลินแต่ว่าบางคนถามว่าแล้วเบนมาร์กตอนนี้ปล่อยให้ดาวน์โหลดหรือยังซึ่งทางแคทคอมเนี่ยเขาก็บอกว่าเร็วๆนี้ได้เล่นได้แบบไม่ใช่เล่นจะปล่อยให้ดาวน์โหลดแล้วก็ให้ไปเทสคอมพิวเตอร์ของคุณว่าสามารถเล่นเกม Monster Hunter Online ได้หรือเปล่าค่ะต้องกราฟิกต่ำๆไม่ต้องเสียใจนะผมว่ามันมีให้เล่นอยู่แล้วล่ะใช่ใช่อดใจรอไปหน่อยต้องดูนะอันนี้แค่ดูตัวอย่างเฉยๆนะฮะแต่ดูภาพแล้วสวยนะมาถึงก็นะพวกเวเซลล็อปมาเลยทีเดียวลักเตอร์ไล่กัดพวกไอ้นี่ชื่ออะไรตัวนี้จับใหญ่โจรโอ้โหน้ำเป็นน้ำจริงใช่อ่ะสวยแล้วสิรอแค่ตัวเดียวลุงสลัดโถน่าสงสารจังเลยน่าสงสารจังปกติอยู่แล้วครับตัวเผ่าพันธุ์นี้แม่งชอบลุงอยู่แล้วเป็นปกติแต่ตัวนี้สิไม่ธรรมดาทีเร็กซ์ไทเกร็กโอ้โหเงามากอ่ะเกล็ดเงามากมากไทเกร็กฮะตีเล็กนั่นเองนะฮะมีคนบอกว่าย่าน้อยไม่ผ่านซึ่งเจ้าตัวนี้ก็คือโผล่อยู่ในภาคฟอนเทียร์กันภาคสองฟอนเทียร์ก็โผล่ครับอันนี้โปรฮะโปรเฮนิตอตัวนี้ก็มีเหมือนกันน่าจะเป็นตัวนี้น่าจะเป็นมอนสเตอร์ตัวใหม่มอนสเตอร์ตัวใหม่นะดูก่อนว่าใช่เปล่าน่าจะใช่อ่ะมอนสเตอร์ตัวใหม่ไม่น่าโผล่ในโผล่ฟอนเทียร์ไม่โผล่ครับอันนี้ตัวใหม่เลยเป็นในป่องป่ะใช่ใช่ฟุตฮันเตอร์มันเท่จริงอันนี้คือ Master Hunter Online ค่ะปิดท้ายรายการประจำวันนี้นั่นเองกับพวกเรา2คนค่ะจริงนะนั่นมากี่นี่กี่ครับผมก็สำหรับนะครับวันนี้เนี่ยก็เทปแรกนี่นานนะนานมากอาจจะเพราะว่ามันมีข้อมูลจากคอนโซลที่เขาปล่อยออกมาจริงๆเดี๋ยวผมนับก่อนกี่ชั่วโมง4 5 6 7 4ชั่วโมงครับ4ชั่วโมงใช่4ชั่วโมงเรายังรู้สึกว่าคีย์กันมันนะแมงป่องเจ้าแห่งทะเลทรายคูล่าใช่มั้ยเก่าใช่มั้ยตัวนี้เก่าก็จริงๆเทปแรกนี่ก็ต้องบอกว่าทุลักทุเลหน่อยเพราะว่าหลายๆอย่างด้วยกันไหนจะเจ๊จะโดนอะไรนะโดนบูสกรีนตอนแรกแล้วก็รวมไปถึงคอนโซลเนี่ยข่าวเยอะเพียบเลยเกินนะฮะเยอะมากจริงๆนะส่วนใครที่อยากจะตามเขาเรียกว่าอะไรนะเทป
ย้อนหลังเดี๋ยวยังไงก็คงย้อนหลังเดี๋ยวเจเขาจะอัพลง YouTube แล้วก็เข้าไปดูใน My Life ได้นะครับผมแล้วก็อย่าลืมนะครับขอบคุณ112ท่านนะที่เข้ามาดูแล้วก็21 favorite นะครับผมที่เข้ามากดชื่นชมแล้วก็ชอบในไลฟ์สตรีมเทปนี้ด้วยนะครับผมใช่ค่ะรู้สึกว่าเป็นเทปแรกที่แบบประเดิมด้วยเยอะจริงๆเรียกเสียงเรียกอะไรนะเรียกเสียงตอบรับได้ดีนะครับน่ารักมากขอบคุณทุกคนแล้วกันดูดิขอบคุณทุกคนที่ติดตามกันนะคะครับผมก็อย่าลืมนะฮะก็เราจะมีไลฟ์แบบนี้นะครับทุกๆวันอาทิตย์นะครับเวลา 4:00 น.นะครับรวมไปถึง Movie Talk นะครับทุกวันเสาร์นะครับเวลา 5:00 น.นะครับผมใช่ค่ะก็อย่าลืมกันอ๋อตอนนี้สำคัญใครที่อยากจะลุ้นของรางวัลสำหรับในช่วงของ Movie Talkซึ่งก็มีทั้งเสื้อยืดจากบิ๊กซีบิ๊กฮีโร่6 1รางวัลมีโปสเตอร์จากเซล่า5รางวัลแล้วก็โปสการ์ดพระมหาชนก3รางวัลนะครับผมก็สามารถไปตอบคำถามร่วมสนุกกันได้ที่แฟนเพจของ Play Anti ได้เลยนะคะเดี๋ยวจะแปะแฟนเพจให้ใครที่ยังไม่ได้ร่วมสนุกก็สามารถที่ไปร่วมสนุกกันได้ค่ะถูกต้องครับแล้วก็อย่าลืมนะครับอย่าลืมถ้าเกิดว่าอยากจะมาดูไลฟ์สดๆนะครับไม่ว่าจะเป็นไลฟ์ของเกมหรือว่าไลฟ์จะเป็นไลฟ์ Movie Talk เกม Weekend New นะครับก็สามารถกด follow ได้ที่องคามินะครับผมแล้วก็รวมไปถึงนะครับไลฟ์ของผมนะครับมากิน1057นะครับก็จะมีไลฟ์เกมเวทโทเกมรวมไปถึงไลฟ์เกม Monster Hunter Frontier อยู่ในนั้นด้วยนะครับผมคืนนี้ผมไม่น่าจะเข้าไปไลฟ์แหละเพราะว่าน่าจะมีงานพรุ่งนี้ก็ทำงานอยู่ใช่ไหมล่ะใครยังมีงานอยู่เยอะอยู่นะครับผมขอบคุณทุกคนที่ติดตามจริงๆต้องขอบคุณมากมากกันเลยรู้สึกวันนี้รู้สึกดีใจมากที่ยอดคนดูแบบทะลุจริงๆใช่ใช่ตอนแรกคิดกันไปคิดกันมาอยู่เหมือนกันจะทำดีไม่ทำดีวะยี่สิบคนเองรู้สึกแต่พอเห็นตัวเลขก็รู้สึกโอเคดีใจไงเจอกันอีกทีก็อาทิตย์หน้าจริงบอกว่าพวกเราสองคนเนี่ยไม่ได้ซีเรียสเรื่องยอดของคนดูนะแต่คืออยากจะรู้พอมาเห็นยอดแล้วมันเป็นกำลังใจที่ดีขอบคุณทุกคนด้วยละกันค่ะเช่นกันครับผมขอบคุณด้วยนะครับผมก็เดี๋ยวเราเนี่ยก็จะนำเสนอนะครับข่าวสารเกี่ยวกับเกมวงการนะรอบสัปดาห์นะครับไม่ว่าจะเป็นทั้งออฟไลน์และออนไลน์แบบเนี้ยนะครับผมมาให้เราได้ฟังแล้วก็ได้ติดตามข่าวกันนะครับผมอย่าลืมนะครับผมถ้าไม่อยากตกข่าวให้เข้ามาที่เกม VN New นะครับผมโอเคงั้นพวกเราไปกันก่อนละกันเอาไว้เจอกันใหม่ในอาทิตย์หน้าสัปดาห์หน้าครับผมสำหรับวันนี้เราสองคนนะครับขอลาไปก่อนนะครับผมสวัสดีค่ะ